史记平津侯主父列传。丞相公孙弘者，其淄川国薛县人也，字季。少时为薛玉立，有罪，免家贫，牧食海。上年40余，乃学春秋杂说。养后母孝景。建元元年，天子初即位，招贤良文学之士。是时弘年60，征以贤良为博士。使兄奴还报不合上意，上怒，以为不能，弘乃并免归。元光5年，有诏征文学，淄川国父推上公孙弘。弘让谢国人曰：“臣以长息因命，以不能罢归，元更推选。国人故推弘，弘至太常。太常令所征儒士各对策100余人。弘帝居下，册奏天子擢弘对位第一。诏入见，状貌胜利，拜为博士。是时通西南夷道，至郡巴蜀民苦之，诏使弘视之。还奏事，甚毁西南夷无所用，尚不听。弘为人挥其多文，常称以为人主并不广大，人臣并不简洁。弘为不备，食不重肉。后母死，服丧3年。每朝会议，开陈其端，令人主自责，不肯面折廷争。于是天子察其行敦厚，辩论有余，习文法立事，而又愿事以儒术，上大说之。2岁中，至左内史。弘奏事有不可，不停辩之。常与主角都尉及案请监，及案先发之，弘推其后。天子常说，所言皆听，以此日益亲贵。常与公卿约议，至上前，皆备其约以顺上旨。及案庭结弘曰：“其人多诈而无情实，使与臣等见此意，今皆备之，不忠上问弘。”弘谢曰：“夫知臣者以臣为忠，不知臣者以臣为不忠。”上然弘言。左右信臣每毁弘，上议后谕之。元朔3年，张欧冕以弘为御史大夫。是时通西南夷，东至沧海，北驻朔方之郡。弘数谏，以为罢敝中国以奉无用之地，元罢之。于是天子乃使朱买臣等南弘至朔方之变，发10策，弘不得一。弘乃谢曰：“山东鄙人，不知其变若是，元罢西南夷，沧海而专，奉朔方。”上乃许之。即案曰：“弘位在三公，俸禄甚多，然为不备，此诈也。”上问弘，弘谢曰：“有之。夫九卿与臣善者无过案，然今日庭结弘，臣忠弘之病。夫以三公位不备，臣是诈狱，以吊民。且臣闻管仲相齐，有3规，耻拟于君，桓公以罢，亦上谏于君。晏婴相景公，食不重肉，切不依私，其国亦治，此下比于民。今臣弘位为御史大夫，而位不备，自久。卿以下至于小利，无差，臣如即案言。且无及案中，陛下安得闻此言？”天子以为谦让，欲议后之。卒以弘为丞相，封平津侯。弘为人义济，外宽内深。诸常与弘有阙者，虽享与善，应报其祸。杀主父偃，喜动。众疏于胶西，皆弘之利也。食一肉脱粟之饭，故人所善宾客，养衣食，弘俸禄皆以给之，家无所余。是亦以此贤之。淮南、衡山谋反，致党羽方疾。弘病甚，自以为无功而封，位至丞相，以左民主田，辅国家，使人由臣子之道。今诸侯有叛逆之计，此皆宰相奉职不称，恐妾病死，无以塞，则乃上书曰：“臣闻天下之通道5，所以行之者3，曰君臣、父子、兄弟、夫妇、常。又之序，此5者天下之通道也。赤、仁、勇、
此三者天下之通德，所以行之者也。故曰：力行近乎仁，好问近乎智，知耻近乎勇。知此三者，则之所以自治，之所以自治，然后之所以治人。天下未有不能自治而能治人者也，此百世不易之道也。今陛下公行大孝，见三王，见周道，兼文武，立贤与禄，量能授官。今陈洪罢奴之职，无汗马之劳。陛下过亦着陈洪卒武之中，封为列侯，至位三公。陈洪行能不足以称，素有负心之病。恐先狗马田沟壑，终无以报德赛则。元归侯应，起骸骨，避贤者禄。天子报曰：古者上有功，又有德，守臣上文，遭遇幼武，未有一此者也。朕素习庶己，或臣尊位，惧不能宁，为所与共位治者，君宜知之。盖君子善善恶恶，君若谨行，常在正宫。君不信离双禄之病，何样不已？乃上书归侯，其骸骨，是张正之不得也。今事少监，君其审思虑，益精神，辅以医药。因赐告牛酒杂帛，居数月，并有抽逝世。元寿2年，弘病，竟以沉香中。子杜嗣为平津侯。杜为山阳太守10余岁，作法师侯。主父衍者，其临淄人也。学长短纵横之术，晚乃学艺，春秋百家言。由其诸身兼，莫能后遇也。其诸儒生相与排并，不容于其。家贫，贾代无所得，乃北游燕、赵、中山，皆莫能后遇，未克甚困。孝武元光元年中，以为诸侯莫足游者，乃西入关见魏将军。魏将军数言上，上不召。资用乏，留久，诸公宾客多厌之，乃上书阙下。朝奏，穆召入见。所言9事，其8事为律令，1事剑伐匈奴。其辞曰：臣闻民主不恶切剑以博官，忠臣不敢避重诛以执剑，是故事无一策而公流万世。今臣不敢引忠必死以效于计，原陛下信赦而少察之。司马法曰：国虽大，好战必亡；天下虽平，望战必为。天下既平，天子大凯。春搜秋险，诸侯春振旅，秋治兵，所以不忘战也。且夫怒者逆德也，兵者凶器也，争者莫节也。古之人君一怒必服尸流血，故慎王重刑之。夫勿战胜穷武士者，未有不悔者也。昔秦皇帝任战胜之威，蚕食天下，并吞战国，海内为一，攻其3代。勿胜不休，欲攻匈奴，李斯谏曰：不可。夫匈奴无城郭之居，尾击之守，迁徙鸟聚，难得而治也。亲兵深入，粮食必绝，种粮以行，众不及事。得其地不足以为利也，欲其民不可易而守也。胜必杀之，非民父母也。弥必中国，快兴匈奴，非常策也。秦皇帝不听，遂使蒙恬将兵攻胡，辟得千里，以和魏晋。得故则鲁，不生无故。然后发天下丁难以守北河。报兵漏失10有余年，死者不可胜数，终不能于河而备。是岂人众不足，兵革不备哉？其事不可也。又使天下非除晚粟，起于黄侯、狼邪赴海之郡，转输北河，律30中而治一。10. 男子及根不足于粮饷，女子纺机不足于帷幕。百姓靡蔽，孤寡老弱不能相养，道路死者相望，盖天下始叛秦也。及至高皇帝定天下，略得于边，闻匈奴聚于代谷之外而欲击之。欲使臣进谏曰：不可。
夫匈奴之幸，受惧而鸟散，从之如薄饮。今以陛下甚得攻匈奴，臣妾为之。高帝不听，遂北至于代谷，果有平陈之为。高皇帝盖悔之甚，乃使刘敬往结和亲之曰：然。后天下望干戈之势，故兵法曰：兴师10万，日费千金。夫秦长击众暴兵数10万人，虽有负军杀江西鲁丹虞之功，亦是足以结怨深仇，不足以偿天下之费。夫上须服库，下必百姓，甘心于外国，非玩事也。夫匈奴难得而治，非一事也。行道轻屈，所以为业也。天性固然，上及于下殷周，故服成都，禽兽畜之，不属为人。夫上不关于下殷周之统，而下进士之师，此臣之所大忧，百姓之所疾苦也。且夫兵久则变身，事苦则虑易，乃使边境之民必弥愁苦而有离心，将利相疑而外事，故魏佗、章邯得以成其私也。夫秦政之所以不行者，全分乎二子，此得失之效也。故周书曰：安危在出令，存亡在所用。元陛下详察之，少加议而熟虑焉。是时赵人徐乐，其人言安据尚书言事务，各一事。徐乐曰：臣闻天下之患在于土崩，不在于瓦解，古今异也。何谓土崩？秦之末世事也。臣舍无千乘之尊，耻土之地，身非王公大人民族之后，无相屈之欲，非有孔、墨、岑子之贤。陶朱、伊顿之父也，然其穷相，愤极经，偏袒大乎而天下从风，此其故何也？由民困而主不恤，下怨而上不知，俗以乱而政不修，此三者陈涉之所以为兹也。是之谓土崩。故曰天下之患在于土崩。何谓瓦解？吴、楚、齐、赵之兵事也。七国谋为大逆，号皆称万乘之军，带甲数10万，威足以严其境内，才足以劝其市民，然不能息壤尺寸之地而生。为秦于中原者，此其故何也？非权轻于匹夫而兵弱于陈涉也。当世之时，先帝之德则位衰而安土乐俗之民众，故诸侯无境外之助，此之谓瓦解。故曰天下之患不在瓦解。由是观之，天下诚有土崩之势，虽不依穷楚之势或守恶而为海内，陈涉是也。况三晋之君或存乎？天下虽未有大治也，臣能无土崩之势；虽有强国进兵不得炫种而身为秦矣。吴、楚、齐、赵是也。况群臣百姓能为乱乎哉？此二体者，安危之民要也，贤主所留意而生。察也。兼者关东五谷不登，年岁未富，民多穷困，众之以边境之事，推数巡里而观之，则民且有不安其处者矣。不安故易动，易动者土崩之势也。故贤主独观万化之源，明于安危之基，修之庙堂之上，而消未行之患。其要，其使天下无土崩之势而已矣。故虽有强国进兵，陛下主走兽，射飞鸟，鸿游雁之诱，迎纵自之官，及驰骋之乐，自若也。今时丝竹之声不绝于耳，帷帐之丝排忧诸儒之效不乏于前，而天下无素忧。民何必汤武？俗何必成康？虽然，臣妾以为陛下天然之圣，宽仁之资，而臣以天下为物，则汤武之名不难谋，而成康之俗可复兴也。此二体者立，然后处尊安之时，扬名广誉于当世，清天下而服四夷，于恩夷得位数世龙，南面复以赦媚而依王公，此陛下之所服也。臣闻屠王
不成，其必足以安。安则陛下何求而不得？何畏而不成？何争而不服乎哉？延安上书曰：臣闻周有天下，其治300余岁，臣康其隆也，行错40余年而不用，及其衰也，亦300余岁，故武伯更起。武伯者，常佐天子兴利除害，诛暴尽邪，匡正海内，以尊天子。武伯既没，贤圣莫恤，天子孤弱，号令不行。诸侯自行，强凌弱，众暴寡，田常篡齐。六亲分晋，并为战国，此民之始苦也。于是强国务攻，弱国备守，何从连横，驰车疾？故借纣生己师，民无所告诉。及至秦王，蚕食天下，并吞战国，称号曰皇帝，主海内之政，坏诸侯之臣，削其兵，助以为中具，是不复用。源远离民的免于战国，逢明天子，人人自以为根深，相使秦，缓其刑罚，薄赋敛，审纣义，贵人义，见权力，上独厚，下智巧，变风易俗，化于海内，则世事必安矣。秦不行事风而其故俗，为智巧权力者进，笃厚忠信者退，法严正峻，谄谀者众，日闻其美，益广心意。欲四威海外，乃使蒙恬将兵以北攻胡，辟得晋境，数于北河，飞除宛宿以随其后。又使魏屠睢将楼船之势南攻百越，使坚路凿渠运粮，深入越人遁逃。旷日持久，粮食绝乏，越人击之，秦兵大败。秦乃使魏佗将卒以数月。当是时，秦或北构于胡，南挂于越，宿兵无用之地，进而不得退。行10余年，丁南被甲。丁女转书，苦不聊生，自今于道数，死者相望。及秦皇帝崩，天下大叛。陈胜、吴广举陈、武陈、张耳举赵、项梁举吴、田丹举齐、景居举尹、周氏举魏、韩广举燕、穷山。通古豪士并起，不可胜载也。然皆非公侯之后，非长官之力也。无尺寸之事，岂驴象？杖及金，应时而皆动，不谋而俱起，不约而同会，攘长的进，至于霸王，实教使然也。秦贵为天子，富有天下，灭世绝嗣者，穷兵之祸也。故周师之弱，秦师之强，不变之患也。今欲招南夷，朝夜郎，将羌伯，略魏州，建城邑，深入匈奴，凡其龙城，邑者美之。此人臣之利也，非天下之长策也。今中国无苟废之经，而外累于远方之辈，靡蔽国家，非所以子民也。行无穷之欲，甘心快意，结怨于匈奴，非所以安边也。或结而不解，兵休而复起，近者愁苦，远者惊骇，非所以持久也。今天下断甲抵剑，桥舰类弦，转输运粮，为建修时，此天下之所共忧也。夫兵久而变起，事繁而虑深。今外郡之地或几千里，列城数十，行数攘至，旁胁诸侯，非公事之利也。上观其境之所以亡者，公事卑消。六亲大胜也，下观秦之所以灭者，严法克身，欲大无穷也。今郡守之权，非特六亲之众也，得几千里，非特驴象之资也，甲兵器械，非特及金之用也，以遭万世之变，则不可称惠也。书奏天子，天子召见3人，谓曰：公等皆安在？何相见之晚也？于是上乃拜主。复衍、徐乐、延安卫郎中。数见尚书言事，召拜衍卫业者，迁为中大夫，1岁中4千。衍说上曰：古者诸侯不过100里，强弱之行易至。今诸侯或连城数十，地方千里，
缓则骄奢意为淫乱，急则阻其强而何从以逆京师？今以法割削之，则逆结盟起，前日朝错事也。今诸侯子弟或10数，而是4代立，余虽骨肉，无尺寸的风，则人孝之道不宣。原陛下令诸侯的推恩分子弟，以弟侯之。彼人人喜的所缘，上以得失，十分其国，不消而稍弱矣。于是上从其计。又说上曰：茂陵出力，天下豪杰并肩之家，乱众之民，皆可喜茂陵，内食京师，外销奸猾，此所谓不诛而害除。上又从其计。尊立为皇后，即发燕王定国因事，盖衍有功焉。大臣皆为其口，录一类千金。人或说衍曰：太衡以主父曰：臣解法游学40余年，生不得遂，亲不以为子。昆弟不收，宾客弃我，我日久矣。且丈夫生不武鼎时，死即武鼎烹耳。吾日暮途远，故道行报失之。衍甚言朔方的肥饶，外祖和，蒙恬臣之以逐匈奴，内省转书数曹，广中国，灭胡之本也。上览其说，下公轻易，皆言不辩。公孙弘曰：秦时常发30万众驻北河、中部，可救，以而弃之。主父衍甚言其辩，上竟用主父计，立朔方郡。元朔2年，主父言其王内营一行辟，上拜主父为其相。至齐，便召昆弟宾客，散伍。百金与之，述之曰：使吾平时，昆弟不我衣食，宾客不我内门，今吾相齐，诸君迎我，或千里。吾与诸君决矣，无复入衍之门。乃使人以王与解监视动王，王以为终不得脱。罪，恐笑燕王论死，乃自杀。有司以闻。主父使卫不衣食，常游燕、赵及其贵，发燕事。赵王恐其为国患，欲上书言其因。是谓衍居中，不敢发。即为其相，出关，即使人上书，告言主父衍受诸侯金，以故诸侯子弟多以得封者。及其王自杀，上闻大怒，以为主父劫其王令自杀，乃征下立志。主父服受诸侯金，实不劫王令自杀。上欲误诛，是时公孙弘为御史大夫，乃言曰：其王自杀无后，国除魏郡，入汉，主父衍本首恶，陛下不诛主父衍，无以谢天下。乃遂卒。主父衍。主父方贵姓时，宾客以千数，及其卒死，无一人收者，唯独小孔车收葬之。天子后闻之，以为孔车长者也。太史公曰：公孙弘行义虽修，然亦欲时。汉兴80余年矣，上方乡文学，昭俊逸，以广儒墨，弘为举首。主父衍当路，诸公皆誉之，即明拜深诛，是真言其恶。悲夫！太皇太后诏大司徒大司空，盖闻治国之道，富民未始，富民之要，在于节俭。孝。今曰安上治民，莫善于礼。礼与奢也宁俭。习者管仲相齐桓，霸诸侯，有九合一匡之功，而仲尼谓之不知礼，以其奢太耻拟于君故也。夏禹卑公事，恶衣服，后甚不循。由此言之，治之甚也，德优矣，莫高于俭。俭化俗民，则尊卑之序的，而骨肉之恩亲，争讼之原习，斯乃加给人族，行错之本也歟。可不恶哉？夫三公者，百僚之律，万民之表也。未有数之表而得趋隐者也。孔子不云乎？子律而正，孰敢不正？举善而骄不能则劝。为汉兴以来，古公宰臣身行简约，轻财重义，教然者民，未有弱故。
丞相平津侯公孙弘者也。位在丞相而位不备，托宿之犯不过一肉，故人所善宾客皆分，俸禄以给之，无有所余。城内自克约而外从之，即按节之，乃闻于朝，此可谓简于制度，而可施行者也。得优则行，否则止。与内奢泰而外为鬼服以吊虚誉者疏科，以并起骸骨。孝武皇帝即制曰：赏有功有德，善善恶恶，均宜知之。其审思虑，存精神，辅以医药。赐告治病，牛酒杂帛。居数月，有抽逝世。至元寿2年，竟以善终于乡尉。夫之臣莫若君，此其孝也。弘子度4绝，后为山阳太守，作法师侯。夫表德彰义，所以律俗立化，圣王之治，不义之道也。其次，弘后子孙之次当为后者爵关内侯，10邑300户，征议公车，上明尚书，朕亲临拜焉。班固称曰：公孙弘博士，而宽皆以弘见之意困于燕阙，远击杨史之间，非欲其实，焉能至此谓乎？是时汉兴60余载，海内易安，府库充实，而肆夷卫兵，制度多阙。上方欲用文武，求之如伏击，使以仆轮营眉生，见主父而叹息。群臣慕相，一人并出。博士仕于厨木，弘扬着于甲戍，卫清愤于奴仆，日低出于将虏，私议囊石板筑贩牛之棚。以汉之得人，余资未甚。如雅则公孙弘，懂仲舒，而宽；笃行则实践，时庆，执职则及案；博士推贤则韩安国，正当时；定令则赵宇、张汤；文章则司马迁、相如、华稽；则东方朔、梅高；应对则严著、朱买臣；立数则唐兜、落下弘；协律则李延年；运筹则桑弘羊；奉使则张骞、苏武；将帅则卫青；或去病，授仪则霍光。今日低，其余不可胜。即是以新造功业，制度遗文，后世莫及。孝宣陈统，纂修弘业，亦讲论六，招选茂义，而萧望之、梁丘壑、夏侯胜、韦玄成、严彭祖、尹更始以如数晋、刘向、王以文彰显。江襄则张安世、赵充国、魏相、丙吉、于定国、杜延年；至明则黄霸、王臣、公遂、郑弘、邵信成、韩延寿、尹温归、赵广汉之属，皆有功积建数余后，类其名臣矣。其次也。所引述赞，平津巨儒，晚年始愈，外事宽简，内怀极度，宠被荣爵，深受肺腑。主父推恩，官时涉度，生15鼎，死非10度。史记南越列传。南越王魏佗者，真定人也，姓赵氏。秦时以并天下，略定阳越，至桂林、南海、象郡，以哲喜民，与越杂处13岁。佗秦时用为南海龙川令。至2世时，南海未任萧并。且4赵龙川令赵佗语曰：文陈胜等作乱，秦魏无道，天下苦之。项羽、刘季、陈胜、吴广等州郡各共兴军聚众，虎争天下，中国扰乱，魏之所安。豪杰叛秦相立。南海僻远，无恐道兵侵得至此，吴欲兴兵绝兴道，自备待诸侯变，会并胜，且番于富山险，阻南海，东西数千里，颇有中国人相辅，此亦一州之主也，可以立国。郡中常立无足与言者，故赵公告之，即被佗书行南海卫士。萧死，佗即移袭告横浦、阳山、黄溪关，曰：道兵且至，即绝道拒兵自守，应稍以法诛秦所至常例，以其党为甲首。秦已破灭，
佗即并桂林、象郡，自立为南越武王。高帝以定天下，为中国劳苦，故谥佗伏诛。汉11年，遣陆贾因立佗为南越王，与剖伏通使，合及100越，无为南边患害，与长沙接近。高后时，有司请进南越官事铁器。佗曰：高帝立我，通使务，今高后听谗臣，别亦蛮夷，隔绝器物，此必长沙王计也。欲以中国即灭南越而并忘之，自谓功也。余是佗乃自尊号为南越武帝，发兵攻长沙边邑，败数县而去焉。高后遣将军隆虑侯往击之，会蜀师，士卒大溢，兵不能逾领。遂于高后崩，即罢兵。佗因此以兵威边，财物。路以闽越、西欧、洛、亦属焉，东西10000余里。乃乘黄屋左道，称制，与中国谋。及孝文帝元年，出政府天下，使告诸侯4夷从代来即位邑，欲甚得焉。乃为佗亲重。在真定，置守邑，岁时奉祀。赵其从昆帝，尊官后赐宠之。赵丞相陈平等举可使南越者。平言好治陆贾，先帝时习使南越，乃赵贾以为太中大夫，往使。因让佗自立为帝，曾无一介之使报者。陆贾至南越，王甚恐，谓书谢，称曰：蛮夷大长老夫陈佗，前日高后隔邑南越，窃夷长沙王谗臣，又谣闻高后尽诛佗宗族，绝烧先人冢，以故自弃，犯长沙边境。且南方卑湿，蛮夷中间，其东闽越千人众号称王，其西欧洛裸国亦称王。老臣望窃帝号，聊以自娱，岂敢以闻天王哉？乃顿首谢，原常尉藩臣，奉贡职。于是乃下令国中曰：吾闻两雄不俱力，两贤不并事。皇帝贤天子也。自今以后，去帝至黄屋。左道，陆贾还报孝文帝大说，遂至孝景时，称臣，使人朝请。然南越其居国妾如故，号名，其使天子，称王朝命如诸侯。至建元4年卒，佗孙胡为南越王。此时闽越王引兴兵及南越边邑，胡使人上书曰：两越俱未藩臣，吾得善兴兵相攻击。今闽越兴兵侵臣，臣不敢兴兵，为天子召之。于是天子多南越邑，守职曰：为兴师，遣2将军往讨闽越。兵未逾岭，闽越王帝于善沙引以降，于是罢兵。天子使庄助往遇邑南越王，胡顿首曰：天子乃为臣兴兵讨闽越，死无以报德。遣太子因其入宿卫。谓助曰：国兴被寇，使者行矣。胡方日夜庄入见天子。助去后，其大臣见胡曰：汉兴兵诸尹，一行以惊动南越。且先王习言，是天子其无失礼，要之不可以说好与入见。入见则不得复归，亡国之事也。于是胡称病，进不入见。后时余岁，胡时病甚，太子因其请归。胡薨，是谓文王。因其代立，即葬其先武帝玺。因其入宿卫在长安时，娶邯郸辽氏女，生子兴。即位，上书请立辽氏女为后，兴为嗣。汉数使使者封御因其，因其上乐善杀生字据。入见要用汉法，比内诸侯，故称病，遂不入见。遣子赐公入宿卫。因其薨，是谓明王。太子兴代立，其母为太后。太后自谓为因其姬时，常与霸陵人安国少季通。及因其薨后，元鼎4年，汉使安国少季往遇王，王太后已入朝，比内诸侯，令卞氏见大夫中军。
等宣其辞，勇士魏臣等抚其缺，为陆伯多将兵屯贵阳，待使者。王年少，太后中国人也，常与安国少计通，其使父私焉。国人颇知之，多不负太后。太后恐乱起，意欲遗憾，微数劝王及群臣求内属。即因使者上书，请比内诸侯3岁一朝，除边关。于是天子许之，赐其丞相吕家营印及内史、中尉、太傅印余的自治，除其故情一行，用汉法。比内诸侯使者皆留田辅之。王太后敕制行装重机，未入朝具。其乡吕家年长矣，乡3王，宗族官士未常立者70余人，男敬上王女，女敬嫁王子。兄弟宗室及苍梧秦王有连。其居国中甚重，悦人信之，多为耳目者，得众心悦于王。王之上书，数见指王弗听。有叛心，数称并不见汉使者。使者皆住一家，是未能诛。王太后亦恐家等先事发，乃置酒借汉使者权，谋诛家等。使者皆东乡，太后南乡，王北乡，乡家大臣皆西乡，是作饮。家弟未将卒居宫外。酒行，太后谓家曰：南越内属，国之利也，而乡君苦不便者，何也？以激怒使者。使者狐疑相仗，遂莫敢发。家见耳目非是，即起而出。太后怒，欲冲家以矛，王止太后。家遂出，分其地，兵就舍，称病，不肯见王及使者，乃因与大臣作乱。王素无意诛家，家知之，已故数月，不发。太后有淫行，国人不服，欲独诛家等，力诱不能。天子闻家不听王太后若孤不能治，使者妾无决。又以为王太后以负汉，独吕家未乱，不足以兴兵，欲使庄参以2000人往使。参曰：以好往，数人足矣。勿往，2000人无足以为也。辞不可，天子罢参也。甲壮士故冀北乡韩千秋愤曰：以区之月，又有王太后因独乡吕家未害，原的勇士200人，必斩家以报。于是天子遣千秋与王太后弟辽乐将2000人往，入越境。吕家等乃遂返，下令国中曰：王年少，太后中国人也，又与使者乱，专欲内属，竟持先望宝器入献天子以自媚，多从人。行至长安，鲁卖以为同仆，取自托一时之力，无故赵氏社稷，为万世虑计之意。乃与其弟将卒攻杀王太后及汉使者，遣人告苍梧秦王及其诸郡县，立明王长南越妻子沭阳。侯建德为王，而韩千秋兵入，破数小邑。其后越直开道给时，未至番于40里，越以兵及千秋等，遂灭之。使人韩封汉使者节制塞上，好为慢辞谢罪，发兵守要害出。于是天子曰：韩千秋虽无成功，亦均封之官，封其子延年为陈安侯。辽乐其姐为王太后，守原属汉，封其子广德为龙亢侯。乃下赦曰：天子为诸侯立政，积臣不讨贼。今吕家、建德等反，自立晏如，令罪人及江淮以南楼船10万师往讨之。元鼎5年秋，魏陆伯多为伏波将军，出贵阳，下惠水，主角都尉杨仆为楼船将军，出豫章，下衡浦，故归义越侯2人为歌船，下历将军，出零陵，或下澧水，或抵苍梧。使池邑侯因巴蜀罪人，发夜郎兵，下臧柯江，咸会番禺。元鼎6年冬，楼船将军将金卒先县巡闪，破石门，
的越船速，因推而前，错越峰，以数万人待伏波。伏波将军将罪人道远会其后，与楼船会乃有1000余人，遂俱进。楼船居前，至番禺，见得家皆城守。楼船自责变处，居东南面，伏波居西北面。会幕，楼船攻败越人，纵火烧城。越素闻伏波名，日暮，不知其兵多少。伏波乃为营，遣使者招降者，赐印，复纵令相招。楼船立功烧敌，反驱而入伏波营中。离旦，城中皆降伏波。吕嘉见得一夜与其属数百人亡入海，以船西去。伏波又因问所得将者贵人，以知吕嘉所知，遣人追之，以其故校尉司马苏弘的建德封为海长侯，越郎都矶的嘉封为临蔡侯。苍梧王赵光者，越王同姓，闻汉兵至，及越皆阳令定自定属汉。越桂林监居翁玉瓯，落属汉，皆得魏侯。歌传下吏将军兵及池邑侯所发夜郎兵未下，南越已平矣。遂为9郡。伏波将军一封。楼船将军兵以县监为江梁侯。自魏陀出王后，5世93岁而国王焉。太史公曰：魏陀之王，本由人萧，遭汉初定，列为诸侯。龙律离失邑，陀得以一交。欧洛相攻，南越动摇。汉兵临近，因其入朝。其后亡国，征自辽女，吕家小中，令陀无后。楼船从豫，待奥失获，伏波困穷，至律越直，因祸未服。成败之转，譬若鸠末。所引数赞，中原路走，群雄莫至。汉室西趋，越权难易。陆贾逞说，为他去地。涝后内朝，吕家郎吏。君臣不协，卒从矫弃。史记东越列传。闽越王吴珠及越东海王姚者，其先皆越王勾践之后也，姓邹氏。秦以并天下，皆废。魏君长以其地位闽中郡。及诸侯叛秦，吴珠、姚虑越归鄱阳令吴芮，所谓鄱君者也。从诸侯灭秦。当世之时，项籍主命，福旺，已故不复处。汉及项籍、吴珠、姚虑越人左。汉5年，复立吴珠为闽越王，王闽中固的都东也。孝惠3年，举高帝10越公，曰：闽君姚公多，其民变富，乃立姚为东海王，都东欧，世俗号为东欧王。后数世，至孝景3年，吴王必反，欲从闽越，闽越未肯行，独东欧从吴。及吴破，东欧受汉构，杀吴王丹徒，以故皆的不诛，归国。吴王子子居王走闽越，愿东欧杀其父，常劝闽越及东欧。至建元3年，闽越发兵为东欧。东欧时进，困，且降，乃使人告急天子。天子问太尉田汾，汾对曰：越人相攻，急，故其长，又数反复，不足以凡中国往救也。自秦时弃服属。于是中大夫庄助诘汾，曰：特患吏弗能救，得弗能复，臣能，何故弃之？且秦举咸阳而弃之，何乃越也？今小国以穷困来告急天子，天子扶正，彼当安所告诉？又何以子万国乎？上曰：太尉，未足与计。吾初即位，不欲出虎符发兵郡国，乃遣庄助以节发兵会稽。会稽太守欲拒，不为发兵，助乃斩一司马，欲一止，遂发兵扶海救东欧。未至，闽越引兵而去。东欧请举国喜中国，乃西举众来，处江淮之间。至建元6年，闽越及南越。南越守天子曰：不敢擅发兵急而以闻。
上遣大行王徽出、豫章、大农韩安国出会稽，皆为将军。兵未于岭，闽越王引发兵拒险，其弟于善乃与乡。宗族谋曰：王以善发兵及南越，不请，故天子兵来诛。今汉兵众强，今急幸甚之。后来益多，终灭国而止。今杀王以谢天子。天子听，罢兵，故益国完；不听，乃力战。不胜，即王入海。皆曰善。即聪杀王，使奉其头至大行。大行曰：所谓来者，诛王。今王头至，谢罪，不战而云，力莫大焉。乃以便宜按兵告大农军，而使奉王头持报天子。赵霸两将兵曰：尹等首恶，独无诸孙纣君丑不与谋焉，乃使郎中将。立丑为越纣王，奉闽越先祭祀。于善以杀尹，威行于国，国民多属，窃自立为王。纣王不能剿其众持政。天子闻之，谓于善不足复兴师，曰：于善数与尹谋乱，而后守诸尹，师得不劳，应立于善为东越王，与纣王并处。至元鼎5年，南越反，东越王于善上书，请以卒8000人从楼船将军及吕家等。兵至，皆扬，以海风波未解，不行，持两端，因使南越。及汉破番禺，不至。是时楼船将军杨仆使上书，原便引兵及东越。上曰：士卒劳倦，不许，罢兵，令诸校屯豫章每领待命。元鼎6年秋，于善闻楼船请诛之，汉兵临近，且往，乃遂反，发兵拒汉道。号将军。邹立等为吞汉将军，入白沙、武陵、梅岭，杀汉3校尉。是时汉使大农张成、固山、周侯齿江屯，弗敢急，却就变处，皆作为诺诛。于善克武帝喜自立，诈其名，谓妄言。天子遣横海将军韩说出据章，扶海从东。方往，楼船将军杨仆出武陵，中尉王温书出梅岭，越侯魏歌船，下赖将军出若协、白沙。元丰元年冬，咸入东越。东越速发兵拒险，使训北将军守武陵，败楼船军数校尉，杀常立。楼船将军律前唐元中谷斩训北将军，未遇而侯，自兵未往。故越衍侯吴阳前在汉，汉使归豫于善，于善弗听。及横海将军先至，越衍侯吴阳矣。其邑700人反，攻越军于汉阳。从建成侯敖与其律，从纣王居谷谋曰：于善首恶，结守吴蜀。今汉兵至，众强，既杀于善，自归诸江，倘信得脱，乃遂拒杀于善，以其众将横海将军，故封纣王居谷为东城侯，万户；封建成侯敖为开陵侯，封越衍侯吴阳为北石侯，封横海将军说为暗道侯，封横海校尉服为辽阴侯。服者，陈阳共王子，故为海长侯，作法师侯。就从军无功，以宗室故侯。诸将皆无成功，莫封。东越将多军，汉兵至，弃其军将，封为无锡侯。于是天子曰：东越辖多祖，闽越汉，数反复，赵军力皆将其民徙处江淮间。东越的岁戌。太史公曰：越虽蛮夷，其先岂常有大功德于民哉？何其久也！历数代常为君王，举见义称伯。然于善治大逆，灭国千众，其先苗裔纣王居谷等由上封为万户侯，由此之越，世为公侯矣。盖与之于列也。所引数赞，勾践之意，是曰无诸。既袭汉宠，实因勤于邹、洛魏信，闽中世居。王尧之力，原处东隅。后嗣不道，自相诛除。
史记朝鲜列传。朝鲜王满者，故燕人也。自史权燕时，常略属征藩。朝鲜魏智利驻张塞，秦灭燕，属辽东外角。汉兴为其远南守，复修辽东固塞，至沛水未界，属燕。燕王卢绾反，入匈奴，满亡命，聚党1000余人，追截蛮夷服而东走出塞，渡沛水，居秦故空地上下张。稍亦属征藩。朝鲜蛮夷及故燕，其亡命者亡之，都望险。会孝会高后时，天下初定，辽东太守及约满卫外臣，保塞外蛮夷，无使道边，诛蛮夷军常欲入见天子，务得禁止。以闻上许之，以故满的兵威财物轻降其旁小邑，征藩临屯皆来服属，方数千里。传子至孙幼渠，所诱汉王人资多，又未常入见。征藩旁众国欲上书见天子，又拥恶不通。元丰2年，汉使设河桥遇幼渠，终不肯奉诏。河去至界上，临沛水，使欲刺杀宋。何者朝鲜必亡长，即渡驰入塞，遂归报天子曰：杀朝鲜将，上谓其名美，即不节。拜何为辽东东部都尉。朝鲜怨何，发兵袭攻杀何。天子目罪人及朝鲜。其秋，遣楼船将军杨仆从其伏渤海，兵5万人，左将军荀至出辽东，讨幼渠。幼渠发兵拒险。左将军促镇多虑辽东兵先纵，败散，多还走，作法斩。楼船将军将其兵7000人先至王险。幼渠城守，窥知楼船军少，即出城击楼船，楼船军败，散走。将军杨仆失其众，遁山中10余日，稍求收散卒，复拒。左将军及朝鲜沛水西军，未能破自前。天子谓两将未有力，乃使魏山因兵威往遇幼渠。幼渠见使者顿首谢，元将孔亮将诈杀臣，今见信节，请伏将。遣太子入谢，献马5000匹，及馈军粮，人众万余，持兵方渡沛水。使者及左将军疑其为变，谓太子以伏将，宜命人无持兵。太子亦疑使者。左将军诈杀之，遂不渡沛水，复引归。山还报天子，天子诛山。左将军破沛水上军，乃前至城下，为其西北。楼船亦往会，居城南。幼渠遂坚守城数月，未能下。左将军宿侍中，信将燕带卒，汉陈胜军多交。楼船将其卒入海，故以多败。王其先与幼渠战，因辱王卒，卒皆恐，将心残，其为幼渠，常持和节。左将军即击之。朝鲜大臣乃因监使人私约将楼船，往来言，尚未肯决。左将军数与楼船齐战，楼船遇，即就其曰不会。左将军亦使人求奸细将下朝鲜，朝鲜不肯，心腹楼船，以故两将不相能。左将军心忆楼船前有失君罪，今与朝鲜私善而又不降，疑其有反计，未敢发。天子曰：将虑不能。遣使魏山欲将幼渠，幼渠遣太子，山时不能专决，与左将军既相恶，促举曰：今两将为臣，又乖异，已故久不决。使济南太守公孙遂往之，有便宜得以从事。遂至，左将军曰：朝鲜当下久矣，不下者有状言楼船数其不会，俱以诉所议告遂。曰：今如此不取，恐为大害，非独楼船，又且与朝鲜共灭吴军，遂亦以为然而已。节召楼船将军入左将军营记事，即命左将军麾下直捕楼船将军，并其军，以报天子。天子诛遂。左将军以并两军，及朝鲜。
朝鲜乡陆人，乡韩英，尼西乡参将军王家相与。谋曰：使欲将楼船，楼船惊直，独左将军并将，战亦急，恐不能与。王又不肯降。因遣陆人皆王将汉。陆人到死。元丰3年夏，尼西乡参乃使人杀朝鲜王右渠来降。王显臣未下，故右渠之大臣陈嗣又反，复攻立。左将军使右渠子长将，乡陆人之子罪告。欲其名，诛陈嗣，以故遂定朝鲜为4郡。封参为华清侯，因为敌居侯，遣为平州侯，常为己侯。遂以父死婆有功，为温阳侯。左将军真治作真功相及，乖纪弃市。楼船将军亦作兵至裂口，当逮左将军，善先纵，失亡多，当诛，孰为庶人。太史公曰：右渠复故，国以绝嗣。涉河乌宫，为兵发守。楼船江峡，极难离救。会失番禺，乃反建夷。寻至真牢，与遂皆诛。两军俱辱，将虑莫侯矣。所引数赞，谓满燕人，朝鲜氏王。王显至都，陆人作相。右渠守岔，涉河上。赵获自私，狐疑二江山，遂伏法，分云无状。史记西南夷列传。西南夷军长以10数，夜郎最大，其西弥末之属以10数，滇最大，自滇以北军长以10数，琼都最大，此皆追节，耕田有异据。其外西自同师以东，北至业余，名为习、昆、明，皆边发，随处迁徙，无长处，无军长，地方可数千里。自习以东北，军长以10数。喜左都最大，自左以东北，军长以10数，牙芒最大。其俗或是住，或以喜，在蜀之西。自牙芒以东北，军长以10数，白马最大，皆低类也。此皆巴蜀西南外蛮夷也。使楚威王时，使将军庄敲将兵巡江上，略巴、黔中以西。庄敲者，故楚庄王苗裔也。敲至滇池，方300里，旁平地，肥饶数千里，以兵威定属楚。欲归报，会秦及夺楚巴。黔中郡道塞不通，因还以其众王颠，便服，从其俗，以长之。秦时长恶略通5尺。道诸此国颇智利焉。10余岁，秦灭。及汉兴，皆弃此国而开蜀故角。巴蜀民或窃出商甲，取其左马、伯铜、牦牛，以此巴蜀应付。建元6年，大行王徽及东越，东越杀王尹以报。徽因兵威使番阳令唐蒙封指小南越。南越时蒙属勾将，蒙问所从来，约到西北臧科，臧科将广数里，出番于城下。蒙归至长安，问属贾人，贾人曰：独属出勾将，多持妾出仕夜郎。夜郎者，临臧科将。将广100余步，足以行船。南越以财物易属夜郎，西至同师，然亦不能成事也。蒙乃上书说上曰：南越望黄屋左道，的东西10000余里，名为外城，10邑州主也。今以长沙、豫、张网，水道多绝，难行。窃闻夜郎所有精兵，可得10余万，浮船臧科江，出其不意，此至越亦其也。臣以汉之强，巴蜀之饶，通夜郎道，为智利益胜。上许之，乃拜蒙为郎中将，将1000人，食众10000余人，从巴蜀凿关入，遂见夜郎侯多同。蒙后赐，欲以威德，曰为智利，使其子为令。夜郎旁小邑皆贪汉增薄，以为汉道险，终不能有也，乃且听蒙。曰：还报，乃以为监卫郡。发巴蜀卒至道，自博道至臧科江。蜀人司马相如亦沿溪以穷。
左可治郡。使相如以郎中将往豫，皆如南夷，未至益都尉10余县，属。当世时，巴蜀4郡通西南夷道，数转相响。数岁，道不通，是罢恶离失死者甚众。西南夷又数反，发兵心急，冒废无功。上患之，使公孙弘往事问焉，还对言其不便。及弘为御史大夫，是时方助朔方以聚合逐胡。弘因属言西南夷害，可且罢，专立事匈奴。上罢西夷，独置南夷夜郎2县一都尉，稍令监卫自保救。及元寿元年，博望侯张骞使大夏来，言居大夏时见蜀部，穷竹杖，使问所从来，曰从东南深毒国，可数千里，的属甲人士。或闻穷西可2千里有深毒国，骞因甚言。大夏在汉西南，牧中国，患匈奴隔其道，乘通蜀深毒国道边境，有利无害。于是天子乃令王然于、伯石昌、吕越人等，使监出西夷西，只求深毒国。至滇王长枪乃留，为求道西10余倍。遂于皆避昆明，莫能通深毒国。滇王与汉使者言曰：汉属与我大，及夜郎侯亦然。以道不通故，各自以为一州。主不知汉广大。使者还，因甚言滇大国，足是倾覆。天子注意焉。及至南越反，上使持邑侯因监卫发南夷兵，且蓝军恐远行。庞国虏其老弱，乃与其众反，杀使者及监卫太守。汉乃发巴蜀罪人常及南越者8校尉及破之。会越已破，汉8校尉不下，即引兵还，行诸投兰。投兰，常隔滇道者也。以平投兰，遂平南夷为臧科郡。夜郎侯使以南越，南越已灭，会还诸反者，夜郎遂入朝。上以为夜郎王。南越破后，及汉诸且兰、穷军，并杀左侯、牙芒皆正恐，请臣致力，乃以穷都尉越。袭郡，左都尉沈黎郡，芒尉汶山郡，广汉西白马尉武都郡。上使王然于以越破及诸南夷兵威风御滇王入朝。滇王者，其众数万人，其旁东北有老晃、弥墨，皆同姓相符，未肯听。老晃、弥墨数侵犯使者力促。元丰2年，天子发巴蜀兵击灭老晃、弥墨，以兵临滇。滇王使首善，以故伏诛。滇王离南西南夷，举国将，请致力入朝。于是以为益州郡，赐滇王王印，复尝其名。西南夷军常以百数，独夜郎，滇受王印。滇小邑，最宠焉。太史公曰：楚之先起有天禄哉？在周魏文王师，封楚。及周之衰，得称5千里。秦灭诸后，为楚苗邑上有滇王。汉诸西南夷，国多灭矣，为颠覆魏宠王。然南夷之端，见钩将番禺、大夏帐、穷竹。西夷后简，飘分2方，促为7郡。所引数赞，西南外角，庄敲守通。汉因大夏，乃命唐蒙。老晃、弥墨，亦俗书讽。夜郎最大，穷，左称雄。及至郡县，万代推公。史记司马相如列传。司马相如者，蜀郡成都人也，字长卿。少时好读书，学极见，故其亲名之曰犬子。相如既学，目令相如之为人，更名相如。以资卫郎，是孝景帝，为武其常侍，非其好也。会景帝不好辞赋，是时梁孝王来朝，从游说之事其人邹阳，淮阴梅臣，吴庄继夫子之徒，相如见而说之，因病免，客游梁。梁孝王令与诸生同舍，相如得与诸生游氏居数岁，乃这子虚之父。
会梁孝王卒，相如归，而家贫，无以自业。素与林琼令王极相善，即曰：常清酒，患犹不遂，而来过我。于是相如往，舍都亭。林琼令谋魏恭敬，日往朝相如。相如出，上见之，后称病，使从者谢疾，即欲议景肃。林琼中多妇人，而卓王孙家同800人，臣正义数百人。2人乃相谓曰：令有贵客，未具召之，并诏令。令既至，卓氏客已百数。至日中，夜司马长卿谢病不能往，林琼令不敢长时，自往迎相如。相如不得已，强往，一坐近亲。酒酣，林琼令前奏秦曰：妾闻长卿好之，原以自于相如辞。谢魏古一再行。是时卓王孙有女闻君心寡，好音，故相如谋与令相中，而以情心挑之。相如知林琼，从车骑，雍容兼雅甚都，即引卓氏弄情，闻君妾从户窥之，心悦而好之，恐不得当也。既罢，相如乃使人重赐文君侍者通殷勤。文君夜王奔相如，相如乃与驰归成都，家居图寺壁立。卓王孙大怒曰：女至不才，我不忍杀，不分一钱野人。或谓王孙，王孙终不听。文君久之不乐，曰：长卿弟具如林琼，从昆弟假带有足未深，何至自苦如此？相如与具之林琼，竟卖其车骑，买一酒舍沽酒，而令文君当炉。相如身自折独鼻昆，与宝雍杂作，敌弃于室中。卓王孙闻而耻之，谓杜门不出。昆弟诸公更谓王孙曰：有一男两女，所不足者非才也。今文君以失身于司马长卿，长卿故倦游，虽贫，其人才足一也，且又令客，独奈何相辱如此？卓王孙不得已，分与文君同100人，钱100万，及其价11倍财物。文君乃与相如归成都，买田宅，为妇人。居久之，蜀人杨得意为苟奸，世上。上独子虚父而善之，曰：朕独不得与此人同。实哉！得意曰：臣一人司马相如自言为此父上京，乃召问相如。相如曰：有。是。然此乃诸侯之事，未足观也。请为天子游猎赋，复臣奏之。上许，令上书给比札。相如以子虚言也，谓楚称：吾有先生者，吾有此事也，谓其男，无事。公者，无事人也，明天子之意。故空借此3人为辞，以推天子诸侯之怨诱。其促张规之于节俭，应以封建。奏之天子，天子大说。其辞曰：楚使子虚始于齐王西发境内之事，备车骑之众，与使者出田。田罢，子虚过沱。乌有先生，而无事公在焉。坐定，乌有先生问曰：今日田乐乎？子虚曰：乐。或多乎？曰：少。然则何乐？曰：仆乐齐王之欲夸仆以车骑之众，而仆对以云梦之事也。曰：可得闻乎？子虚曰：可。王驾车千乘，选徒万骑，田于海滨。列簇满泽，伏往弥山，掩兔林。鹿射迷角林。物于岩浦，歌先染轮。射众或多，今而自攻。故谓仆曰：楚亦有平原。广则游猎之地饶乐若此者乎？楚王之猎何与寡人？仆下车对曰：臣楚国之鄙人也。幸得素未时有余年，时从出游，游于后园，览于有无，然犹未能辨睹也，又恶足以言。其外则者乎？齐王曰：虽然，略以子之所闻见而言之。仆对曰：唯。
臣闻楚有7则，常见其一，未睹其余也。臣之所见，盖特其小。小者耳，名曰云梦。云梦者，方900里，其中有山焉。其山则盘纡浮郁，龙虫绿足，层岩参差，日月必亏，交错纠纷，上潜青云，灞池碑，下属江河。其土则丹青者恶，雌黄白覆，席壁金银，重色炫耀，照烂龙鳞。其实则赤玉玫瑰，灵明昆吾，坚乐玄丽，软实五夫。其东则有惠浦横栏，芷若射干，茕茕菖蒲，江离迷无，朱鹧迫切。其南则有平原广泽，登降驼迷，暗掩潭漫，远以大江，现以巫山。其高燥则生真孤褒丽，薛沙清繁。其卑湿则生藏良蒹葭，东墙雕狐，莲藕孤庐，眼轩玉，勿居之，不可胜图。其西则有涌泉清池，积水推移，外发芙蓉华，内隐巨石白沙。其中则有神龟蛟驼，貌鳖圆。其北则有英灵巨树，骈然玉章，桂椒木兰，柏梨朱杨，芦引栗，菊柚芬芳。其上则有赤渠柔，鸢雏孔鸾，藤远射干。其下则有白虎原豹，万岩出岸，四象野溪，穷其漫焉。于是乃使专诸之伦，守隔此兽。楚王乃驾训伯之祀，乘雕玉之鱼，迷于须之饶。瞻夜明月之朱旗，见干将之雄戟，左乌豪之雕弓，右下服之劲箭，扬子参陈，欠阿魏。玉暗结魏书，吉鳞角兽，鳞茕茕，巨须，一野马儿。陶图乘遗风而射游其条。身七练，动标志，心流停疾，弓不虚发，终必决字，动达业，绝乎心细，或若羽兽。掩草蔽地。于是楚王乃密节陪回，翱翔荣羽，览乎阴灵，观壮士之暴怒，与猛兽之恐惧，角兽屈单笃，物之变态。于是正女曼姬、被阿袭、于祝稿、高茜罗、垂雾狐、碧姬千胄、迂徐委屈、玉饶溪谷，盆盆霏霏，杨意续箫，飞茜垂少，浮羽衣靡，虾翠菜，下磨兰蕙，上浮羽盖。错翡翠之微蕤，眸绕玉虽，瞟乎乎乎，若神仙之仿佛。于是乃相与聊于惠浦，盘山泊苏上金堤，掩翡翠，射鳞，为增出，嵌角狮。一白骨，连架额，双枪下，悬鹤家。待而后发，游于清池，符文义、杨贵义、张翠为。见羽盖、网帽、吊子背、窗金鼓、吹鸣籁、绑人歌、声流呵、水虫害、波鸿沸、涌泉起。奔阳会，泪石相及，朗朗数数，若雷霆之声，闻乎数百里之外。将袭辽者，即灵谷，起风碎，车暗行，其旧队，喜乎盈盈，班乎奕奕。于是楚王乃登阳云之台，薄乎无畏，淡乎自持，芍药之何惧而后御之。不若大王终日驰骋而不下鱼，鸾歌伦翠，自以为鱼。臣妾观之，其待不如。于是王默然无以应仆也。乌有先生曰：是何言之过也？足下不远千里，来旷其国，王悉发境内之事，而备车骑之众，以出田，乃欲戮力致祸，以于左右也，何名为夸哉？问楚的之有无者，原文。大国之锋烈，先生之舆论也。今足下不称楚王之德厚，而甚推云梦以为高，奢言淫乐而显痴迷，且谓足下不取也。必若所言，故非楚国之美也。有而言之，是张君之恶；无而言之，是害足下之幸。张君之恶而伤私义，二者无异可，而先生行之，必且轻于其而累于楚矣。且其东主巨海，南有狼邪，
观乎陈山，射乎之福，福伯谢，游梦珠，谐语肃胜。魏灵又以汤谷为界，秋田乎青丘，傍黄乎海外，吞若云梦者八九，其余胸中曾不地界。若乃倜傥龟尾，一方殊类，珍怪鸟兽，万端灵翠，充任其中者，不可胜计，语不能明，气不能计。然在诸侯之位，不敢言游戏之乐，愿诱之大，先生又见客，是以王辞而不复，何谓无用因哉？吴氏公听然而笑曰：“楚则失矣，其意未得也。夫使诸侯纳贡者，非为财币所以数值也；封疆划界者，非为守御所以经营也。今其列为东藩，而外私粟盛，捐国于县，越海而田，其余亦故未可也。且二君之论，不务明君臣之义而正诸侯之礼，图是真。游猎之乐，愿诱之大，欲以奢侈相胜，荒淫相悦，此不可以扬名发育，而是足以贬君自损也。且夫其处之事，又焉足道邪？君谓笃夫具利也，独不闻天子之上临乎？左苍梧，右西极，丹水亘其南，子渊尽其北，终时霸产，出入京卫，封号辽数。迂于尾蛇，经营乎其内。荡荡西八川分流，相背而异态。东西南北，驰物往来，出乎交丘之阙，行乎周迂之浦，进乎桂林之中，过乎央莽之野，密乎浑流，顺阿而下，复爱闪之口。处穷时，积堆齐，沸乎暴怒，汹涌滂溪，必搏密谷，必侧密至，横流逆折，转腾撇裂，蓬壁沆瀣，穹隆云挠，湾扇交立，余波曲翼，历历下赖，披岩鸣雍，扬质佩。鳞底祝贺，缠着允坠，战战隐隐，砰棒轰树，树树户户，赤脊鼎沸，池波跳没，鼓盘飘。即悠远长怀，寂笑无声，似乎永归。然后号咬黄雁，安详徐怀，鹤乎血血，东注大湖。演绎卑迟，于是乎蛟龙赤螭，躲剑离，于路前脱，于屈纳，前其卓尾，振灵奋翼。前处于深岩，于鳖幻身，万物众火，明月珠子，地利将迷，属实黄蹄，水玉磊落，鳞烂烂，彩色札干，从几乎其中。红谷素宝，竹雨木，凡物庸。萧庐浮乎其上，泛银泛滥，随风淡淡，雨波摇荡，眼薄草著，煞叠金藻，咀嚼偶。于是乎重山龙崔巍，深林巨木，展岩岑，九聂南山岩。驼眼齐，嘴尾齐，正西通谷，剪产钩独，酣亚豁下，复临别岛，外尾垒丘墟，引灵玉。登降失迷，卑迟笔至，眼容银玉，散涣一路，停千里，迷不备注。眼以绿晦，背以江离，柔以迷无，杂以流移。夫节履，钻利沙，皆车横栏，本涉干。辞江相和，真诚若孙，先知黄历，讲著清繁，不获洪泽，言漫太原，利弥广眼，因风披靡。土方扬烈，郁郁霏霏，相发悦，响不歇。别伯。于是乎周览泛观，称喜。杂物茫茫恍惚，视之无端，察之无涯。日出东沼，入于西卑。其南则隆冬生长，涌水。月波，寿泽。毛，沈牛主迷，赤手环蹄，穷其向西。其北则盛夏寒冻裂的射冰，皆河，受则其棱角。陶图驼，裘驼席，快蹄驴骡。于是乎离宫别馆，弥山跨谷，高廊四柱，重坐曲阁，华崔碧当，辇道洗漱，步跳周流，长途中宿。宜于筑堂，擂台增陈，言要洞房，俯窈窕而无间，仰攀老而门天奔。星亘于归榻，晚虹托于笋轩。
青裘又流于东乡，项羽晚单于西清，凌与燕于监关，握权。支伦豹于南戎，李全勇于青市，通川过乎中庭。磐石整牙，青岩以青，嵯峨杂蒲，克萧。真容，玫瑰碧鳞，珊瑚丛生，美玉旁堂，斑纹鳞，赤霞薄落，杂插其间，垂虽婉眼，何事出焉？于是乎卢橘下熟，黄柑陈凑，枇杷烟柿，庭后圃，引枣杨梅，樱桃葡萄，引夫。玉帝他。荔枝罗乎后宫，列乎北园。丘陵下平原，杨翠叶，雾紫荆，发红华。绣珠绒，煌煌户户，照耀巨野。砂糖丽珠，华泛眼炉，流落须臾，人平并驴，战檀木。兰玉章女贞，长千仞，大连豹，夸条直唱，实叶虽茂，攒立从蚁，连卷泪鬼，催错拔。尾坑痕下落，垂条浮鱼，落英翻喜，分荣萧声，以拟从风，流丽会兮，盖象金石之声。管乐之音，柴池词题，炫环后宫，杂沓类集，背山远谷，寻板下席，视之无端，就之无穷。于是玄元素辞，味觉飞垒，质条琢柔，见胡户轨，栖息乎其间，长啸哀鸣，偏翻。户津，腰桥之隔，眼翦邈颠。于是乎于绝梁，腾书针，结垂条，戳溪间，劳落陆离，烂漫远千。若此辈者，数千百处。昔有往来，公宿馆舍，庖厨不喜，后宫不宜，百官备惧。于是乎被丘射东，天子孝烈。陈陋巷，六玉裘，托泥金，迷云旗，前皮轩，后道游，孙叔奉佩，魏公参陈，户从横行，出乎四校之中。古言部，纵辽者，江河未屈，泰山未鲁，车骑雷起，引天动的，先后陆离，离散别追，营营役役，园林流泽，云不雨湿。生皮豹，搏豺狼，守熊皮，足野羊，蒙鹤苏，白虎，背冰蚊，跨野马，临三鱼。之为下气力之底，迎浊复险，越壑立水，推飞廉，弄解质，隔峡蛤，产猛士，圈咬鸟，射风矢。见不苟害，解斗献脑，弓不虚发，应声而到。于是乎沉鱼迷结徘回，翱翔往来，逆不取之进退，揽将律之变态。然后径弹促结条，远去，流离亲情，履角兽。白鹿结角兔，翼赤电，移光耀，追怪物，出宇宙，弯繁若，满白羽，射游枭，立飞。惧则肉后发，先中命处，咸10分，亦仆。然后扬节而上浮，临金风，厉害履，乘虚无，与神俱，临玄鹤，乱鲲鸡，求孔鸾。卒灵，伏翼鸟，烧凤凰，结鸳雏，掩交鸣。到尽图丹，回车而还。招摇乎襄阳，降疾乎北鸿，绿乎直指，暗乎返乡。到尽图丹，回车而还。招摇乎襄阳，降疾乎北鸿，绿乎直指，暗乎返乡。绝时，历峰峦，过益阙，望漏寒，下唐离，习宜春，西池轩曲，着一牛首，登龙台，演细柳，观士大夫之秦略，军僚者之所得获。图车之所凌厉，乘骑之所柔弱，人民之所倒肆，与其穷极倦。今旦设伏，不被创刃而死者，坨坨汲汲，填坑满谷，掩平迷室。于是乎游戏懈怠，置酒乎昊天之台，张乐乎小亚之宇，壮千石之中，立万石之巨。见翠华之旗，树灵驼之鼓，奏陶唐氏之舞，听葛天士之歌，千人唱，万人和，山林为之震动，川谷为之荡波。巴渝宋蔡，淮南渔遮，文臣颠歌，足举地奏，金鼓迭起，铿锵当专，动心骇耳。
今无正位之身，少获五象之乐，因迎暗眼之音，烟影缤纷，基础节风，排忧诸如笛滴之唱，所以于耳目而乐心意者，立糜烂漫于前，弥漫美色于后。若夫亲情密妃之徒，绝疏离俗，郊野闲兜，尽装客赤，便宣绰约，柔饶喧喧。媚染鸟，夜读简之于意，渺言意以虚销，边仙别评，与世殊服，分香偶遇，酷烈殊遇。皓齿灿烂，一笑地落，长眉连娟，为地较渺，色受魂语，心于于侧。于是酒中越酣，天子茫然而思，似若有亡。曰：嗟乎！此太奢侈。正亦览听于。于是酒中越酣，天子茫然而思，似若有亡。曰：嗟乎！此太奢侈。正亦览听于间。吾视气日，顺天道以杀伐，实休息于此，恐后世迷利，遂往而不返，非所以为祭祀创业，垂统也。于是乃解酒罢列，而命有司曰：帝可以垦辟，西为农郊，以善蒙利，颓强田堑，使山泽之民的治焉。食卑迟而勿进，虚攻官而勿任。发仓廪以赈贫穷，补不足。恤鳏寡，存孤独。出德号，审刑罚，改制度，易服色，更正朔，与天下未始。于是立即日以其戒，习朝衣，惩法驾，建华旗，名玉銮，游乎六艺之右，务乎人。义之徒，览观春秋之灵，射离手，兼邹鱼，羿玄鹤，见干戚，载云翅，演群雅，悲伐弹。乐乐虚，修容乎礼园，翱翔乎书谱，述异道，放怪兽，登明堂，作清庙，自群臣，奏得失，四海之内，靡不受惑。于斯之时，天下大说，相风而听，随流而化，喟然心道而谦抑，行错而不用，得龙乎三皇，攻陷于五帝。若此，故列乃可喜也。若夫终日铺路驰骋，劳神苦行，罢车马之用，玩士卒之精，废府库之财，而无德厚之恩，务在独乐，不顾众庶，忘国家之政，而贪治兔之祸，则仁者不有也。从此观之，其处之事，岂不哀哉？地方不过千里，而又居900，是草木不得垦辟，而民无所食也。夫以诸侯之系，而乐万乘之所耻，仆恐百姓之备其有也。于是二子悄然改容，超若自失，逡巡避席曰：彼人固陋，不知忌讳，乃今日见教，谨闻命矣。复奏天子以为郎。吾是公言天子上临广大，山谷水泉万物，乃子虚言处云梦所有。甚众，齿迷过其实，且非义理所上，故删取其要，归正道而论之。相如为郎数岁，会唐蒙使略通夜郎西伯中，发巴蜀吏卒1000人，郡又多为发转曹万余人，用心法诛其渠帅，巴蜀民大惊恐。上闻之，乃使相如责唐蒙，因预告巴蜀民以非上。亦喜曰：告巴蜀太守蛮夷自善不讨之日久矣，时侵犯边境，劳士大夫。陛下即位，存辅天下，即安中国。然后兴师出兵，北征匈奴，单于不害，交臂受事，屈膝请和。康居西域，众议请朝，稽首来降。移师东指，闽越相诛。又调番禺太子入朝。南夷之君，西伯之长效共直，不敢怠惰，严谨举重，勇然皆争归义，欲为臣妾，道理辽远，山川祖身，不能自治。夫不顺者以诛，而为善者未赏，故遣中郎将往兵之，发巴蜀士民各500人，以奉必薄，为使者不然，靡有兵革之势，战斗之患。今闻其乃发军心志。今据子弟，忧患长老，郡又善为转速运输，皆非陛下之意也。
当行者或王逃自贼杀，亦非人臣之节也。夫边郡之士，闻风举岁繁，皆设宫而驰，合兵而走，流汗相属，唯恐居后，触白刃。冒流矢，亦不反顾，既不炫种，人怀怒心，如报私仇。彼其乐死恶生，非边列之民，而与巴蜀一主哉？既生虑远，及国家之难，而乐尽人臣之道也。故有剖腹之风，西归而绝，魏通侯，居列东地，终则以显豪于后世，传土地于子孙，行事甚忠敬，居位甚安。亦民生施于无穷，功烈者而不灭。是以贤人君子，肝脑涂中原，高义润野草而不辞也。今奉必义至难移，即自贼杀，或王逃抵诛，生死无名，是谓至于耻及父母，为天下笑。人之度量相悦，岂不远哉？然此非独行者之罪也，父兄之教不先，子弟之律不谨也。寡廉鲜耻，而俗不长厚也。其备行路，不亦宜乎？陛下患使者有司之若彼，道不孝于民之如此，故遣信使晓谕百姓以发促之事，应属之以不忠死亡之罪，让三老孝弟以不教诲之过。方今田时，众凡百姓，以轻贱进献，恐远所西谷山泽之民不便闻，习道及下献道，使贤知陛下之意，为无乎也。相如还报，唐蒙以略通夜郎，因通西南一道，发巴蜀广汉卒，作者数万人。至道2岁，道不成，士卒多误故，费以巨万计。蜀民及汉用事者多言其不便，是时穷昨之。君常闻南夷与汉通，的赏赐多，多欲原为内臣妾，请立比南夷。天子问相如，相如曰：穷昨忙者尽蜀，道义一通，秦时常通为郡县，至汉兴而罢。今臣复通魏，至郡县，越于南夷。天子以为然，乃拜相如为中郎将，见节往事。复使王然于胡冲国，吕越人持4乘之船，因巴蜀利弊误以路西夷。至蜀，蜀太守以下交营，县令复弩使。先驱，蜀人以为宠。于是卓王孙、林琼诸公皆因门下献牛酒以交欢。卓王孙喟然而叹。自以的使女上司马长卿晚，而后分与其女才与男等同。司马长卿便略定西夷、穷、昨、芒、司虞之君，皆请为内臣。除边关，关义赤，西至昧、若水，南至臧科、魏角、通。临关道，桥孙水以通穷都。还报天子，天子大说。相如史时，蜀长老多言通西南夷不未用，唯大臣亦以为然。相如欲见，夜以见之，不敢，乃著书，即以蜀父老为辞，而己节难之，以封天子，且应宣其始旨，令百姓知天子之意。其辞曰：汉兴70有8载，德茂存乎6世，威武纷纭，占恩汪卫，群生数如，洋溢乎方外。于是乃命使西征，随流而攘，封之所备，往不披靡。殷朝从芒，定昨存穷，略司虞，举褒满，节义还原，东乡将报，至于蜀都。其老大夫见申先生之徒20有7人，俨然造焉。辞毕，因进曰：盖闻天子之于夷，敌也，其意机迷误绝而已。今罢3郡之事，通夜郎之徒3年余资，而功不尽，士卒劳倦，万民不善，今又皆以西夷，百姓力屈，恐不能足业，此亦使者之累也，切为左右患之。且夫穷、昨、西伯之与中国并也，历年资多，不可计矣。仁者不以德来，强者不以利病，义者其待不可乎？今割其民以复夷敌，必所事以示无用，彼人固陋，
不是所谓。使者曰：吾谓此邪？必若所云，则是属不变服而八不化俗也。余上恶闻若说。然斯事体大，故非观者之所构也。余之行疾，其详不可得闻矣，请魏大夫粗陈其略。盖事必有非常之人，然后有非常之事，有非常之事，然后有非常之功。非常者，故常之所异也。故曰非常之源，黎明具焉，即真绝尘，天下厌如也。习者洪水勃出，泛滥掩溢，民人登降以喜异而不安。夏后氏妻之，乃因洪水绝江疏河，陆沈善资，东归之于海，而天下永宁。当思之情，岂为民哉？心烦于虑而身轻其劳，攻之无拔，夫不生毛。故修烈险乎无穷，声称夹乎于兹。且夫贤君之见位也，岂特为所握忧，居闻千俗，循诵习传，当是取说云耳哉？必将重论弘毅，创业垂统，为万世归。故持物乎相容并包，而情思乎参天二地。且师不云乎？普天之下，莫非望土；虑土之滨，莫非望尘世。以六合之内，八方之外，尽寻演绎怀生之物有不尽润于则者，贤君耻之。今封疆之内，冠带之伦，贤或加止，靡有却已矣。而夷狄殊俗之国，辽绝一党之地，周瑜不通，人饥罕至，政交未佳，流风犹为。内之则犯役清理于边境，外之则邪行横作，放肆其上。君臣义位，尊卑失序，父兄不孤，幼孤为奴，系类好气，内乡而怨。曰：盖闻中国有志人焉，得扬而恩朴，物靡不得。其所今独何谓以己？举踵思慕，若哭汉之妄语。立夫为之垂涕，况乎上圣，又恶能矣。故北出师以讨强胡，南持使以撬晋越。四面封德，二方之君临及养流，元的受好者以义济。故乃关昧若剿臧科，漏灵山，梁孙元，创道德之徒，垂仁义之统。姜伯恩广施远辅长驾，史书替不避，祖生暗昧的耀乎光明，以掩甲兵于此，而习诸伐于彼。遐迩一体，中外提服，不亦康乎？夫整民于审逆，奉至尊之修德，反衰世之凌迟，冀周世之绝业，斯乃天子之极物也。百姓虽劳，又恶可以矣哉？且夫王室故未有不始于忧情，而终于逸乐者也。然则受命之福，何在于此矣？方将增泰山之峰，加梁父之势，明和鸾，扬乐颂，上弦舞，下登三。观者谓笃止，听者谓闻音。由教民以降乎辽阔，而罗者由是乎守则。悲夫！于是诸大夫茫然丧其所怀来，而失觉所以尽，喟然并称曰：允哉汉德！此鄙人之所原文也。百姓虽殆，请以身先之。怅惘弥喜，因千言而辞毕。其后人有上书言相如史时受惊，失官，居岁余，复召魏郎。相如口疾而善著书，常有萧可及，与卓氏婚，饶于财。其尽仕宦，未尝肯与公倾国。家之事，称并兼居，不慕官爵。常从上至长阳烈，是时天子方好自及雄志，持逐野兽。相如上书见之，其辞曰：臣闻物有同类而殊能者，故力称污惑，节言庆忌，咏其奔欲。臣之愚，窃以为人。臣有之，受亦宜然。今陛下好临祖宪，设猛兽，猝然欲一财之兽，害不存之地，犯属车之清晨，于不及还原，人不暇施巧，虽有污惑，逢蒙之际，力不得用，
枯木朽株尽未害。乙，是胡越起于谷下，而羌夷皆整也，岂不待哉？虽万全无患，然本非天子之所宜敬也。且夫轻道而后行，中路而后驰，有时有贤绝之变，而况射乎蓬蒿，驰乎丘坟，前有利受之乐，而内无存变之意，其为祸也不亦难矣。夫轻万乘之众不以为安，而乐出于万有，亦为之徒以为愚，臣妾为陛下不取也。盖明者远见于未萌，而智者必为于无形，或故多葬于隐微，而发于人之所乎者也。故彼晏曰：家累千金，坐不垂堂。此言虽小，可以喻大。臣原陛下之留意信察，上善之。还过宜春宫，相如奏赋以哀24行诗也。其辞曰：登卑至之长坂兮，奔入岑宫之。临取江之该州兮，望南山之参差。岩岩深山之隆隆兮，通谷。西酣古玉，习以勇士兮，筑平之广眼。观树之稳爱兮，览竹林之臻臻。东持土山兮，北接石赖。弥结荣羽兮，立调二世。持身不谨兮，亡国失义。信谗不务兮，宗庙灭绝。呜呼哀哉！操行之不得兮，坟墓无秽而不修兮，魂无归而不食，渺绝而不齐兮，弥久远而越齐。今往狼而非羊兮，19天而永世。呜呼哀哉！相如拜为孝文元令。天子既美子虚之事，相如见上好先道，因曰：上陵之事未足。美也，尚有迷者。臣常为大人父，未就，请具而奏之。相如以为列先之传居山泽间，形容甚悦，此非帝王之先意也，乃遂就大人父。其辞曰：是有大人兮，在于中州。宅弥万里兮，曾不足以少留。卑世俗之迫爱兮，切轻举而远游。垂降帆之素泥兮，载云气而上浮。见革泽之长干兮，总光耀之彩毛。垂寻始以为深兮，夜会心而未少。调指巧以眼简兮，又以拟以招摇。揽战枪以为精兮，迷驱红而未愁。红窈窕以炫敏兮，飙风涌而云浮。驾鹰龙象鱼之或略微利兮，参赤痴青裘之低流弯。言低仰腰桥具以骄傲兮，曲折龙琼曲以连卷佩艾灸绣歌以逸兮，放散判案相以谗言。叠夺亚遐容以伟丽兮，筹谋眼翦触舌以良矣。纠了骄傲踏以宗路兮，灭蒙踊跃腾而狂。谓丽萨会兮，标志电过兮，焕然雾除，豁然云霄。斜绝少阳而登太阴兮，与真人互相求。护折窈窕以右转兮，横立飞泉以正东西真。临雨而选之兮，不承众神于瑶光。使武帝先导兮，反太一而从羚羊。左玄冥而右韩兮，前陆离而后树黄。司真北桥而义县门兮，属其博始上方。筑荣金而碧玉兮，清分气而后行。屯于车骑万乘兮，足云盖而树华旗。使钩芒其将行兮，无欲往乎南兮。唐尧于崇山兮，过于舜于九夷。分战战其差错兮，杂沓交葛以方驰。骚扰从其相分如兮，滂碧央札洒以淋漓。钻罗列巨丛以龙容兮，掩漫流烂潭以六离。进入视之，烹灵玉律兮，动出鬼谷之累为。遍览八竑而观四荒兮，窃渡九江而越五河。今盈言火而浮若水兮，航绝浮竹而流沙。偃息总集泛滥水兮兮，使鳞洼古色而无逢夷。时若
爱将魂着兮，赵平一诸风伯而行与师。希望昆仑之杂物恍惚兮，直径持乎三围。排昌。和而入地宫兮，载玉女而与之归。疏狼风而摇极兮，抗乌藤而易止。低阴山响以迂曲。兮吾乃金木笃兮王母，然白首。载肾而血触兮，亦幸有三足乌之始。必长生若此儿。不死兮，虽济万事不足以喜。车妾来兮，绝道不周，会时幽兜。呼兮沆瀣，朝霞兮，举之阴兮积琼华。先清。循而高纵兮，分宏勇而上立。贯列缺之道景兮，射风龙之滂沛。持由道而修降兮，勿疑。勿而远视。破曲中之爱闪兮，疏节出乎北营。宜屯其于玄阙兮，亦先驱于寒门。下真容。而无的兮，上辽阔而无天。视眩眠而无见兮，听昶晃而无闻。乘虚无而上甲兮，超无有而独存。相如既奏大人之颂，天子大说，飘飘有凌云之气，似游天地之间矣。相如既并冕，家居茂陵。天子曰：司马相如并盛，可往从兮取其书，若不然，后失之矣。使所终往，而相如已死，家无书。问其妻，对曰：常亲故未尝有书也。时著书，人又取去，即空居。常亲未死时，谓一卷书，曰有使者来求书，奏之，无他书。其遗札书言风禅事，奏所终。终奏其书，天子议之。其书曰：依上古之初诏，自号穷兮声名，立传列辟，以弃于情。虑耳者众物，谛听者风声。分伦微蕤，因灭而不称者，不可胜数也。序朝夏，重好事，略可道者70有2君。往若熟而不昌，仇逆失而能存。轩辕之前，遐哉渺乎，其详不可得闻也。536经载籍之传，唯见可观也。书曰：元首明哉，古公良哉。因斯以谈，君莫胜于唐尧，臣莫贤于后稷。后稷创业于唐，公刘发基于西戎，文王改制，元周至隆，大行乐成，而后临夷衰微，千载无声，岂不善始？善终哉！然无异端，圣所由于前，仅一教于后耳。故轨迹一义，亦尊也；战恩盟勇，亦封也；献度者民，亦泽也；垂统理顺，亦纪也。是以业龙于保而崇观于二后。魁厥所元中都忧蹙，未有书由绝迹可考于今者也。然由聂良父，登泰山，见显豪，师尊名。大汉之德，逢永源泉，物数蔓延，磅礴四塞，云夫雾散，上畅九垓，下肃八山。怀深之，泪沾如浸润，邪气横流，五节飘逝，耳闪游圆，迥阔永没，首恶淹没，暗昧昭折，昆虫凯泽，回首面内。然后又邹鱼之真群，角麋鹿之怪兽，嵌一金6岁于袍，西双共抵之。兽或周于真收归于其，招翠黄成龙于爪。鬼神皆灵雨，宾于监管。其物绝诡，倜傥穷变。清哉，福瑞真姿，有以为薄，不敢道风禅。盖周越于允行，修之以辽，为夫斯之为夫也。以登介丘，不亦逆乎？敬让之道，其何爽与？于是大司马敬曰：陛下人欲群生，亦真不讳，诸夏乐贡，百蛮直至，得谋往出。公无与二，修列夹洽，福瑞众变，其因少至，不特创建。义者泰山，良父设坛场望幸。盖号以旷容，上帝垂恩处止，将以建成，陛下谦让而弗发也。窃三神之欢，缺王道之仪。
群臣欲焉。或谓且天位直暗，征服故不可辞。若然辞之，是泰山弥迹而良父弥迹也。亦各并时而荣，贤济世而屈。说者上何称于后，而云72君乎？夫修德以习福，奉福以行事，不畏敬乐。故圣王服替，而修礼的旨，业款天神，乐宫中乐，以彰至尊，殊圣德，发号荣，受后福，以敬黎民也。惶惶哉斯事！天下之壮观，王者之披业，不可辩也。愿陛下全之。而后因杂见申先生之略述，使或要日月之墨光绝言，以斩采错事，犹间正列其意，校斥绝文，作春秋一义，将习就六为七，书之无穷，比万世的姬清流，杨维波，非因生，滕茂实。前圣之所以永保洪名而常为称守者，用此一命长故悉奏其意而览焉。于是天子沛然改容，曰：于乎，正其事哉！乃千丝回律，总公卿之意，循风禅之事，师大则之博，广福瑞之富。乃作颂曰：自我天赋，云之悠悠。甘露时雨，决壤可游。兹益圣露，何生不遇？加自我天赋，云之悠悠。甘露时雨，决壤可游。兹益圣露，何生不遇？加古6岁，我色何序？非为与之，又润泽之；非为如之，贩夫获之。万物熙熙，怀而慕思。名山非为与之，又润泽之；非为如之，贩夫获之。万物熙熙，怀而慕思。名山显位，望君之来。君乎！君乎！侯不迈哉！斑斑之兽，乐我君右；白直黑章，其已可。明明目目，君子之斑斑之兽，乐我君右；白直黑章，其已可。明明目目，君子之能。盖闻其声，今观其来。决图弥宗，天瑞之真。兹益于顺，于是以兴。灼灼之灵，有比邻至。孟冬10月，君祖交祀。持我君于地以享之。三灼灼之灵，有比邻至。孟冬10月，君祖交祀。持我君于地以享之。三代之前，盖未尝有。晚晚黄龙，兴得而生，彩色炫耀，黄柄辉煌。正阳显见，于传载之，云受命所成。觉之有章，不必谆谆。衣类脱玉，玉以丰鸾。觉之有章，不必谆谆。衣类脱玉，玉以丰鸾。披翼观之，天人之际已交，上下相发允达。圣王之德，精精益益也。故曰兴必虑，衰安必思维。是以汤武至尊严，不失素之，顺在甲典，故审决疑，此之谓也。司马相如季卒5岁，天子始继后土。8年而遂先礼中岳，封于泰山，至梁父禅肃然。相如他所着，若宜平陵侯书，与5公子相难，草木书篇不采，采其由着公卿者云。太史公曰：春秋推荐至隐，亦本隐之以显。大雅言王公大人而得逮梨树，小雅讥小。己之得失，其流极上。所以言虽外疏，其何得意也？相如虽多虚辞滥说，然其要归隐之。节俭，此与诗之封建何异？杨雄以为弥利之父，劝百封一，由驰骋正位之身，屈中而奏。雅，不以窥乎？余采其语可论者于篇。所引数赞，相如纵旦，切兹卓士。其学无方，其才足矣。子虚过札，上临非耻。驷马还穷，百金献计。习哉风禅，遗闻卓耳。史记淮南衡山列传。淮南厉王长者，高祖少子也，其母故赵王张敖美人。高祖8年，从东原过赵，赵王献之美人。
厉王母的姓焉，有身。赵王敖弗感内功，为助外公而舍之。及冠高等谋反驳，人事发觉，并逮至王，尽收捕王母兄弟每人，系之河内。厉王母亦系，告厉曰：“得姓。”上有身。厉以闻上，上方怒赵王，谓厉王母。厉王母弟赵坚因辟阳侯言吕后，吕后度弗肯白，辟阳侯不强征。及厉王母以身厉王，会即自杀。厉奉厉王义上，上悔，令吕后母之，而葬厉王母真定。真定，厉王母之家在焉，复氏县也。高祖11年月，淮南王秦不反，厉子长为淮南王，王秦不顾的，凡4郡。上自将兵，及灭部，厉王遂即位。厉王早失母，常父吕后，孝惠。吕后时已故，德性无患害，而常心愿辟阳侯，弗敢发。及孝文帝初即位，淮南王自以为罪轻，骄简，数不奉法。上以轻故，常宽赦之。3年，入朝，甚恒。从上入院右列，与上同车，常谓上大兄。厉王有才力，力能扛鼎，乃往请辟阳侯。辟阳侯初见之，即自绣铁锥追辟阳侯，令从者谓进警之。厉王乃持走阙下，肉袒谢曰：“臣母不当作赵氏。”其实辟阳侯力能得知吕后，弗真罪亦也。赵王如义子母无罪，吕后杀之，辟阳侯弗真罪2也。吕后王诛吕，欲以为刘氏，辟阳侯弗真罪3也。臣谨为天下诸贼臣辟阳侯，报母之仇，谨伏阙下请罪。孝文伤其志，为亲故，弗至，赦厉王。当世时，薄太后及太子诸大臣皆惮厉王，厉王以此归国一骄字，不用汉法，出入称谨闭，称制，自谓法令，拟于天子。6年，令男子旦等70人与吉仆侯柴武太子齐谋，以局车40乘反谷口，令人使敏越匈奴。事决，治之，使召淮南王。淮南王至长安，丞相陈张苍，典客陈冯敬，行御史大夫侍宗正陈毅，廷尉陈贺，被盗贼中尉陈福。昧死言，淮南王常废先帝法，不听天子诏，居处无度，为黄屋盖陈馀，出入拟于天子。善为法令，不用汉法。及所治吏，以其郎中春为丞相，拒收汉诸侯人及有罪亡者，逆与居，为治家事，赐其财物爵禄田宅，爵或至关内侯，俸以2000石，所不当的，予以有位。大夫旦是武开张等70人与吉仆侯太子齐谋反，欲以为宗庙社稷。使开张因告长，与谋使闽越及匈奴发骑兵。开张之淮南见长，常数与坐与饮食，为家事取赋，以2000石奉之。开张使人告旦，以言之王。春使报旦等，力决之，使长安卫骑等往捕开张。常逆不语，与故中尉兼计谋，杀以闭口。为棺椁衣轻，葬之肥陵邑，慢吏曰不知安在。又降具土，数表其上，曰开张死，埋此下。及长生自贼杀无罪者1人，令立论。杀无罪者6人，为亡命弃市罪诈捕命者以除罪，善罪人，罪人无告核，系至陈旦冲以上。14人，赦免罪人，死罪18人，陈旦冲以下58人，次人爵关内侯以下94人。前日常病，陛下忧苦之，使使者赐书，早赴。常不欲受赐，不肯见拜使者。南海民处卢，将界中者反，淮南力促击之。陛下以淮南民贫苦，遣使者赐长帛5000匹，以赐力促劳苦者。常不欲受赐，慢言曰无劳苦者。
南海明王之上书献毕皇帝，既善烦其书，不已。文历请诏至济，常不遣，蔓延曰疾病。春又请常，元入见，常怒曰：“女欲离我自。”复汉。常当弃事，臣请论儒法。至曰：“朕不忍治法于王，其与列侯2010矣。”陈仓、陈敬、陈毅、陈福、陈贺昧死言，陈景与列侯立2010，陈英等43人矣。皆曰：“常不奉法度，不听天子诏，乃因惧土党及谋反者，后仰王命，欲以有位。”陈等议论儒法。至曰：“朕不忍治法于王，其设常死罪，废勿忘。”陈仓等昧死言，常有大死罪，陛下不忍治法，幸赦，废勿忘。臣请处蜀郡言道穷，由遣其子母从居，县尉助盖家事，皆领食给新蔡盐齿吹石器袭入。臣等昧死请不告天下。至曰：“既时常给肉日5斤，酒2斗，令故每人才人的信者10人从居。他可尽诸所与谋者。”于是乃遣淮南王，载以资车，令献以次传。是时元盎见上曰：“上速交淮南王，弗谓至言复相，以故至此。且淮南王为人刚，今报崔折之，臣恐猝逢误漏，病死。陛下未有杀弟之名，奈何？”上曰：“吾特苦之耳。今复知县传淮南王者，皆不敢发车封。”淮南王乃谓侍者曰：“谁谓乃公勇者？吾安能勇？吾以骄故不闻无过至此。人生一世间，安能亦亦如此？”乃不时死。至雍，雍令发封，以死闻。上哭甚悲，谓元盎曰：“吾不听公言，促亡淮南王。”盎曰：“不可奈何。”元陛下自宽上曰：“谓之奈何？”盎曰：“独斩丞相，御史以谢天下，乃可上即令丞相、御史逮考诸县传。”宋淮南王不发封馈事者，皆弃市。乃以列侯葬淮南王于雍，守冢30户。孝文8年，上连淮南王。淮南王有子4人，皆7、8岁，乃封子安为富陵侯，子伯为安阳侯，子次为扬州侯，子良为东城侯。孝文12年，民有作歌歌淮南厉王曰：“一尺布，上可缝；一豆粟，上可充。兄弟2人不能相容。”上闻之，乃叹曰：“尧舜放逐骨肉，周公杀管蔡，天下称甚。何者？不以私害公，天下岂以我为贪淮南王的邪？”乃喜陈阳王王淮南故的，而追尊谥淮南王。魏厉王，至元复如诸侯夷。孝文16年，喜淮南王喜复故陈阳。上连淮南厉王废法不轨，自使失国早死，乃立其3子：富陵侯安为淮南王，安阳侯伯为衡山王，扬州侯次为庐江王，皆复得厉王时的。参分之。东城侯梁前薨，无后也。孝景3年，吴楚7国反，吴使者至淮南，淮南王欲发兵应之。其相曰：“大王必欲发兵应吴，陈元为将。”王乃属乡兵。淮南乡以将兵，因陈守，不听王而为汉，汉亦使屈城侯将兵救淮南，淮南以故得完。吴使者至庐江，庐江王服膺，而往来10月。吴使者至衡山，衡山王坚守吴2星。孝景4年，吴楚已破，衡山王朝，上以为真信，乃劳苦之，曰：“南方卑师袭衡山王王继北，所以之。”即薨，遂赐谥为真王。庐江王便越，数使相交，故喜为衡山王。王将北。淮南王如故。淮南王安为人好读书古琴，不喜义列狗马驰骋，亦欲以行阴德抚循百姓，流裕天下。
时愿望立王死，时欲叛逆，未有因也。及建元2年，淮南王入朝，肃禅武安侯。安侯时为太尉，乃逆王霸上，与王语曰：“方今上无太子，大王清高皇帝孙，行仁义，天下莫不闻。及公车1日宴驾，非大王当谁立者？”淮南王大喜，后以武安侯经财物，因结宾客，抚巡百姓，为叛逆事。建元6年，会兴建，淮南王心怪之，或说王曰：“先吴军起时，会兴出长数尺，然上流血千里。今会兴长近天，天下兵当大起。”王心以为上无太子，天下有变，诸侯并争，欲抑制器械攻占据，积金钱禄以郡国诸侯游视其才。诸辩士为方略者，妄作妖言，谄于王。王喜，多赐金钱，而谋反滋甚。淮南王有女伶，会有口辩。王爱伶，常多与金钱，为中凶长安，曰节上左右。元朔3年，上赐淮南王几丈，不朝。淮南王王后图，王爱信之。王后生太子谦，谦娶王皇。太后外孙修成君女魏妃。王谋为反拒，为太子妃之而内谢氏，乃与太子谋，令诈服爱。3月不同席。王乃降为怒太子，逼太子使与妃痛内3月，太子终不敬妃。妃求去，王乃上书谢归去之。王后图，太子迁及女伶的爱信王，擅国权，侵夺民田宅，妄治细人。元朔5年，太子学用剑，自以为人莫及，闻郎中雷被巧，乃诏与系。被一再辞让，误中太子。太子怒，备恐。此时有欲从军者折翼京师，被及缘分及匈奴。太子迁数2倍。于王使郎中令敕免，欲以静后，被遂王至长安，上书自明。诏下骑士廷尉河南。河南至，逮淮南太子王后既欲无遣太子，遂发兵反，既犹豫10余日未定。会有诏即训太子。当世时，淮南乡怒受春臣刘太子逮不遣，何不敬？王以请乡服听。王使人上书告乡，是下廷尉至。宗基连王使人后嗣汉公卿，公卿请逮捕至王。王恐。事发，太子迁谋曰：“汉使即逮王。”王令人依卫士衣，持己居庭中。王旁有非事，则刺杀之。臣亦使人刺杀淮南中尉，乃举兵未晚。是时上不许公卿请，而遣汉中尉弘吉训燕王。王闻汉使来，即如太子谋计。汉中尉至，王视其颜色和，训王以赤雷被视耳。王自度无何，不发。中尉还以闻。公卿至者曰：“淮南王安拥2份及匈奴者雷备等，废革名诏，当弃市。”诏服许。公卿请废勿忘，诏服许。公卿请削5县，诏削2县。使中尉弘赦淮南王罪，罚以削地。中尉入淮南界，宣言赦王。王初闻汉公卿请诛之，谓之。得削的，闻汉使来，恐其捕之，乃与太子谋刺之如前计。及中尉至，即贺王，王以故不发。其后自商曰：“吾行仁义见消，甚耻之。”然淮南王削的之后，其为反谋亦甚。诸使道从长安来，谓妄妖言，言上无难，汉不至，即喜，即言汉廷制有难。王怒，以为妄言，非也。王日夜与武备、左吴等按于地图，部署兵所从入。王曰：“上无太子，公车及宴驾。廷臣必争胶东王，不及常山王。诸侯并争，吾可以无备乎？且吾高祖孙，亲行仁义。
陛下欲我后，吾能忍之；万世之后，吾宁能北面陈氏庶子乎？王坐东宫，召武备与谋曰：“将军上备怅然曰：‘上宽赦大王，王复安得此？亡国之语乎？’臣闻子须见吴王，吴王不用，乃曰：‘臣今见麋鹿游姑苏之台也。’今臣亦见宫中生荆棘，漏沾衣也。王怒，系武备父母，求之3月。复诏曰：‘将军许寡人乎？’备曰：‘不，直来为大王话耳。’臣闻聪者听于无声，明者见于未形，故圣人万举万全。昔文王一动而功显于千世，列为3代，此所谓因天心以动作者也。故海内不期而随，此千岁之可见者。夫100年之秦，尽世之无楚，亦足以喻国家之存亡矣。臣不敢避子虚。知诸元大王无畏吴王之听。习秦绝圣人之道，杀术士，凡诗书，弃礼义，上诈立，任刑罚，转覆海之粟置之西河。当世之时，男子及根不足于遭，女子纺机不足于盖行。且蒙恬筑长城，东西数千里，暴兵漏失常数10万，死者不可胜数，僵尸千里，流血倾母。百姓力竭，欲为乱者10家而5。又使徐福入海求神异物，还未为辞曰：‘臣见海中大神。’言曰：‘汝西黄之始邪？’臣答曰：‘然。’汝何求？曰：‘原请延年益寿药。’神曰：‘汝秦王之礼薄，得官而不得取，即从城东南至蓬莱山，见之成宫阙，有使者同色而龙行，光上照天。’于是臣再拜问曰：‘宜何兹以现？’海神曰：‘以令民难。子若正女与百公之事，即得之矣。’秦皇帝大说，遣镇男女3000人，资之五谷种种百公而行。徐福的平原广泽，指王不来。于是百姓悲痛相思，欲为乱者10家而6。又是谓佗于武领公100月。魏佗知中国劳疾，指王不来，使人上书，求女无夫家者3万人，以为士卒衣补。秦皇帝可其15000人。于是百姓离心瓦解，欲为乱者10家而7。客谓高皇帝曰：“时可以。”高皇帝曰：“呆之！圣人当起东南间不1年，臣甚无广发矣。”高皇始于丰沛，宜畅天下不齐而回应者不可胜数也。此所谓倒辖后间，因秦之亡而动者也。百姓原之，若汉之妄语，故起于行臣之中而立为天子，功高3王，德传无穷。今大王见高皇帝得天下之意也，独不观进士之无处乎？夫吴王赐号为刘氏祭酒，父不朝，王祀郡之众，地方数千里，内筑萧同以为前，东主海水以为盐，上取江陵木以为船，一船之载当中国数10两车，国富民众。行诸欲经博录诸侯宗室大臣，独斗士不语。既定谋臣，举兵而西，破于大梁，败于胡父，奔走而东，至于丹徒，越人擒之，生死决嗣，为天下笑。夫以吴越之众不能成功者何？臣逆天道而不知时也。方今大王之兵众不能十分吴楚之一，天下安宁有万倍于秦之时，原大王从臣之计。大王不从臣之计，今见大王势必不臣而与先谢也。臣闻为子过故国而悲，于是作麦秀之歌，是痛纣之不用王子比干也。故孟子曰：“纣贵为天子，死曾不若匹夫。是纣先自绝于天下久矣，非死之日而天下去之。今臣亦切悲大王弃千乘之君，必且赐绝命之书，为群臣先，死于东宫也。”于是弃怨，节而不扬，涕满眶而横流，即起，立阶而去。
王有孽子不害，最长。王弗爱王、王后、太子皆不以为子兄数。不害有子建、才高有气，常愿望太子不审其父，又愿十诸侯皆得分子弟为侯，而淮南独二子，亦为太子。建父独不得为侯。建因结交，欲告拜太子，以其父代之。太子知之，数补系而绑吃建。建据知太子之谋，欲杀汉中尉，即使所善受春庄旨以元朔6年上书于天子曰：毒药苦，于口利于病，忠言逆于耳利于行。今淮南王孙建才能高，淮南王王后图子太子谦，常及害建。建父不害无罪，善数补系，欲杀之。今建在，可征问，据知淮南因事。书文上以其事下廷尉，廷尉下河南治。是时故辟阳侯孙审亲善丞相公孙弘，愿淮南立王，杀其大父，乃申购淮南事于弘。弘乃疑淮南有叛逆计谋，深穷至其狱。河南至建，此引。淮南太子及党羽。淮南王患之，欲发，问武备曰：汉庭治乱。武备曰：天下治。王亦不说，谓武备曰：公何以言天下治也？备曰：备窃观朝廷之政，君臣之义，父子之亲，夫妇之别，长幼之序，皆得其理。上之举措尊古之道，风俗纪纲未有所缺也。重装富甲，周流天下，道无不通，故交易之道行。南越兵符，羌伯入县，东欧入将。广长于开朔方，匈奴折斥商议，师援不振。虽未及古太平之时，然犹未至也。王怒，备谢死罪。王又谓备曰：山东即有兵，汉必使大将军将而至山东，公以为大将军，何如人也？备曰：备所善者黄邑，从大将军及匈奴，还告备曰：大将军遇事大，夫有礼，于士卒有恩，众皆乐为之用。其上下山若飞，才干绝人。备以为才能如此，数将袭兵，未亦当也。及夜者曹良使长安来，言大将军号令明，当敌勇敢，常为士卒先。修舍川井未通，须士卒尽得水，乃敢饮。军罢，促进一渡河，乃渡。皇太后所赐金帛，尽以赐军力。虽古名将服过也。王默然。淮南王渐以争执，恐国因事且决，欲发，备又以为难，乃复问备曰：公以为无？兴兵事邪非也？备曰：以为非也。吴王治富贵也，举事不当，生死单途，头足异处，子孙无一类。臣闻吴王悔之甚。元王孰虑之？吾谓吴王之所悔。王曰：男子之所思者一言耳。且吾何之反？汉将一日过陈高者40余人。今我令楼缓先要陈高之口，周备下颍川兵塞换元，依阙之道，陈定发南阳兵守武关。河南太守独有洛阳耳，何足忧？然此北上有临晋关，河东上党与河内赵国。人言曰：绝陈高之口，天下不通。据三川之险，招山东之兵，举事如此，公以为何如？备曰：臣见其祸，未见其福也。王曰：左吴、赵咸、朱交如皆以为有福，时事九成，公独以为有祸无福，何也？备曰：大王之群臣尽信素能使众者，皆前系诏谕，于无可用者。王曰：臣甚。吴广无力追之的，1000人之巨，起于大泽，奋必大呼而天下响应，西至于细而兵120万。今吴国虽小，然而胜兵者可得10余万，非执事数之众，凿及今也。公何以言有祸无福？备曰：往者秦魏无道，残贼天下。
兴万乘之驾，作阿房之功，收太半之赋，发驴。左之术，腹不宁子，胸不遍地，正科行峻，天下傲然若骄，民皆引领而望，亲耳而听。悲号仰天，叩心而愿上，故臣甚大呼，天下回应。当今陛下临治天下，益其海内，泛爱真术，不得失讳。口虽未言，身即雷霆；令虽未出，化驰如神。心有所怀，威动万里。下之音上，有影响也。而大将军才能不特章邯、杨雄也。大王以成胜，吾广遇之，备矣。为过矣。王曰：苟如公言，不可侥幸邪？备曰：备有余计。王曰：奈何？备曰：当今诸侯无一心，百姓无怨气。朔方之郡，田地广，水草美，民喜者不足以食。其地臣之余计，可谓为丞相御史请书，喜郡国豪杰任侠及有耐罪以上，赦令除其罪。产50万以上者，皆喜其家属朔方之郡，一发甲卒，及其会日。又为左右都司空上陵、中都官诏谕书，诸侯太子信臣。如此则民怨，诸侯惧，即使辩武随而说之，倘可侥幸时，得一乎？王曰：此可也。虽然，吾以为不至若此。于是王乃令官奴入宫，做皇帝。喜丞相、御史、大将军、军吏、中2000石，都官令、承印及旁郡郡太守，都未应。汉使节法官，欲如武备计，使人为得罪而息，是大将军、丞相一日发兵，使人即刺杀。大将军轻，而说丞相下之，如发蒙耳。王欲发国中兵，恐其相2000石不听。王乃与武备谋，先杀相2000石，未失火攻。中相2000石救火，至即杀之。既未决，又欲令人衣裘道衣，持羽席，从东方来。呼！曰：南越兵入界，欲因以发兵。乃使人至庐江，会稽未求道，未发。王问武备曰：吾举兵西乡，诸侯必有因我者，即无因，奈何？备曰：南收衡山以及庐江，有浔阳之船，守下治之城，截九江之浦，绝豫章之口，强弩临江而守，以进南郡之下，东收江都、会稽，南通晋越，驱强江淮间，有可得延岁月之寿。王曰：善，吾以议此。急，则走越耳。于是廷尉以王孙建辞连淮南王太子签文，上遣廷尉兼因拜淮南中尉，逮捕太子。至淮南，淮南王闻与太子谋赵相2000石，欲杀而发兵。赵相、相至，内史以出为解。中尉曰：臣受诏使，不得见王。王念毒杀相，而内史中尉不来，无益也，即罢相。王犹豫，既未决。太子念所作者谋刺汉中尉，所与谋者已死，以为口诀，乃谓王曰：群臣可用者皆前系，今无足与举事者。王以非时发，恐无功，臣原会逮。王亦偷欲休，即许太子。太子即自警，不书。武备自义立，因告与淮南王谋反，反宗积聚如此。立因捕太子、王后，为王公，进求捕王所与谋反宾客在国中者，所得反据以闻。上夏公亲至，所连引与淮南王谋反列侯2000石豪杰数千人，皆以罪轻重受诛。衡山王赐淮南王地也，当作收，有司请逮捕衡山王。天子曰：诸侯各以其国为本，不当相作。与诸侯王列侯会议丞相诸侯议。赵王彭祖、列侯陈让等43人议，皆曰：淮南王安圣大逆无道，谋反明白，当伏诛。胶西王陈端议曰：淮南王安废法行邪，怀诈位。
兴以乱天下，淫惑百姓，背叛宗庙，妄作妖言。春秋曰：臣无将，将而诛，安罪重？于将谋反刑已定。臣端所见其书节印图及他逆无道事验明白，甚大逆无道，当服其法。而论国力210以上及彼者，宗室尽信臣不在法中者，不能相较，当皆免官削爵位士。5. 无的换位利，其非利，他属死金2斤8两，以彰承安之罪，使天下明知臣子之道，无敢负有邪僻背叛之意。丞相弘、廷尉汤等以闻，天子始宗正以符节治王。魏至淮南王安自井杀，王后屠，太子千诸所与谋反者皆卒。天子以武备雅辞多隐汉之美，欲勿诛。廷尉汤曰：被守卫王化反谋，被罪无赦，遂诛备。国除魏9将军。衡山王赐王后陈叔生子3人，长男爽为太子，次男孝，次女无彩。又姬徐来生子，男女4人，每人绝姬生子2人。衡山王、淮南王兄弟相责忘礼节，坚不相能。衡山王闻，淮南王作为叛逆反拒，一心结宾客以因之，恐为所病。元光6年，衡山王入朝，其业者谓庆有方术，欲上书弑天子，王怒，故和庆死罪，强绑服之。衡山内史以为非事，却其欲。王使人上书告内史，内史至，言王不直。王有数侵夺人田，坏人种以为田，有司请逮至衡山王，天子不许，谓治吏210以上。衡山王以此会与西辞张广昌谋，求能为兵法后兴弃者，日夜从容王密谋反事。王后陈叔死，立徐来为王后。绝姬惧幸，两人相妒，绝姬乃恶王后徐来于太子曰：徐来使辟谷盗杀太子母，太子心怨徐来。徐来兄至衡山，太子与饮，以刃刺伤王后。兄王后怨怒，数毁恶太子于王。太子女弟无彩，嫁弃归，与奴奸，又与客奸。太子数让无彩，无彩怒，不与太子通。王后闻之，即善遇无彩。无彩及中兄孝少师母，父王后。王后以既爱之，与共毁太子。王以故数及吃太子。元朔4年中，仍有贼伤王后甲母者，王疑太子使人伤之，吃太子。后王病，太子时称病不适。孝、王后、无彩恶太子。太子时不病，自言病，有喜色。王大怒，欲废太子，立其弟孝。王后知王绝废太子，又欲并废孝。王后有侍者，善武，王信之。王后欲令侍者与孝乱以诬之，欲并废兄弟儿，立其子广代太子。太子爽知之，念后数恶己无以食，欲与乱以止其口。王后饮，太子前未受，因惧王后骨，求与王后卧。王后怒，以告王。王乃诏，欲复而吃之。太子知王常，欲废己，立其弟孝，乃谓王曰：孝与王欲者奸，无彩与奴奸。王强时，请上书即备。王去，王使人止之，莫能进，乃自驾追捕太子。太子妄恶言，王谢系太子宫中。孝日益亲信，王其孝才能，乃配之王印，号曰将军，令居外宅，多给金钱，招致宾客。宾客来者，为之淮南、衡山有逆计，日夜从容劝之。王乃使孝客将都人就贺，陈喜坐篷车足使。克天子喜，将相军立印。王日夜求壮士如周丘等，数称引吴楚反时计划，以约束。衡山王妃敢效淮南王求及天子位，为淮南起并其国，以为淮南以西，
发兵定江淮之间而有之，望如是。元朔5年秋，衡山王当朝，过淮南，淮南王乃昆帝语，除前阙，约束反拒。衡山王即上书谢病，上赐书不朝。元朔6年中，衡山王使人上书请废太子爽，立校尉太子。爽闻，即使所善白银之长。安上书，言校作篷车卒使，与王遇者间，欲以拜校。白银至长安，未及上书，立补营，以淮南事系。王闻爽使白银上书，恐言国因事，即上书反告太子爽所谓不道弃市罪事。是下沛郡治。元年冬，有司公卿下沛郡求捕所与淮南谋反者未得，的臣喜于衡山王子校家，立何校守逆喜。校以为臣喜雅术与王继谋反，恐其发之，闻律先自告除其罪，又疑太子使白银上书发其事，即先自告，告所与谋反者就贺、陈喜等。廷尉至宴，公卿请逮，捕衡山王治之。天子曰：勿捕遣中尉安，大行袭击问王，王惧以情实对，立皆为。王攻而守之。中尉大行还，以闻，公卿请遣宗正、大行与沛郡杂至王。王闻，即自尽杀。孝先自告反，除其罪，坐与王玉璧间，弃市。王后徐来意作鼓杀前王后陈书及太子爽作王告不孝，皆弃市。诸与衡山王谋反者皆卒。国除为衡山郡。太史公曰：师之所谓戎狄是因，经书是臣，幸哉是言也。淮南、衡山亲为骨肉，疆土千里，列为诸侯，不务尊藩臣职以臣辅天子，而专挟辟之计，谋为叛逆，人父子在亡国，各不忠其身，为天下笑。此非独妄过也，亦其俗薄，臣下见迷使然也。夫今楚票勇轻汉，好作乱，乃自古记之矣。所引述赞，淮南多横，举事非正。天子宽仁，其过不更。见车致祸，斗速陈勇。王安好学，女邻作凶。兄弟不和，倾国殒命。史记循吏列传。太史公曰：法令所以导民也，刑罚所以禁奸也。文武不备，良民俱然身修者，官位曾乱也。奉职循礼，亦可以为治，何必威严哉？孙叔敖者，楚之处士也。余秋襄进之于楚庄王，以自代也。3月为楚襄，施教导民，上下和，世俗甚美，政缓禁止，吏无奸邪，盗贼不起。秋冬则劝民山采，春夏以水。各得其所便，民皆乐其身。庄王以为必轻，更以小为大，百姓不便，皆去其业。是令言之相曰：事乱，民莫安其处，肆行不定。相曰：如此几何请乎？是令曰：3月请相曰：罢。吾今令之复矣。后5日，朝相言之王曰：前日更毕，以为轻。今是令来言曰：是乱，民莫安其处，肆行之不定。臣请遂令复如故。王许之，下令3日而事复如故。楚民俗好避车，王以为避车不便马，欲下令使高之。相曰：令数下，民不知所从，不可。王必欲高车，臣请教闾里使高其困。乘车者皆君子，君子不能数下车。王许之。居半岁，民悉自高其车。此不教而民从其话，近者视而笑之，远者四面望而法之。故3得相而不喜，知其才；自得之也。3去相而不悔，知非己之罪也。子产者，郑之列大夫也。郑昭君之时，以所爱徐至未相，国乱，上下不亲，父子不和。
大公子其言之君，以子产为相。未相1年，庶子不系匣，斑白不提妾，童子不离畔。2年，事不遇甲。3年，门不夜关，道不拾遗。4年，田契不归。5年，事无耻疾，丧其不令而至。至正26年而死。丁壮号哭，老人而啼曰：“子产去我死乎？”名将安归。公宜修者，鲁博士也。以高帝为鲁相，奉法循礼，无所变更，百官自正。史实录者，不得与下民争利；受大者不得取小。客有疑相与者，相不受。客曰：“闻君是鱼，疑君鱼，何故不受也？”相曰：“以是鱼，故不受也。今未相，能自己鱼，今受鱼而免，谁复给我鱼者？无故不受也。食如而美，拔其元魁而弃之。见其家之不好，而即出其家富，凡其积，云欲令农。是宫女安所酬其祸乎？食奢者，楚昭王相也。兼职廉政，无所阿避。行宪，道有杀人者，相追之，乃其父也。纵其父而还自系焉。使人言之王曰：“杀人者，臣之父也。夫以父立政，不孝也。废法纵罪，非忠也，臣罪当死。”王曰：“追而不及，不当服罪，子其治事以食奢。”曰：“不思其父，非孝子也；不奉主法，非忠臣也。”王赦其罪，上惠也，伏诛而死，臣直也。遂不受令，自刎而死。礼离者，晋文公之礼也。过听杀人，自居当死。文公曰：“官有贵贱，法有轻重。下吏有过，非子之罪也。”礼离曰：“臣居官位长，不与吏让位；受禄位多，不与下分。吏今过听杀人，负其罪下吏，非所闻也。辞不受令。”文公曰：“子则自以为有罪，寡人亦有罪邪？”礼离曰：“礼有法，施行则行，施死则死。公以臣能听为决疑，故使谓礼。今过听杀人，罪当死，遂不受令，伏剑而死。”太史公曰：“孙叔熬出一言，引是父。子产病死，正名号哭。公以子见好布而家富足，食奢纵富而死，楚昭名利。礼离过杀而伏剑，晋文以正国法。所引数赞，奉直循礼，为政之先。畜人体国，良史数焉。叔孙正产，自袭称贤。拔魁一立，射父妃。礼离伏剑，为法而然。”史记及郑列传。及按字长如，濮阳人也。其先有宠于古之魏君，至按7世，是为卿大夫。按以赴任。孝景时为太子洗马，以装见旦。孝景帝崩，太子即位，按为业者。东岳襄公上使按，往视之，不至，至无而还。报曰：“越人襄公，故其俗然，不足以辱天子之使河内。”失火，延烧1000余家，上使按往视之。还报曰：“家人失火，屋比延烧，不足忧也。”成果。河南平人商水旱万余家，或父子相食，陈景以便宜，持节发河南仓粟以赈平民。陈请归节，服矫治之罪。上贤而视之，迁为荥阳令。按齿为令，并归田里。上闻，乃召拜为中大夫，以数切谏，不得久留内，迁为东海太守。按学黄老之言，治官理民，好。清静，则诚实而人之；其志，则大止而已，不苛小。按多病，卧归河内不出。遂于东海大治，称之。上文，诏以为主爵都尉，列于九卿。
置物在无位而已。弘大体，不拘文法。按为人性具，少理面折，不能容人之过。合己者善待之，不合己者不能忍见，是亦以此不复焉。然好学，游侠，任气节，内行修邪，好执剑，数范主之颜色，长目复薄，元盎之为人也。善冠夫，正当时即宗正流气，亦以数执剑，不得久居位。当世时，太后第五安侯坟为沉香，中2010来拜谒，坟不未礼。然案见坟未常拜，常依之。天子方招文学儒者，上曰无欲云云。按对曰：陛下内多欲而外失仁义，奈何？欲效唐虞之志乎？上默然，怒，变色而罢朝。公卿皆谓案惧。上退，谓左右曰：甚矣，即案之杠也。群臣或数案，案曰：天子至公卿辅弼之臣，宁令从于臣义，献主于不义乎？且已在其位，纵爱身，奈辱朝廷何？案多病，并且满3月，上常赐告者数，终不悦。最后病，庄助位请告。上曰：急。案何如人哉？助曰：使案任职居官，无以于人。然至其府少助，守臣身兼，招之不来，挥之不去，虽自谓奔欲，亦不能夺之矣。上曰：然。古有社稷之臣，至如案，尽之矣。大将军卿侍中，上惧侧而视之。丞相鸿雁见，上或时不观。至如案见，上不观不见也。上常坐5帐中，案前奏事，上不观，望讲案，闭帐中，使人可其奏。其见敬礼如此。张汤方以更定律，令魏廷尉按数职责汤于上前，曰：公谓正卿，上不能，先帝之功业，下不能益天下之邪心，安国富民，使灵与空虚，二者无异焉。非苦就行，放息就公，何乃取高皇帝约束分艮之为？公以此5种矣。按时与汤论议，汤便常在文身小科。按抗力手高不能屈，奋发骂曰：天下为刀比例不可以为公卿。果然，必汤也，令天下众足而立，侧目而视矣。是时，汉方征匈奴，招怀4夷。按务少事，臣上坚，常言与胡和亲，无起兵。上方相如数，尊公孙弘，及事亦多，利民巧弄。上分别文法，汤等数奏绝宴以信，而按常悔。如面触鸿等图怀诈事，致以阿人主取容，而刀比例专生文巧地，陷人于罪，使不得反其真，以甚为功。上欲议贵弘、汤身心极暗，为天子亦不说也，欲诛之以事。弘谓丞相，乃言上曰：右内史界部中多贵人宗室，难治，非素重臣不能任，请徙案为右内史。为右内史数岁，官事不废。大将军亲继一尊，解为皇后，然案与抗礼。人或说案曰：自天子欲群臣下大将军，大将军尊重义贵，君不可以不拜。案曰：夫以大将军有依客，反不重邪？大将君闻，阅贤案，数请问国家朝廷所宜，欲案过于平生。淮南王谋反，但案曰：好执剑，守节死义，难获已非。至如说丞相弘，如发蒙正落耳。天子既数征匈奴有功，案之言亦不用，使案列为9卿。而公孙弘、张汤为小吏，及弘、汤稍亦贵，与案同位，案又非毁弘、汤等。以而弘至丞相，封为侯；汤至御史大夫，故案时丞相使皆与案同列，或尊用过之。案贬心，不能无少望。见上前言曰：
陛下用群臣如鸡心耳，后来者居上上。默然。有兼案罢，上曰：人果不可以无学，观案之言也日益甚。居无何，匈奴浑邪王率众来将，汉发车2万乘。县官无钱，从民试马，民或逆马，马不惧。上怒，欲斩长安令。按曰：长安令无罪，独斩案，民乃肯出马。且匈奴叛齐，主而降汉，汉许以献赐传之，何至令天下骚动，罢敝中国而以示夷狄之人乎？上默然。及浑邪至，假人与事者，坐当死者500余人。按请监，见高门，曰：夫匈奴攻当路，塞绝河清，中国兴兵诛之，死伤者不可胜计，而费以巨万百数。臣愚以为陛下的胡人，皆以为奴婢以赐从军死士者家，所虏获，应与之，以泄天下之苦，塞百姓之心。今纵不能，浑邪率数万之众来将，须府库赏赐，发良民饲养，譬若奉骄子。于民安之事买偿，安中务而闻吏神以为拦出财物于边关乎？陛下纵不能得匈奴之资以谢天下，又以为文杀。无知者500余人，是所谓避其业而伤其之者也。臣妾为陛下不取也。上默然，不许，曰：吾久不闻及案之言，今又复妄发以后数月，按作小法，会赦免官。于是案隐于田园，居数年，会更五铢钱，民多到铸钱，处的尤甚。上以为淮阳、楚的之交，乃诏拜案。为淮阳太守。按服谢不受应，诏数强语，然后奉诏。诏见案，案为上泣曰：臣自矣。为田沟壑，不复见陛下，不义陛下复收用之。臣常有购马病，力不能任郡事，臣原为中郎，出入进榻，补过时宜，臣之远也。上曰：君薄淮阳邪？吾今召君矣。故淮阳立，民不相得，无徒的君之众，握而治之。按既辞行，过大行礼席，曰：按弃居郡，不得与朝廷议也。然御史大夫张汤治足以拒谏，诈足以是非，误巧佞之语，辩述之词，非肯正为天下言，专阿主义。主义所不欲，因而毁之；主义所欲，因而欲之。好心事5。文法内怀诈以御主心，外挟贼利以为威重。公列九卿，不早言之，公与之俱受其禄矣。袭魏汤，终不敢言。按居郡如故至，淮阳镇清。后张汤果败，上闻案与袭言，抵袭，罪。令按以诸侯相置居淮阳。7岁而卒。卒后，上以案故，观其弟及人至九卿，子及衍至诸侯相。按姑解子司马安亦少于案。为太子洗马。安闻生巧善宦，官4至9卿，以河南太守卒。昆弟以安故，同时至2000石者10人。濮阳段宏使士盖侯信，信任聚集，聚集亦在至9卿。然为人事者皆言旦及案。出其下。正当时者，自庄陈人也。其先郑君常为相及将，即死，以而属汉。高祖令诸故相，及陈明疾，郑君独不奉诏。诏进拜明疾者为大夫，而逐郑君。郑君死孝文时。郑庄以任侠自喜，托张与虞，身闻梁楚之间。孝景时，为太子舍人，每5日洗沐。常置一马安诸郊，存诸故人，请谢宾客，夜以继日，至其明旦，常恐不便。庄好黄老之言，其目长者如恐不见。年少官薄，然其游之交皆其大复行，天下有名之事也。武帝立庄稍迁为鲁中尉、济南太守，
江都乡，至九卿卫右内史，以武安侯为其实邑，贬制。魏詹事，迁为大农令。庄魏太史，借门下克制吴贵见无留门者执宾主之礼，以其贵下人。庄连又不治其产业，养俸赐以给诸公。然其馈夷人，不过算器时。每朝后上之间，说魏常不言天下之长者。其推古事及官属臣使，臣有为其言之也，常引以为贤于己。谓常明吏与官属言，若恐伤之。文人之善言，敬之上，唯恐后。山东士诸公以此熙然称郑庄。郑庄使事绝和，自请至行5日。上曰：吾闻郑庄行千里不积粮，请至行者何也？然郑庄在朝，常屈和臣义，不敢甚引当否？及晚节，汉征匈奴，招四夷，天下费多，财用亦匮。庄任人宾客为大农救人，多不复。司马安为淮阳太守，发其事，庄以此县罪，孰为庶人？请之，守常使。上以为老，以庄为汝南太守。数岁，以官卒。郑庄即按史列为九卿，连内行修协。此2人中废，家贫，宾客亦落。及居郡，卒后家无余资财。庄兄弟子孙以庄故，至2016人焉。太史公曰：夫以疾，郑之贤，有事则宾客10倍，无事则否，况众人乎？下归狄公有言，使狄公为廷尉，宾客田门，即废，门外可设阙罗。狄公复为廷尉，宾客欲往，狄公乃人属其门曰：一死一生，乃知交情；一贫一富，乃知交态；一贵一贱，交情乃见。即郑义云：卑夫所引数赞，河南矫治，自古称贤。淮南卧里，天子服焉。积星星叹，抗直月间。郑庄推事，天下熙然。交道势力，狄公创瞻。史记如林列传。太史公曰：余读公令，至于广立学官之路，未尝不废书而叹也。曰：嗟乎！夫周氏衰而官居坐，忧利为而礼乐坏，诸侯自行，政犹强国。故孔子闵王路废而邪道兴，于是论次诗书，修其礼乐。视其文韶，3月不知肉味。自魏反鲁，然后乐正、雅颂各得其所。是以浑浊莫能用，是以仲尼干70余君无所欲。曰：苟有用我者，其悦而已矣。奚受或灵，曰：吾道穷矣。故因史记作春秋，以当王法，其辞为而止薄，后世学者多录焉。自孔子卒后，70子之徒散游诸侯，大者为师父卿乡，小者有教士大夫，或隐而不见。故子路居魏，子张居陈，但台子与居楚，子夏居西河，子贡忠于齐。如田子方、短、干木、吴起、秦华黎之属，皆受业于子夏之伦，为王者师。是时独魏文侯好学，后凌迟，以至于始皇，天下并争于战国，诺数既处焉。然其鲁之间，学者独不废也。于微、宣之、季、孟子、荀卿之列，贤尊夫子之业而润色之，以学显于当世。及至秦之纪事，焚诗书，坑术士，6从此缺焉。陈涉之王也，而鲁诸如持孔视之。礼弃往归陈王。于是孔甲为陈涉博士，卒与涉俱死。陈涉起匹夫，屈瓦河氏数，旬月矣。王楚不满半岁，尽灭亡，其事至为浅。然而晋生先生之徒父孔子礼弃往委职为臣者，何也？以勤焚其业，积怨而发愤于陈王也。
及高皇帝朱相吉举兵围鲁，鲁中诸儒上讲颂习礼乐，弦歌之音不绝，岂非圣人之一化，好礼乐之国哉？故孔子在陈曰：“归与归与。吾党之小子狂简，斐然成章，不知所以才之。夫其鲁之坚于文学，自古以来，其天性也。故汉兴，然后诸儒始得修其经，讲习大社相引之礼。叔孙通作汉礼仪，因为太长，诸生弟子共定者，咸为选手。于是喟然叹心于学。然上有干戈，平定四海，亦为侠皇详叙之事也。孝惠、吕后时，公卿皆武力有功之臣。孝文时颇真用，然孝文帝本好行民之言，及至孝景，不任儒者而斗。太后又好黄老之术，故诸博士具官呆问，未有进者。及今上即位，赵绾、王臧之属民儒学，而上亦相之，于是招方正贤良文学之士。自是之后，言师于鲁则生裴公，于齐则元固生，于燕则韩太傅。言尚书自济南福生。言礼自鲁高唐生。言义自淄川田生。言春秋于齐鲁自胡吴生，于赵自董仲舒。及窦太后崩，武安侯田汾为丞相，处黄老、刑民百家之言，言文学儒者数百人，而公孙弘以春秋白衣，为天子三公，封以平津侯。天下之学士弥然相封矣。公孙弘为学官，道之欲治，乃请曰：“丞相欲使言。”至曰：“盖闻导民以礼，封之以乐。婚姻者，居屋之大伦也。今礼废乐崩，正甚敏焉。故详言天下方正博闻之士，贤登诸朝。其领礼官劝学，讲义洽文心理，以为天下先。太常义与博士弟子重相礼之，化以广贤才焉。景与太常臧、博士平等议曰：“闻三代之道，乡里有教，夏曰孝，殷曰序，周曰祥。其劝善也，显之朝廷；其臣恶也，加之刑罚。故教化之行也，见守善字。今师始，由内及外。今陛下昭至德，开大明，配天地，本人伦，劝学修理，重化立贤，以封四方，太平之源也。古者政交未洽，不备其礼，请因就官而兴焉。为博士官至弟子50人，复其身。太常则明年18以上，仪状端正者，补博士弟子。郡国县道亦有好文学，进常上，肃政交，顺乡里，出入不备所闻者，令乡常丞尚书所2010警察。可者，当与季协、亦太常的授业如弟子，1岁皆哲士，能通仪以上，补文学长故缺。其高第可以为郎中者，太常即奏。及有秀才艺等，则以明文。其部士学若下才及不能通仪，则罢之，而请诸不称者罚。臣仅按诏书律令下者，明天人分记，通古今之意。文章尔雅，训词深厚，恩师甚美。小吏浅文，不能就宣，无以名布御下。治礼次至长故，以文学礼义为官，迁流制。请选择其制比210以上，及历110通仪以上，补左右。内史、大行促使比110以下，补郡太守促使，皆各2人，边郡1人。先用宋多者，若不足，乃则长故补中2010属，文学长故补郡属，备元。请者公令，陀如律令。制曰：可自此以来，则公卿大夫势力彬多文学之士矣。申公者，鲁人也。高祖过鲁，申公以弟子从师入见高祖于鲁南宫。吕太后时，申公游学长安，与刘颖同师。
以而引魏楚王，令申公复其太子务。务不好学，即申公。即亡。引卒，务立为楚王，须弥申公。申公耻之，归鲁，退居家教，终身不出门，复谢绝宾客。独王命召之，乃往。弟子自远方至，授业者100余人。申公独以《诗经》为训以教，无传遗者，则却不传。兰陵王臧既受师，以示孝景帝为太子少傅，免去。今上初即位，臧乃尚书宿卫上，累迁1岁中尉郎中令。即代赵绾亦常受师申公，绾为御史大夫。绾、臧请天子，欲立明堂以朝诸侯，不能就其事，乃言师申公。于是天子使史庶伯加必安车4马迎申公，弟子2人乘摇传从。至，见天子。天子问治乱之事，申公时已80余，老，对曰：未治者不再多言，故例行何如耳。是时天子方好文辞，见申公对，默然。然以昭至，则以为太中大夫，舍鲁底，亦名唐氏。太皇窦太后好老子言，不说儒术，得赵绾、王臧之过，以让上，上因废明唐氏，尽下赵绾、王臧立，后皆自杀。申公亦即免以归，数年卒。弟子为博士者10余人，孔安国至临淮太守，周霸至胶西内史，夏宽至城阳内史，当鲁次至东海太守，兰陵谋生至长沙内史，徐衍为胶西中尉，邹仁阙门庆忌为胶东内史。其至官民皆有廉洁，称其好学。学官弟子行虽不备，而至于大夫、郎中、长顾以百数。言诗虽疏，多本于申公。清河王太傅袁固生者，其人也。以治诗，孝景时为博士，与黄生争论景帝前。黄生曰：汤武非受命，乃是也。袁固生曰：不然。夫桀纣虐乱，天下之兴皆归汤武。汤武与天下之兴而诛桀纣，桀纣之民不畏之始而归汤武，汤武不得已而立，非受命为何？黄生曰：官虽弊，必加于手；履虽兴，必关于足。何者？上下之分也。今桀纣虽失道，然君上也；汤武虽胜，臣下也。夫主有失行，臣下不能正言匡过以尊天子，反因过而诛之，待利见南面，非是而合也。袁固生曰：必若所云，是高帝待秦及天子之谓，非邪？于是景帝曰：食肉不食马肝，不畏不知畏。言学者无言汤武受命，不畏。余遂罢。事后学者莫敢明受命放杀者。窦太后好老子书，召袁固生问老子书。故曰：此事家人言耳。太后怒曰：安得司空陈旦书乎？乃使固入圈刺史。景帝知太后怒而固直言无罪，乃假固立兵下圈刺史，正中其心，一刺，使因手而倒。太后默然，无以复罪，罢之。居请之，景帝已故。未廉职，拜为清河王太傅。久之，病免。今上初即位，复以贤良征固。诸余如多疾悔固，曰固老，罢归之。时固已90余矣。固之真也。薛仁公孙弘一真，侧目而视固。固曰：公孙子，务正学以言，无屈。学以阿世。自是之后，其言师皆本袁固生也。诸其人以师显贵，皆固之弟子也。韩生者，燕人也。孝文帝时为博士，景帝时为常山王太傅。韩生推师之意而为内外，传数万言，其语颇与其鲁兼书，然其归异也。淮南奔生受之。自是之后，而燕赵兼言师者由韩生。韩生孙商为经上博士。
夫生者，济南人也，故谓秦博士。孝文帝时，欲求能治尚书者，天下无有，乃闻夫生能治，欲召之。是时夫生年90余，老，不能行，于是乃召太常使长顾晁错往受之。秦时焚书，夫生必藏之。其后兵大起，流亡，汉定，夫生求其书，亡数10篇，独得29篇，即以教于齐鲁之间。学者尤是颇能言尚书，诸山东大师无不设尚书以教矣。夫生教济南张申及欧阳申，欧阳申教千乘而宽，而宽既通尚书，以文学英俊举义。博士授业，授业孔安国，而宽平无资用，常为弟子都养，及时间行庸令，以给衣食。行常代经，止习则诵习之，以示帝赐，补廷尉使。是时张汤方相学，以为奏宴院，以古法亦决一大狱，而爱信宽。宽为人温良，有廉志，自持，而善著书，书奏敏于文口，不能发明也。汤以为长者，数称御之。及汤为御史大夫，以而宽为院，见之天子。天子见问，说之。张汤死后6年，而宽位至御史大夫，9年而以官卒。宽在3公位，以和良。臣亦从容的久，然无有所匡谏于官，官属议之，不为尽力。张申亦为博士，而夫生孙，以致尚书真，不能明也。自此之后，鲁周霸、孔安国、洛阳贾家颇能言尚书事。孔氏有古文尚书，而安国以经文读之，因以启其家。一书得10余篇，盖尚书资多于是矣。诸学者多言礼，而鲁高堂深最本。礼故自孔子时而其经不据，及至秦焚书，书散亡，亦多。于今独有是礼，高堂深能言之，而鲁徐生善为容。孝文帝时，徐生以荣为礼官大夫。传子至孙延、徐襄、襄、齐天，资善为荣，不能通礼经，言颇能，谓善也。襄以荣为汉礼官大夫，至广陵内史。延及徐氏弟子公户满意、桓生、丹赐，皆常为汉礼官大夫。而瑕丘萧奋以礼为淮阳太守。事后能言礼为荣者，由徐氏焉。自鲁商渠授意孔子，孔子卒，商渠传义，6世至其人田和，字子庄，而汉兴。田和传东吴人王童子仲，子仲传淄川人杨和。和以义，元光元年征，官至中大夫。其人即墨。臣以义至丞阳相。广川人孟旦以义为太子门大夫。鲁人周霸、莒人横胡、临淄人主父偃，皆以义至2000石。然要言义者，本于杨和之家。董仲舒，广川人也，以至春秋，孝景时为博士。下为讲诵，弟子传以9次相授业。或莫见其面，盖3年董仲舒不观于舍园，其今如此。进退容止，非礼不行，学士皆师尊之。今上即位，为江都相，以春秋灾异之变推阴阳，所以错行，故求与避诸阳，纵诸阴，其止与反噬，行之一国，未尝不得所欲。终废为中大夫，居舍者灾异之计。是时辽东高妙哉，主父偃及之，取其书奏之天子。天子召诸生视其书，有赐姬。董仲舒弟子吕布，舒不知其师书，以为下愚。于是下董仲舒吏，当死，诏赦之。于是董仲舒竟不敢复言哉。亦董仲舒为人廉直。是时方外攘四夷，公孙弘治春秋不如董仲舒，而弘熙是用事，谓至公卿。
董仲舒以弘为从于。弘及之，乃言上曰：“独董仲舒可使相谋西王交西王。”素闻董仲舒有行，亦善待之。董仲舒恐酒获罪，即免居家。至卒，终不治产业，以休学。著书卫士。故汉兴至于武士之间，唯董仲舒名为名于春秋，其传公羊氏也。胡无生，其人也。孝景时为博士，以老归教授。其之言春秋者多受胡无生、公孙弘，亦颇受焉。瑕丘将身为谷梁春秋。自公孙弘得用，常及比其意，促用董仲舒。仲舒弟子遂者，兰陵楚大、广川英中、温吕不舒。楚大至良相，不舒至长史、持节。使绝淮南域，于诸侯善专断，不报，以春秋之义正之，天子皆以为是。弟子通者，至于命大夫、卫郎、业者、掌故者以百数。而董仲舒子及孙皆以学至大官。所引述赞，孔氏之衰，经书序乱。言诸六学，始自严汉。者令历官，四方羌万。屈台坏弊，疏礼之官。传议言师，云真雾散。兴化治理，弘游客赞。史记酷吏列传。孔子曰：导之以政，齐之以刑，民免而无耻。导之以德，齐之以礼，有耻且格。老氏称：上德不德，是以有德；下德不失德，是以无德。法令滋章，盗贼多有。太史公曰：幸哉是言也。法令者治之具，而非治至清浊之源也。习天下之往常密矣。然兼未蒙起，其极也，上下相顿，至于不正。当世之时，立志若救火扬沸，非武见严酷。恶能胜其任而愉快乎？言道德者，逆其直矣。故曰听讼，无由人也，必也使无讼乎？下士闻道大笑之，非虚言也。汉兴，破孤而未还，啄雕而未朴，罔漏于吞舟之鱼。而立志真真，不至于奸，黎民爱安。由是观之，在彼不在此。高后时，酷吏独有侯封，克立宗室，轻辱功臣。吕氏已败，遂侯封之家。孝景时，晁错以克身颇用术抚其资，而七国之乱，发怒于错，错卒以被戮。其后有至都，宁臣之属。至都者，阳人也。以郎氏孝文帝。孝景时，都尉中郎将，敢执剑，面折大臣于朝。常从入上陵，甲机如厕，也至卒入厕。上目都不行。上欲自持兵救甲机，都伏上前，曰：王一击复一击尽，天下所少宁甲机等乎？陛下纵自轻，奈宗庙太后何？上还，至意去。太后闻之，赐都金100斤，由此重至都。济南贤士宗人300余家，豪华2000石莫能治，于是景帝乃拜都尉济南太守。至则卒灭贤士首恶，于皆鼓励。居岁于郡中不拾遗。庞10余郡守卫都如大夫。都尉仁勇，有气力，公廉，不发私书，问疑无所受，请记无所听。常自称曰：以被亲而事，生故当奉旨死节关下，终不顾妻子矣。至都迁为中尉。丞相调侯至贵具也，而都依丞相。是时民朴，畏罪自重，而都独先。严酷，治行法不避贵戚，列侯宗室见都侧目而视，号曰苍鹰。临江王真义中尉府对部，临江王欲的刀笔未书谢上，而都尽力不语。谓其侯使人矣。兼与临江王。临江王既未书谢上，因自杀。窦太后闻之，怒，以为法中都免归家。
孝景帝乃使持节拜都尉雁门太守，而变道之官，得以便宜从事。匈奴素闻至都节居边，未引兵去，进至都死不进雁门。匈奴至魏偶人向至都，令其持射莫能中，见但如此。匈奴患之。窦太后乃尽中都以汉法。景帝曰：“都忠臣欲视之。”窦太后曰：“灵。将王独非忠臣邪？”于是遂斩至都。宁臣者，穰人也。以狼业者是景帝。好气，为人小利，必临其常利；为人上操下，如数失心。华贼任威，稍迁至济南都尉，而至都尉守。使前数都尉皆不入府，因立夜守。如县令，其位至都如此。及臣往，直临都出其上。都素闻其身，于是善遇，与结欢。9. 至都死后，长安左右宗室多报犯法，于是上诏宁成为中尉。其至孝至都，其廉服如。然宗室豪杰皆人人坠恐。武帝即位，喜为内侍，外戚多毁臣之短，抵罪坤前。是时九卿罪死即死，少被刑。而臣即行，自以为不复收，于是解脱。诈客传出官归家，称曰：“事不至2000石，甲不至千万，安可比人乎？”乃是代买碑田1000余顷，甲平民，亦使数千家。数年，会社至产数千斤，为任辖，持力长短，出从数十骑。其使民威重于郡守。周阳有者，其父赵坚以淮南王舅父侯周阳，故因姓周阳氏。有以宗家任魏郎，是孝。闻及景帝。景帝时，犹为郡守。武帝即位，立志上循谨慎，然犹居2000石中，最为暴酷。骄字所爱者，挠法活之；所憎者，驱法诛灭之。所居郡，必夷其豪。魏守，是都尉如令。魏都尉，必临太守，夺之治。与及案具未至，司马安之文恶，俱在2000石列，同车。魏常感军应服。由后魏河东都尉，时与其守圣图公争权，相告言罪。圣图公当抵罪，亦不受刑，自杀，而犹弃市。自宁臣、周阳游之后，事亦多，明巧法，大砥砺之志类多臣，有等矣。赵禹者，台人，以左使补中都官，用连为令史，是太尉亚夫。亚夫为丞相，禹为丞相使，府中皆称其廉平。然亚夫服任，曰：“及之禹无害，然闻声，不可以居大夫。”今上时，禹以刀笔力积劳，稍迁为御史。上以为能，至太中大夫。与张汤论定诸律令，作见之，立传的乡监司，用法亦克，盖自此始。张汤者，杜人也。其父为长安城，出汤尉而守舍。孩儿属盗肉，其父怒，吃汤。汤绝哭的盗属及鱼肉，何属略至，传元书，训居论报，并取属鱼肉，俱欲折堂下。其父见之，视其文辞如老妪厉，大惊，遂使书谕。父死后，汤为长安吏，久之。周阳侯使为朱清时，常系长安，汤亲身为之。及初为侯，待与汤交，便见汤贵人。汤给事内史，为宁臣院，以汤为无害，言大夫，调尉茂陵尉，至方中。武安侯为丞相，征汤为使，时见言之天子，补御史，使按事。至成皇后古玉，深敬党羽。于是上以为能，稍迁至太中大夫。与赵禹共定诸律令，务在声闻，居守职之力。以而赵禹迁为中尉，喜为少府，而张汤为廷尉，两人交欢，而兄事禹。禹为人廉居。魏
历以来，舍无时刻。公卿相造请语，语中不报谢，勿在觉之有宾客之请，孤立行一役而已。见闻法者取，亦不复案，求官属应罪。汤为人多诈，武志以御人，使为小吏，甘梅。与长安父贾田甲，于翁叔之属交司，即列九卿，收接天下名士大夫，己心内虽不和，然阳服慕之。是时上方乡文学，汤觉大狱，欲复古义，乃请博士弟子至尚书、春秋补廷尉使，廷以法奏宴一事，必欲先为上分别其源，上所示，受而着宴决法廷尉，协令养主之名。奏事极浅，汤应谢，乡上亦所辩，必引证兼愿使贤者，曰：故未诚意，如上则成。臣服用，于抵于此。最常事。即奏事，上善之，曰：臣非之为此奏，乃正兼愿使某谓之。其欲见利，扬人之善，避人之过，如此。所至即上意所欲罪，与监使生祸者；即上意所欲事，与监使清平者。所至极豪，必武文巧地，即下户羸弱，使口言，虽文治法，尚才察。于是往往是汤所言。汤至于大吏，内行修也，通宾客饮食，于故人子弟。为利及贫困地，调户之尤厚。其造请诸公，不必寒暑。是以汤虽文生义既不专平，然的此生欲，而客生力多为爪牙用者，依于文学之士。沉香红树称其美。及至淮南、衡山、江都反狱，皆穷根本。言著及武备，上欲视之。汤真曰：武备本化反谋，而助亲信出。入境踏爪牙城，乃教思诸侯如此，伏诛后不可治。于是上可论之。其至欲所排大臣，自魏公，多此类。于是汤亦尊任，迁为御史大夫。会浑邪等将，汉大兴兵伐匈奴，山东水旱，平民流徙，皆养给县官，县官空虚。于是臣上旨，请造白金及五铢钱，隆天下盐铁，排富商大甲，出告民令，租豪强并兼之家。武文巧地以复法。汤每朝奏事，与国家用，日宴，天子望食。臣相取冲位，天下士皆绝于汤。百姓不安其身，骚动，县官所兴，未获其利，奸吏并轻于是痛审以罪，则自公卿以下，至于庶人，咸指汤。汤常病，天子至自是病，其龙贵如此。匈奴来请和亲，群臣亦上前。博士狄山曰：和亲便上问其变。山曰：兵者，凶器，未易数动。高帝欲伐匈奴，大困平城，乃遂结和亲。孝惠、高后时，天下安乐。及孝文帝欲弑匈奴，北边萧然苦兵矣。孝景时，吴楚七国反，景帝往来两宫间，寒心者数月。吴楚已破，晋景帝不言兵，天下复时。今自陛下举兵击匈奴，中国已空虚，边民大困贫。由此观之，不如和亲。上问汤，汤曰：此于如。吾知狄山曰：臣故。于中，若御史大夫汤乃诈中。若汤之至淮南、江都，以声闻痛抵诸侯，别疏骨肉，使藩，臣不自安。臣故知汤之为诈中。于是上作色曰：吾使身居一郡，能无使虏入道乎？曰：不能。曰：居一县。对曰：不能。复曰：居一丈间。山自度变。穷且下吏。曰：能。于是上遣山陈章。至月余，匈奴斩山头而去。自是以后，群臣震慑。汤之克田甲，虽假人，有贤操。
使汤为小吏时，与前通，及汤为大吏，假所以责汤。行义过失，亦有烈士风。汤为御史大夫7岁，拜。河东人李文常与汤有阙，以而为御史中丞。会数从中文书事有可以伤汤者，不能。魏帝汤有所爱使鲁业居，知汤不平，使人上妃便告文监事，是下汤。汤至论杀文，而汤心知业居为之。上问曰：言便是纵击安起？汤降今曰：此待闻故人怨之也。居并卧履里主人，汤自往事急，为业居魔族。赵国以野猪为业，王树送铁官事，汤常排。赵王求汤因事，业居常按赵王，赵王怨之，并上书告汤，大臣也，使业居有病。汤至谓魔族，以与魏大奸。是下廷尉，业居病死，是连其弟，弟系岛官。汤亦至，他求岛官，见业居弟，欲因为之，而降不审。业居弟服之，怨汤，使人上书告汤与业居谋，共辩告李文。是下简宣。宣常与汤有阙，即得此事，穷尽其事，未奏也。会人有道，发孝文元义前，丞相亲敌朝，与汤曰俱谢。至前，汤念读丞相以40行辕，当谢。汤无欲也，不谢。丞相谢，上使御史按其事。汤欲至其闻，丞相见之，丞相患之。3常使皆害。汤欲献之，使常使诸买臣，会稽人也。读春秋，庄助使人言买臣，买臣以除此语助具信，侍中。为太中大夫，用事，而汤乃为小吏，贵服使买臣等钱。以而汤为廷尉，至淮南狱，排。己庄助，买臣故兴旺。及汤为御史大夫，买臣以会稽守为主爵都尉，列于九卿。数年，作法废，守常使，见汤，汤坐床上，臣使欲买臣服未礼。买臣处事，深怨，常欲死之。王朝，其人也。以数至右内史。边通，学长短，刚暴强人也，官在治己难向，故皆居汤。又以而失官，守常使，屈体于汤。汤数行丞相事，知此3常使素贵，常临折之。以故3常使合谋曰：使汤曰与君谢，以而卖君。今欲合君以宗庙事，此欲待君耳。吾知汤因事，使吏捕按汤左田信等，曰汤且欲奏请，信折先知之，居物致富，与汤分之，即他监事。是辞颇文。上问汤曰：无所谓，假人折先知之，亦居其物，是类有以无谋告之者。汤不谢。汤又降今曰：故已有简宣议奏业居等事。天子果以汤怀诈面欺，使18倍不责汤。汤惧自道无此，不服。于是上使诏与责汤。与至，让汤曰：君何不知分也？君所至一灭者，几何人矣？今人言君皆有状，天子重治君欲令君自慰藉，何多以对不位？汤乃为书谢曰：汤无尺寸功，起刀比例，陛下信至为3公，无以塞，则然谋陷汤罪者，3常使也。遂自杀。汤死，家产值不过500金，皆所得俸赐，无他业。昆弟诸子欲厚葬汤，汤母曰：汤为天子大臣，被诬恶言而死，何厚葬乎？宰以牛车，有官无果。天子闻之，曰：非此母不能生此子。乃尽按诛3常使。丞相轻敌自杀。出田信，上袭汤，稍迁其子安。是诏与中废，以而为廷尉。使条侯以为与贼生，服任。即与魏少府，
比九卿，与库疾。至晚节，事亦多，吏务未严峻，而与治加缓，而民为平。王温书等后起，治库于宇。禹已老，喜为晏相。数岁，乱备有罪，免归。后汤10余年，以受卒于家。义纵者，河东人也。未少年时，常与张次公俱公飘渭群岛。纵有解许，以依信王太后。王太后问：有子兄弟为官者乎？解曰：有弟无行，不可。太后乃告上，拜。亦许弟纵尉中郎，补上党郡中令。至敢行，少运戒，现无不事，举为第一。迁为长陵籍。长安令执法行治，不避贵戚。以补按太后外孙修成君子重，上以为能，迁为河内都尉。至则族灭其豪禳氏之属，河内道不拾遗。而张次公亦为郎，以勇悍从军，敢深入，有功，为案头侯。宁臣家居，上谕以为郡守。御史大夫弘曰：臣居山东卫小吏时，宁臣为济南都尉，其志如狼牧羊，臣不可使治民。上乃拜臣为关都尉。遂于关东历历郡国出入关者，号曰宁见汝户，无执宁臣之怒。亦纵自河内迁为南阳太守，闻宁臣家居南阳，即纵至关，宁臣侧行送迎，然纵气甚，服未礼。至郡，遂按宁氏，尽破碎其家。臣作有罪，即恐报之属皆亡。南阳吏民众足一击。而平氏朱强、杜衍、杜周为纵牙爪之吏，任用，迁为廷使。军数出定襄，定襄吏民乱败，于是喜纵为定襄太守。纵至，演定襄狱，中重罪轻系200余人，及宾客昆弟司入相事亦200余人。纵亦补居，约为死罪解脱。是日皆暴杀400余人。其后郡中不寒而栗，华民左立未至。是时赵禹、张汤以深刻为九卿矣，然其志尚宽，抚法而行，而纵以阴及毛治未至。后会五铢钱白金起，名未坚，京师尤甚，乃以纵为右内史，王温书为中尉。温书至恶，其所谓不先言纵，纵必以器凌之，败坏其功。其志所诛杀甚多，然取为小志，坚亦不甚，只使出矣。立之志以斩杀复数为务，言奉以恶用矣。纵连其志放至都，上信鼎、胡、并酒，以而促其性甘泉，道多不至。上怒曰：纵以我谓不复行此道乎？贤之。至东，杨可方受告明，纵以为此乱民，不力补其为可使者。天子闻，使杜氏治，以为废。革举事，弃纵事。后1岁，张汤亦死。王温书者，阳陵人也。少时追埋为奸，以而事补县庭长，数废。未立，以至御制庭使。是张汤，迁为御史。都盗贼，杀伤甚多，稍迁至广平都尉。则郡中好敢任吏10余人，以为爪牙，皆把其因重罪，而纵使都盗贼，快其意所欲得。此人虽有百罪，伏法即有弊，因其事疑之，亦灭宗。以其故，其赵之交盗贼不敢进广平，广平身未道不拾遗。上文迁为河内太守。素居广平时，皆知河内豪坚之家，即往9月而至，令郡具司马50匹，为义自和。内至长安，不立如居广平时方略，补郡中豪华，郡中豪华相连作1000余家。上书请，大者至足，小者乃4，家境没入长赃。奏行不过2、3日，得可释。论报，至流血10余里。河内皆怪其奏，以为神速。
近12月，郡中无声，无敢夜行，也无犬吠之道。其迫不得。师之庞郡国，离来、惠春、温书顿卒叹曰：嗟乎！令东岳一斩1月，卒无事矣。其好杀伐行威，不爱人如此。天子闻之，以为能，迁为中尉。其志复放河内，喜诸民获华丽。与从事河内则杨阶、麻务、关中杨干、陈信等，亦纵卫内史，但未敢自治。及纵死。张汤败后，喜为廷尉，而引其为中尉。引其者，东郡池平人，以刀笔烧迁至御史。是张汤，张汤数称以为廉武，使都盗贼，所斩伐不避贵戚。迁为关内都尉，声胜于宁城。上以为能，迁为中尉，立名义凋敝。引其慕强少文，豪恶力服逆而善力不能为治，以故事多废，抵罪。上复喜温书为中尉，而杨仆以严酷为主角都尉。杨仆者，宜阳人也，以千夫为例。河南守案举以为能，迁为御史，使都盗贼关东。置放引其，以为敢治刑。稍迁至主角都尉，列9卿。天子以为能。南越反，拜为楼船将军，有功，封江梁侯。为巡治所附，居久之，病死。而温书复为中尉。为人少文，居廷昏昏不变，至于中尉则心开。都盗贼，素习关中。俗之豪恶吏，豪恶吏尽复未用，未方略。吏科察，盗贼恶少年头项构告言奸，至伯格。常以目私奸盗贼。温书为人，善事有义者，及无义者，视之如奴。有义家，虽有奸如山，服犯；无义者，贵戚必侵辱。武文巧底下户之华，以勋大豪。其至中尉如此。奸猾穷志，大抵尽糜烂狱中，行论无出者。其爪牙厉虎而观。于是中尉不中中华以下皆服。有事者为由深狱，称治。至数岁，其吏多以全复。温书及东岳还，亦有不中义者，作小法抵罪免。是时天子方欲作通天台，而未有人。温书请复中尉托促，得数万人作。上说，拜为少府。喜为右内史，志如其故，奸邪少尽。作法师官。复为右辅，行中尉事。如故操。遂于会挽军发，赵征豪利，温书逆其力华城，及人有便告温书受援其前，他坚立。是罪至足，自杀。其时两弟及两婚家亦各自作他罪而卒。光禄徐自谓曰：悲夫！夫古有3族，而王温书罪至痛10而5族乎？温书死，家职累千金。后数岁，引其亦以淮阳都尉病死，家职不满50金。所诛灭。淮阳甚多，即死，仇家欲烧其尸，尸亡去归葬。自温书等以恶位治，而郡守、都尉、诸侯2010欲位治者，其至大抵尽放温书，而吏民亦轻犯法，盗贼滋起。南阳有梅冕、白镇，楚有英忠、杜少，齐有徐伯、燕赵之间，有监卢、范生之属。大群至数千人，擅自豪，攻城邑，取库兵，是死罪，复辱郡太守。都尉杀2000石，为袭告献去巨石，小群以百数，略鲁乡里者，不可胜数也。于是天子使御史中丞，丞相长史都之。由弗能进也，乃使光禄大夫范坤、诸府都尉及故9卿张德等衣袖衣、持节、虎符发兵以兴急，斩首大部或至万余级，即以法诸通饮食，作连诛。郡胜者数千人。数岁，乃颇得其渠律。散卒失亡，复据党阻山川者，往往而群居，无
可奈何？于是作审命法，曰：群盗岂不发觉？发觉而不服满品者，2000石以下至小吏，主者皆死。其后小吏谓诸，虽有道不敢发，恐不能的，作客类府，府亦使其不言。故道贼尽多，上下相畏逆，以文辞必法焉。简宣者，洋人也。以左使无害给事河东守府。为将军亲使买马河东，见宣无害，言上真为大救臣。官事变，稍迁至御史及中丞。使至主父衍及至淮南反狱，所以为文生。抵杀者甚众，称为感觉夷。数废数起，为御史及中丞者己20岁。王温书免中尉，而宣为左内史。其治米盐，事大小皆观其手，自部署县民曹食物，官吏令臣不得擅徭统，以重法审之。居官数年，一切郡中为小治变，然独宣以小治大，能因力行之，难以为今。中废。为右扶风，作院丞信，信王葬上陵中，宣使梅令格杀信，力促革信时，射中上陵院门，宣下吏抵罪，以为大逆，当卒，自杀。而杜周任用。杜周者，南阳杜兖人，亦纵为南阳守，以为爪牙，举为廷尉使。是张汤，汤数言其无害，至御史。使按鞭尸王，所论杀甚众。奏事中上议，任用，与简宣相编，更为忠臣，10余岁。其志与宣相放，然重持，外宽，内深刺骨。宣为左内史，周为廷尉，其志大放张汤，而善后嗣。上所欲己者，因而献之；上所欲事者，久系呆问而为见其冤状。客有让周曰：君为天子绝平，不循3尺法，专以人主义指为御。御者故如是乎？周曰：3尺。安出哉？前主所示者为律，后主所示书为令，当时为是，何古之法乎？至周为廷尉，诏狱亦多矣。2000石系者心故相因，不减100余人。郡吏大夫举之庭，尉1岁至1000余章。章大者连逮正案数百，小者数十人，远者数千，近者数百里。会谕吏因则如章告和，不服，以吃略定之。于是闻有逮皆亡逆。欲久者至更属设10有余岁。而相告言，大抵尽抵以不到以上。廷尉及中都官诏欲逮至6、7万人，吏所增加10万余人。周中废，后为执金吾、竹道，补治桑弘羊，为皇后昆弟子克身，天子以为尽力无私。迁为御史大夫，加2子，加和卫守。其治暴库皆甚于王温书等矣。杜周出征为廷使，有一马，且不全，及身9任事，至3公列，子孙尊官，家资累数巨万矣。太史公曰：自治都、杜周10人者，此皆以库列为生。然治都抗直，引是非，争天下。大体。张汤以知阴阳，人主语句上下，实数便当否，国家赖其变。诏与时句法守正。杜周从余，以少言为重。自张汤死后，罔密，多抵言，官事尽以冒废。九卿碌碌奉其官，就过不善，何暇论神墨之外乎？然此10人中，其廉者足以为仪表，其污者足以为戒方。略教导，进监止邪，一切亦皆彬彬，只有其文武焉。虽惨酷，斯称其谓矣。至若属守冯当、鲍错、广汉里真善哲人，东郡弥蒲巨象，天水落壁推贤，河东楚广望沙，京兆无忌、冯亦因州复至，水衡岩凤浦及麦请，何足属哉？何足属哉？所引述赞太上失德，法令滋起。
破孤魏元，劲爆不止。兼为司敕，惨酷元始。汝受扬威，苍鹰侧室。武文巧地，怀生何事？史记大宛列传。大宛之基，见字张骞。张骞，汉中人，建元中尉郎。是时天子问匈奴将者，皆言凶。奴破越氏王，以其头为引器，越氏遁逃而常怨仇匈奴，无与共击之。汉方欲试灭胡，闻此言，因欲通史。道必更匈奴中，乃目能使者。迁以狼鹰目，使越氏与唐义士胡奴干。复据出陇西。今匈奴得之，传议单于。单于留之，曰：越氏在吴北，汉何以的？往使。吾欲使越，汉肯听我乎？刘谦10余岁，与妻有子，然谦持汉节不失。居匈奴中，邑宽。谦因与其属王相越氏，西走数10日至大宛。大宛闻汉之饶才，欲通不得，见谦，喜，问曰：若欲何之？谦曰：为汉使越氏，而为匈奴所必盗。今王唯望使人导送我。臣得志，反汉，汉之路夷王财物不可胜言。大宛以为然，遣谦。未发导议，抵康居，康居传至大越氏。大越氏王以为胡所杀，立其太子为王。继承大夏而居，得肥饶，少寇，至安乐，又自以远汉，殊无报胡之心。谦从越氏至大夏，进步，能得越氏要领。刘遂于还，并南山，欲从羌中归，复为匈奴所得。刘遂于单于死，左谷离王宫。其太子自立，国内乱，谦与胡妻及唐义父俱亡归汉。汉拜谦为太中大夫，唐义父为奉使君。谦为人强力，宽大信人，蛮夷爱之。唐义父故胡人，善射，穷极射禽兽给食。初，谦行10百余人，去13岁，为2人的孩。谦生所至者大宛、大越氏、大夏、康居，而传闻其旁大国5、6，俱为天子言之，曰：大宛在匈奴西南，在汉正西，去汉可万里。其俗土著，耕田，田稻麦，有葡萄酒，多善马，马汗血，其先天马子也。有城郭屋室，其属邑大小70余城，众可数10万。其兵弓矛骑射，其北则康居，西则大越氏，西南则大夏，东北则乌孙，东则于田。于田之西，则水皆西流，注西海；其东水东流，注沿泽。沿泽前行地下，其南则河源出。焉多玉石，河注中国。而楼兰、姑师亦有城郭，临沿泽。沿泽去长安可5000里。匈奴右方居沿泽以东，至陇西长城，南接羌，历汉到燕。乌孙在大宛东北可2000里，行国随处，与匈奴同俗。控贤者数万，敢战，故服匈奴极甚，取其基属，不肯往朝会焉。康居在大宛西北可2000里，行国，与越氏大同俗。控贤者8、9万人，与大宛邻国。国小，南击是越氏，东击是匈奴。眼蔡在康居西北可2000里，行国，与康居大同俗。控贤者10余万，临大泽、无涯，盖乃北海云。大越氏在大宛西可2、3千里，居归水北。其南则大夏，西则安息，北则康居。行国也，随处以喜，与匈奴同俗。控贤者可1、20万，故时强，侵匈奴，即冒盾利，攻破越。是至匈奴老上单于，杀越氏王，以其头为引器。使越氏居敦煌，其连间即为匈奴所败，乃远去。过晚，
西及大夏而成之，遂都归水北，为王庭。其余小众不能去者，保南。山羌号小月氏，安息在大月氏西可数千里。其俗土著，耕田，田稻麦、葡萄酒，城邑如大宛。其属小大数百城，地方数千里，最为大国。临归水，有事民商甲用车及船，行旁国货数千里。以银为钱，钱如其王面，王死则更钱，效王面焉。画阁旁行以为书记。其西则调之，北有兖蔡、黎宣。调之在安息西数千里，临西海。属师，耕田，田稻，有大鸟，卵如瓮，人众甚多。往往有小军常，而安息亦属之，以为外国。国善炫，安息长老传闻调之有弱水，西王母，而未常见。大夏在大宛西南2000余里归水南。其俗土著，有城屋，与大宛同俗。无大长，往往。城邑至小长。其兵弱，未战。善甲士。及大月氏西徙，攻败之，皆臣处大夏。大夏民多，可100余万。其都曰兰氏城，有事贩甲诸物。其东南有申毒国。签曰：臣在大夏时，见穷竹杖，数部。问曰：安得此？大夏国人曰：无甲。人往视之申毒。申毒在大夏东南可数千里。其俗土著，待与大夏同，而卑湿属热云。其人民丞相以战。其国临大水焉。以千度之，大夏去汉万2000里，居汉西南。今申毒国。又居大夏东南数千里，有蜀物，此其去属不远矣。今使大夏从羌中，险羌人恶之。少北，则为匈奴所得，从蜀一境，又无寇。天子既闻大宛及大夏、安息之属皆大国，多其物，土著，颇与中国同业，而兵弱，贵汉财物。其北有大月氏、康居之属，兵强，可以路夷设立朝野。且臣得而以一属之，则广得万里，众9亿，治殊俗，威德遍于四海。天子欣然，以千言未然，乃令千阴属监卫发监使，四道并出，出芒、出喜、出穷、伯，皆各行1-2千里。其北方必低，左南方必袭，昆明。昆明之属无军常，善寇。道则杀掠汉使，终莫得通。然闻其西可1000余里有丞相国，名曰滇越，而属甲间出物者。或至焉，于是汉以求大夏道使通滇国。初，汉欲通西南夷，费多，道不通，罢之。及张骞言可以通大夏，乃复试西南夷。骞以校尉从大将军及匈奴，知水草处，均得以不伐，乃封骞为博望侯。是岁元朔6年也。其明年，骞为卫尉，与李将军俱出右北平及匈奴。匈奴为李将军，军师王多，而骞后其当斩，孰为数人。是岁汉遣骠骑破匈奴西蜀万人，至其连山。其明年，浑邪王律。其名将汉，而京城、河西并南山至沿，则空无匈奴。匈奴时有后者到，而西矣。其后2年，汉即走单于幕北。事后天子数问骞大夏之属。骞既失侯，因言曰：臣居匈奴中，闻乌孙王号昆莫。昆莫之父，匈奴西盘小国也。匈奴攻杀其父，而昆莫生弃于野。乌咸肉非其上，狼往辱之。单于怪以为神，而收藏之。及壮，使将兵，数有功。单于复以其父之名与昆莫，令常守于西。昆莫收养其民，攻庞小邑，
控弦数万，袭攻战。单于死，昆莫乃虑其众远徙，中立不肯朝会匈奴。匈奴遣其兵急，不胜，以为神而远之，因击属之，不大功。今单于心困于汉，而故浑邪的空无人。蛮夷俗贪汉财物，今臣以此时而后必戮乌孙，招矣。益东居故浑邪之地，与汉结昆地，其事宜听，听则是断匈奴右臂也。既连乌孙，自齐。西大夏之属皆可招来而为外臣。天子以为然，拜迁魏中郎将，将300人，马各2匹，牛羊以万数，积金币帛值数千巨万，多持节副使，道可使，使夷之他旁国。迁计至乌孙，乌孙王昆莫见汉使如丹于礼，迁大惭，知蛮夷贪，乃曰：天子至赐，王不拜则还赐。昆莫岂拜赐，其他如故。迁御史指曰：乌孙能东居浑邪的，则汉。遣翁主谓昆莫夫人。乌孙国分，王老而远汉，未知其大小，素服属匈奴日久矣，且又敬之，其大臣皆畏胡，不欲以喜，王不能专制，迁不得其要领。昆莫有10余子，其中子曰大陆，强，善将众，将众别居万余骑。大陆兄为太子，太子有子曰曾取，而太子早死。临死谓其父昆莫曰：必以曾取为太子，无令他人代之。昆莫哀而许之，卒以曾取为太子。大陆怒其不得代太子也，乃收其诸昆地，将其众叛，谋攻曾取及昆莫。昆莫老，常恐大陆杀曾取，与曾取万余骑别居，而昆莫有万余骑自备，国众分为3，而其大总取击属昆莫，昆莫亦以此不敢专约于迁。迁因分遣副使使大宛、康居、大月氏、大夏、安息、深毒、于田、於及诸旁国。乌孙发导议送迁还，迁与乌孙遣使数十人，马数10匹报谢，因令窥汉，知其广大。迁还到，拜为大行，列于九卿。遂于卒。乌孙使祭见汉人众附后，归报齐国，齐国乃议众汉。其后遂于迁所遣使通大夏之属者，皆颇与其人俱来，于是西北国使通于汉矣。然张骞凿空，其后使往者皆称博望侯，以为职于外国，外国有此信之。自博望侯迁死后，匈奴闻汉通乌孙，怒，欲击之。及汉使乌孙，若出其南，抵大宛。大月氏相属，乌孙乃恐，使献马，原得上汉女翁主为昆地。天子问群臣议计，皆曰：必先纳聘，然后乃遣女。初，天子发书议，云神马当从西北来。的乌孙马好，名曰天马。即的大宛汉血马，义壮，更名乌孙马曰西极，名大宛马曰天马。云。而汉使驻令居以西，出至酒泉郡以通西北国。因一发使抵安息、兖蔡、黎宣、调之、深毒国。而天子好宛马，使者相望于道。诸使外国一备大者数百，少者100余人，人所积操大放博望侯时，其后一袭而衰少焉。汉律1岁中使多者10余，少者5、6倍，远者8、9岁，近者数岁而返。是时汉既灭越，而蜀、西南夷皆振，请吏入朝。于是至益州、越袭、臧科、沈黎、汶山郡，遇的皆以前通大夏。乃遣使伯史昌、吕越人等遂10余倍，出此出郡抵大夏，皆复辟昆明，为所杀，夺必财，终莫能通至大夏焉。于是汉发3府罪人，因巴蜀士数万人。遣2将军郭昌、魏广等往及昆明之遮汉使者，斩首虏数万人而去。其后遣使昆明复。
未寇，竟莫能得通。而北道酒泉抵大夏，使者既多，而外国亦厌汉弊，不贵其物。自博望侯开外国道以尊贵，其后从吏促皆征上书言外国奇怪厉害，求使。天子谓其绝远，非人所乐往。听其言，语节，目利民无问所从来，未具备人众遣之，以广其道。来还不能无亲道必误，即使失旨，天子为其袭之，折复暗治重罪，以激怒令赎，复求使。使端无穷，而轻犯法。其吏促亦折复甚推外国所有，言大者语节，言小者未复，故望。言无形之徒皆真效之。其使皆凭人子，司县官机务，欲见事以思其利外国。外国亦厌汉，使人人有言轻重，度汉兵远不能至，而尽其食物以苦汉使。汉使伐绝积怨，志向攻击。而楼兰、孤师小国耳，当空道，攻劫汉使王辉等尤甚。而匈奴骑兵时时遮及使西国者。使者争辩言外国灾害，皆有诚意，兵弱易急。于是天子以故遣从标侯破奴将属国其集郡，兵数万，至凶河水，欲以击胡，胡皆去。其明年，及孤师破奴与轻骑700余先至鲁。楼兰王，遂破孤师，因举兵威以困乌孙、大宛之属。还封破奴为卓野侯。王辉数使，为楼兰所苦，言天子。天子发兵令辉左破奴，即破之，封辉为号侯。于是酒泉列亭张志玉门矣。乌孙以千匹马聘汉女，汉遣宗室女江都翁主往妻乌孙，乌孙王昆莫以为右夫人。匈奴亦遣女妻昆莫，昆莫以为左夫人。昆莫曰：“我老，乃令其孙曾娶妻翁主。”乌孙多马，其妇人至有4、5千匹马。初，汉使至安息，安息王令将2万骑营于东界。东界去王都数千里，行彼至，过数时辰，人民相属甚多。汉使还，而后发使随汉使来观汉广大，以大鸟卵及离宣善炫人献。于汉及皖西小国欢前、大邑、皖东孤师、汉、苏谢之属，皆随汉使献见天子。天子大悦。而汉使穷河源，河源出于田，其山多玉石，采来。天子按古图书，明河所出山曰鲲。论云：是时上方数巡狩海上，乃西从外国客，大都多人则过之，散财帛以赏赐，后拒以饶，给之以览视汉复后焉。于是大胡底出其细诸怪物，多具观者，行赏赐，酒池肉林。令外国客遍观仓库府藏之机，见汉之广大，侵害之，及加其炫者之功，而胡底其细遂增。便甚一心，自此始。西北外国使更来更去，皖以西皆自以远，上交自晏然，未可处以礼机弥而始也。自乌孙以西至安息，以尽匈奴，匈奴困越是也。匈奴使持单于一信，则国传宋时，不敢留苦，及至汉使，非出必帛不得食，不是处不得其用。所以然者，远汉，而汉多财物，故必是乃的所欲，然以为匈奴于汉使焉。皖左右以葡萄为酒，妇人葬酒至万余石。酒者数10岁不败，俗是酒，马是木粟。汉使取其实来，于是天子使种木粟，葡萄肥饶的。及天马多，外国使来种，则离宫别关旁尽种葡萄，木粟极旺。自大宛以西至安息国，虽颇异言，然大同俗，相之言。其人皆深眼，多虚寻，善饰甲，真分珠。俗贵女子，女子所言而丈夫乃绝症。其弟皆无私妻，不知助前妻。
及汉使王卒将教著作他兵器的汉黄白金，则以为器，不用未必。而汉使者往计多，其少从律多尽熟于天子，言曰：宛有善马在2师城，逆不肯与。汉使。天子既好宛马，闻之甘心，使壮士车令等持千金及金马，以请宛王2师城善马。宛国饶汉务，相与谋曰：汉去我远，而沿水中数败，出其北有胡寇，出其南伐水草。又且往往而决意，伐食者多。汉使数百人未备来，而常伐食，死者过半，是安能治大军乎？无奈我何？且2师马，宛宝马也，遂不肯与汉使。汉使怒，妄言，追金马而去。宛贵人怒曰：汉使至侵我，遣汉使去，令其东边御城遮攻杀汉使，取其财物。于是天子大怒。诸长史宛姚定汉等言宛兵弱，臣以汉兵不过3000人，强弩射之，即尽虏破宛。乙，天子以长史卓野侯公楼兰，以700骑先至，虏其王，以定汉等言未然，而欲侯宠击。李氏拜李广立为2师将军，发蜀国6000骑及郡国2少年数万人，以往伐宛。其至2师城取善马，故号2师将军。赵使成为军政，故号侯王挥使导军，而李多为校尉。至军事，是岁太初元年也。而关东黄大起，非西至敦煌。2师将军军既西过盐水，当道小国恐，各坚城守，不肯给食。攻之不能下，下者得食，不下者数日则去。彼至玉城，是至者不过数千，皆击罢。攻玉城，玉城大破之，所杀伤甚重。2师将军宇多、使臣等计，至玉城上不能举，况至其王都乎？引兵而还。往来2岁，还至敦煌，事不过11、2。史上书言：道远多乏食，且士卒不患战，患饥，人少，不足以拔宛。元且罢兵，一发而复往。天子闻之，大怒，而使遮玉门，曰：君有敢入者，则斩之。2师恐，因留敦煌。其下汉王卓野之兵2万余于匈奴。公卿及议者皆援霸及宛军，专立攻胡。天子以夜诛宛，宛小国而不能下，则大夏之属侵汉，而宛善马绝不来。乌孙、伦头亦苦汉使矣。为外国小，乃暗言伐宛犹不便者邓光等，设囚徒才官，一发2少年及边骑，遂于而出。敦煌者6万人，复私从者不与。牛10万，马3万余匹，驴骡驼他以万数，多积粮，兵弩甚设，天下骚动，传相奉伐宛，凡50余校尉。宛王城中无井，皆及城外流水，于是乃遣水攻洗其城，下水空以空其城。一发数甲卒18万。酒泉、张掖北，置居延，修土以卫。酒泉，而发天下7科士，即载，给2师。转车人徒相连署至敦煌，而拜袭马者2人未职。屈校尉被迫宛，则取其善马云。于是2师后复行，兵多，而所至小国莫不迎，出使给军。至伦头，伦头不下，攻数日，屠之。自此而西，平行至宛城，汉兵到者3万人。宛兵迎击汉兵，汉兵射败之，宛走入保城其城。2师兵欲行攻玉城，恐流行而令宛亦生诈，乃先至宛，决其水源，夷之，则宛故以忧困。围其城，攻之40余日，其外城坏，虏宛贵人勇将歼迷。宛大恐，走入中城。宛贵人相与谋曰：汉所谓攻宛，以亡无寡逆善马而杀汉使。
今杀王无寡而出。善马，汉兵已解，即不解，乃力战而死，未晚也。晚贵人皆以为然，共杀其王无寡。持其头遣贵人使二师，曰：汉无攻我，我尽出善马，自所取，而给汉军食。即不听，我尽杀善马，而康居之救且至。至，我居内，康居外，与汉军战。汉军熟计之，何？从。是时康居后视汉兵，汉兵尚胜，不敢进。二师与赵使臣李多等计，闻宛城中新的秦人，知川井，而其内实尚多。所谓来，诸守恶者无寡。无寡头已至，如此而不许解兵，则坚守。而康居后汉罢而来救宛，破汉军必矣。军吏皆以为然，许宛之曰：宛。乃出其善马，令汉自责之，而多出10给汉军。汉军取其善马数10匹，中马以下母聘3千余匹，而立宛贵人之故，待遇汉使善者名昧蔡，以为宛王，与盟而罢兵，终不得入中城，乃罢而隐归。初，二师其敦煌西，以为人多，到上国不能食，乃分卫戍军，从南北道。校尉王申，故鸿胪胡充国等千余人，别到玉城。玉城城守不肯给食其军。王申生去大军200里，而轻之，则玉城。玉城时不肯出，窥之申军日少，臣用3000人攻，戮杀申等。军破，数人脱亡，走二师。二师令搜宿都尉上官桀往攻破玉城。玉城王走康居，桀追至康居。康居闻汉已破宛，乃出玉城王与桀。桀令4骑士副守义大将军。4人相谓曰：玉城王汉国所独，今申将去，促师大事欲杀，莫敢先急。上归骑士赵地最少，拔剑击之，斩玉城王，击头。帝、桀等逐击大将军。初，二师后行，天子使告乌孙，大发兵并立即宛。乌孙发2000骑往，持2端，不肯前。二师将军之东，诸所过小国闻宛破，皆使其子弟从军入县，见天子，因以为直焉。二师之伐宛也，而军正赵使臣力战，功最多，及上官桀敢深入，李多为谋计，军入狱。门者10000余人，军马1000余匹。二师后行，军非伐时，战死不能多，而将力贪，多不爱士卒。轻慕之，以此物故众。天子为万里而伐宛，不路过，封广利为海西侯。又封申斩玉城。王者骑士赵地为新治侯。军正赵使臣为光禄大夫，上官桀为少府，李多为上党太守。军官吏为9卿者3人，诸侯相、郡守2000使者100余人，千石以下1000余人。奋行者官过其望，以示过行者皆处其劳。士卒赐值4万金。伐宛再反，凡4岁而得罢焉。汉以伐宛，立昧蔡为相王而去，景号岁余。宛贵人以为昧蔡善于，使我国欲瑕，乃相与。杀昧蔡，立吴寡昆弟曰禅封为宛王，而遣其子入职于汉。汉因使禄赐以政辅之。而汉发使10余备至宛西诸外国，求其物，因封览以伐宛之威德。而敦煌置9泉都尉，西至盐水，往往有亭。而轮头有田卒数百人，因置使者护田积粟，以给使外国者。太史公曰：与本纪沿河出昆仑。昆仑其高2500余里，日月所相必引为光明也。其上有礼泉、瑶池。今自张骞使大夏之后也，穷河源，恶睹本纪所谓昆仑者乎？故沿9州山川，尚书尽之矣。
至于本纪，《山海经》所有怪物，余不敢言之也。所引述赞，大宛之基，原因博望，始就河源，炫窥海上，调之西入，天马内向，葱岭无尘，岩池袭浪，矿灾绝域，往往停障。《史记·游侠列传》。韩子曰：如以文乱法，而侠以武犯禁，二者皆稽，而学士多称于世云。至如矣。数取宰相卿大夫，服役其事主，功名具者于春秋，故无可言者。即若祭祀、元献、吕相人也，读书怀独行君子之德，亦不苟合当世，当世亦笑之。故祭祀、元献终生空室棚户，贺医书食不厌，死而已400余年，而弟子治之不倦。今游侠，其行虽不轨于正义，然其言必信，其行必果，以诺必成，不爱其躯，复视之困，既已存亡死生矣，而不惊。其能修伐其德，盖亦有足多者焉。且缓急，人之所时有也。太史公曰：习者于顺迥于景陵，伊隐附于鼎祖，复说逆于复显，屡上困于极津，夷无桎梏，百里贩牛，仲尼未匡，菜色陈菜，此皆学士所未有。道人人也，犹然遭此资，况以忠才而涉乱世之末流乎？其欲害何可胜道哉？彼人有言曰：何之仁义？以享其利者，未有德故伯夷丑州，饿死守阳山，而闻吾不以其故贬王，直敲暴力，其徒颂亦无穷。由此观之，窃钩者诛，窃国者侯，侯之门人亦存，非虚言也。今居学或报咫尺之意，久孤于世，其若卑论柴俗，与世审服而取荣名哉？而不依之。徒摄取与然诺，千里送义，为死不顾事，此亦有所长，非苟而已也。故事穷迥而得伪命，此岂非人之所谓贤豪奸者邪？臣使相趋之侠，与祭祀、元献比权量力，效功于当世，不同日而论矣。要以弓箭言信，侠客之意又何可少哉？古不依之侠，弥得而闻矣。进士严陵、孟尝、春申、平原、信陵之徒，皆因亡者亲属，及于有土亲乡之父后，招天下贤者，显明诸侯，不可谓不贤者矣。比如顺风而乎？身非加疾，其义积也。至如吕相之侠，修行砥明，身施于天下，莫不称贤，是为难耳。然如莫皆排并不载。自秦以前，匹夫之侠，湮灭不见，余甚恨之。以余所闻，汉兴有朱家、田仲、王公、巨孟、郭解之徒，虽时汉当世之文网，然其私义廉邪退让，有足称者。名不虚立，事不虚复。至如朋党宗强比周，设才一贫，豪暴亲邻孤弱，自欲自快，游侠亦丑之。余卑世俗不察其意，而委以朱家、郭解等令与暴豪之徒同类而共笑之也。鲁朱家者，与高祖同时，鲁人皆以儒教，而朱家用侠文，所藏活豪士以百数，其余庸人不可胜言。然终不乏其能，兴其德，诸所长施，唯恐见之。正人不善，先从贫贱始。家无余财，衣不完彩，食不中味，臣不过渠牛。专屈人之急，慎己之私。既应托季布将军之，极不尊贵，终身不见也。自关以东，莫不严谨元交焉。楚田仲以侠文，喜见复视朱家，自以为行弗及。田仲已死，而洛阳有巨孟，周人以商贾为资，而巨孟以任侠显诸侯。吴楚反时，调侯为太尉，乘船车将至河南，得巨孟。
喜曰：吾处举大事而不求梦，吾知其无能为已，以天下骚动。宰相得之，若得一敌。国云：据梦行大类诸家，而好薄，多少年之系。然据孟母死，自远方送丧盖千乘。及据孟死，家无逾10金之财，而弗离人王孟义以遐称江淮之间。是时济南贤士陈州雍义以豪文，景帝闻之，使尽诛此数。其后代朱白、梁韩吴辟、杨狄薛兄、陕韩儒纷纷复出焉。郭解，指人也，字温伯，善乡人者许父外孙也。解父以任侠，孝文时诛死。解为人，短小精悍，不饮酒，少时阴贼，凯不快意，身所杀甚众。以屈借交报仇，葬命作监飘公。修筑前绝种，故不可胜数。是有天性，迥极长的托，若预设。及解年长，更折节未减，以德报怨，后失而薄望。然其自喜为侠义甚，既以正人之命，不经其功，其阴贼者于心，促发于睚眦，如故云。而少年慕其行，亦折为报仇，不使之也。解子父解之事，与人饮，使之嚼，非其任，强必贯之。人怒，拔刀刺杀解子，亡去。解怒曰：以温伯之意，人杀无子，贼不得。弃其尸于道，服葬，欲以辱解。解使人为之贼处。贼窘，自归，具以实告解。解曰：公杀之故当，无而不直，遂去其贼，罪其解子，乃收而葬之。诸公闻之，皆多解之意，亦复焉。解出入，人皆避之。有一人独积聚视之，解遣人问其名姓，客欲杀之。解曰：居亦污志不见尽，是无德不修也，彼何罪？乃因属谓使曰：是人无所及也，志见艮，时托之。每志见艮，属过，立弗求。怪之，问其故，乃解使托之。积聚者乃肉袒谢罪。少年闻之，欲忆慕解之行。洛阳人有乡愁者，邑中贤豪居间者以10数，终不听。客乃见郭解。解夜见仇家，仇家趋听解。解乃谓仇家曰：吾闻洛阳诸公在此间，多不听者。今子信而听解，解奈何？乃从他县夺人邑中贤大夫权乎？乃夜去，不使人知，曰：且无用，待我去，令洛阳豪居其间，乃听之。解直恭敬，不敢乘车入其县庭。知庞郡国，为人请求事，事可出，出之；不可者，各验其意，然后乃赶长9时。诸公以故言重之，真为用。邑中少年及庞进县贤豪，夜半过门常10余车，请的解客舍养之。及喜豪富茂陵也，解家贫，不中资，力恐，不敢不喜。谓将军魏延，郭解家贫不中喜。上曰：不依权致使将军魏延，此其家不贫，解家遂喜。诸公送者出千余万。指人杨继主子为县院，举喜解。解兄子断杨院头。由此杨氏与郭氏为仇。解入关，关中贤豪知与不知，闻其声，真交欢解。解为人短小，不饮酒，出未尝有。其以诱杀杨继主。杨继主家尚书，人诱杀之阙下。上闻，乃下吏捕解。解亡，至其母。家世下阳，身至临近。临近及少公素不知解，解冒，因求出关。及少公已出解，解转入太原，所过折告主人家。立逐之，击至及少公。少公自杀，口绝。久之，乃得解。穷至
所犯为解所杀，皆在舍前。只有如身是使者作，客遇郭解，申曰：郭解专以奸犯公法，何谓贤？解客闻，杀此身，断其舌。立以此则解，解时不知杀者，杀者亦尽绝，莫知为谁。立奏解无罪。御史大夫公孙弘议曰：解不依为任侠行权，以睚自杀人，解虽服之，此罪甚于解杀之，当大逆无道。遂卒郭解温薄。自是之后，为侠者极众，敖而无足数者。然关中长安樊仲子、怀里赵王孙、长陵高公子、西河郭公仲、太原鲁公如、临淮而长卿、东阳田君如，虽为侠而君有退让君子之风。至若北道姚氏，西道朱度，南道仇景，东道赵他、与公子、南阳赵调之徒，此道直居民间者耳，何足道哉？此乃乡者诸家之修也。太史公曰：吾视郭解，状貌不及中人，言语不足采者。然天下无贤与不孝，知与不知，皆慕其身，言侠者皆引以为名。晏曰：人貌荣名，岂有忌乎？于系习哉？所引数赞，游侠豪句，积极有声，全行周礼，立折公卿。诸家托寄，俱梦定亲。及人之难，免愁于艮。伟哉温薄，人貌荣名。史记佞幸列传。晏曰：立田不如逢年，善事不如遇合，故无虚言。非独女以色媚，而是患亦有之。习以色性者多矣。至汉兴，狗爬楼素琴，然即如以佞幸，孝惠时有鸿儒。此两人非有才能，徒以婉佞贵姓，与上卧起，公卿皆因官说。故孝惠时郎侍中皆官俊陵，被代傅之粉、画红及之属也。两人喜家安陵。孝文时中宠臣，士人则邓通，宦者则赵同，北宫伯子。北宫伯子以爱人长者，而赵同以心气性，常为文帝参陈。邓通无技能。邓通属郡南安人也，以着传为黄头郎。孝文帝梦欲上天，不能，有一黄头郎从后推之上天，故见其衣独带后穿，决而知见台矣。梦中因木求推者郎，即见邓通，其衣后穿，梦中所见也。赵问其名姓，姓邓氏，名通。文帝说焉，尊姓之日益。通亦愿景，不好外交，虽赐喜木，不欲出。于是文帝赏赐通具，万以十数，官至上大夫。文帝时时如邓通家游戏，然邓通无他能，不能有所见识，独自仅其身以媚上而已。上使善相者相通，曰：当平饿死。文帝曰：能复通者在我也，何谓平乎？于是赐邓通属言道同山的自铸钱，邓氏前布天下，其父如此。文帝常病庸，邓通常为帝则损之。文帝不乐，从容问通曰：天下谁最爱我者乎？通曰：宜莫如太子。太子入问病，文帝使则庸，则庸而色难之。已而闻邓通常谓帝则损之，心残，由此怨通矣。及文帝崩，景帝立，邓通免，家居无何，人有告邓通道出角外筑前。下吏验问，颇有之，遂进案，竟没入邓通家，上负责数巨万。长公主赐邓通，立折随没入之，亦簪不得者身。于是长公主乃令假衣食，竟不得名一钱，即死。人家孝景帝时，终无宠臣，然独郎中令周文人，人宠罪过庸，乃不胜睹。今天子中宠臣，是人则韩王孙焉，患者则李延年。焉者，公高侯聂孙也。今尚未交。
东王时，焉与上学书相爱，及上谓太子，欲议亲焉。焉善骑射，善佞。上即位，欲事伐匈奴，而燕先袭胡兵，以故意尊贵，官至上大夫，赏赐拟于邓通。时燕常与上卧起。将都望入朝，有诏得从入列上陵中。天子车驾必到未行，而先使燕臣副车，从数十百骑，勿持侍守。将都望讲，以为天子，辟从者，伏夜道谤。燕屈不见。既过，将都望怒，谓皇太后泣曰：“请得归国入宿卫，比韩燕太后有此嫌焉。”燕世上出入永相不惊，以奸闻皇太后。皇太后怒，使赐燕死。上未谢，终不能得，燕遂死。而暗道侯韩说，其弟也，亦佞幸。李延年，中山人也。父母及生兄弟及女，皆故畅也。延年作法父，给事苟中，而平。杨公主延年女弟善舞，上见，心说之，即入永相，而召贵延年。延年善歌，未变心声。而上方兴天地祠，欲造乐诗歌贤之。延年善诚意，咸赐出师。其女弟亦幸，有子男。延年配2010印，好谐声律。与上卧起，甚贵姓，列如韩燕也。久之，竟与中人乱，出入交字。及其女弟李夫人卒后，爱迟，则秦诸延年昆弟也。自世之后，内宠必成大帝外戚之家，然不足数也。卫青或去病亦以外戚贵姓，然颇用才能自尽。太史公曰：圣哉爱憎之时，弥子瑕之行，足以观后人佞幸矣。虽百世可知也。所引述赞，传称吝啬，诗赐巧言。关灵入室，复粉承恩。黄头赐属，患者同宣。新生都尉，携旦王孙。弃于妾驾者自前论。史记滑稽列传。孔子曰：六艺于治义也。礼以节人，乐以发和，书以道事，诗以达意，艺以神化。春秋以义。太史公曰：天道恢恢，岂不大哉？谈言为中，亦可以解分。淳于髡者，其之赘婿也。长不满7尺，滑稽多变，数使诸侯未尝屈辱。其威王之。时喜饮，好为淫乐长夜之饮，神免不治，伪正卿大夫。百官慌乱，诸侯并亲，国且为王。在于旦暮，左右莫敢见。淳于髡说之以隐曰：国中有大鸟，指王之庭，3年不飞幼。不鸣，不知此鸟何也。王曰：此鸟不飞则已，亦飞冲天；不鸣则已，亦鸣惊人。于是乃朝诸县令常72人，赏1人，诛1人，奋兵而出。诸侯震惊，皆还其亲弟。威行36年，禹在田完氏家中。威王8年，楚大发兵加齐。齐王使淳于髡之诏，请救兵，积金100斤，车马14。淳于髡仰天大笑，观因所觉。王曰：先生少之乎？髡曰：何敢？王曰：笑岂有说乎？髡曰：今者臣从东方来，见到傍有壤田者，操一屯蹄，酒一鱼，注曰：瓯具满钩，污鞋满车，五谷翻熟，攘攘满家。臣见其所持者狭而所欲者奢，故笑之。余是其威王，乃一击黄金1000亿，白璧10双，车马140。髡辞而行，至赵。赵王与之精兵10万，革车千乘。楚闻之，夜引兵而去。威王大悦，置酒后宫，召髡赐之酒。问曰：先生能饮几何而醉？对曰：臣饮一斗亦醉，一时亦醉。威王曰：先生饮一斗而醉，恶能饮一时哉？
其说可得闻乎？鲲曰：赐九大王之前，执法在棒，御史在后。鲲恐惧俯伏而饮，不过一斗尽醉矣。若亲有言客，鲲倦备居，待酒于前，10次余力，奉商上寿，数起，饮不过2斗尽醉矣。若朋友交游，久不相见，猝然相睹，欢然道故，私情相与，饮可5、6斗尽醉矣。若乃周驴之会，男女杂作，行酒激流，六泊投壶，相饮为槽，握手无罚，目仪不惊，前有堕2，后有一簪，鲲窃乐此，饮可8斗而醉2餐。日暮酒阑，何尊促坐，男女同席，履系交错，杯盘狼藉。堂上烛灭，主人刘鲲而送客，罗如精解，惟闻相责。当此之时，鲲心醉欢，能饮一时。故曰：酒极则乱，乐极则悲，万事尽然，言不可及，及之而衰。亦讽见焉。齐王曰：善乃罢长夜之饮，以鲲为诸侯主客。宗室置酒，鲲常在侧。其后100余年，楚有幽梦。幽梦，故楚之乐人也。长8尺，多辩，常以谈笑讽谏。楚庄王之时，有所爱马1，以文绣，置之华屋之下，席以漏床，但以早服。马病肥死，使群臣丧之，欲以棺椁大夫，礼葬之。左右争之，以为不可。王下令曰：有敢以马见者，罪致死。幽梦闻之，入殿门，仰天大哭。王惊而问其故。幽梦曰：马者，王之所爱也，以楚国堂堂之大，何求不得，而以大夫礼葬之。薄，请以人君礼葬之。王曰：何如？对曰：臣请以雕玉为冠，文子为果，骈封玉章为题凑，发甲簇为穿框，老弱覆土，其兆陪位于前，韩魏亦为其后，庙实太牢，奉以万户之意。诸侯闻之，皆知大王见人而贵马也。王曰：寡人之过宜至此乎？谓之奈何？幽梦曰：请为大王6处葬之。以陇、魏果同立位。冠，鸡以姜枣，剑以木兰，祭以粮道，衣以火光，葬之于人腹肠。于是王乃始以马术。太官，无令天下久闻也。楚襄孙叔敖之其贤人也，善待之，并且死。属其子曰：我死，汝必贫困。若往见。幽梦言我孙叔敖之子也。居数年，其子穷困复兴，逢幽梦，与言曰：我孙叔敖子也。父妾死时，属我贫困，往见幽梦。幽梦曰：若无远有所知，即为孙叔敖衣冠。帝杖谈语。遂于向孙叔敖，楚王及左右不能别也。庄王置酒，幽梦前未受。庄王大惊，以为孙叔敖附身也，欲以为相。幽梦曰：请归与父祭之。3日而未向庄王许之。3日后，幽梦复来。王曰：父言为何？梦曰：父言甚无畏，楚襄不足为也。如孙叔敖之为楚襄，晋中未连以至楚，楚王得以罢。今死，其子无力追之的，贫困复兴，以自饮食。必如孙叔敖，不如自杀。因歌曰：山居耕田苦，难以得食。起而未立，身贪彼者于财，不顾耻辱。生死家弑父，又恐受囚王法，为奸处大罪，生死而家灭。贪利安可畏也？念为廉吏，奉法守职，竟死不敢为非。廉吏安可畏也？楚襄孙叔敖持廉治，死，方今妻子穷困复兴而食，不足为也。于是庄王谢幽梦，乃召孙叔敖子，封之请丘。400户，以奉其嗣。后时事不绝，此之可以言时矣。其后200余年，秦有幽詹。
忧瞻者，秦唱诸儒也。善为笑言，然合于大道。秦始皇时，至久而天雨，必损者皆瞻寒。忧瞻见而哀之，谓之曰：“汝欲修乎？”必损者皆曰：“幸甚。”忧瞻曰：“我疾乎汝？”汝即应曰：“诺。”居有请，殿上上寿乎万岁。忧瞻临见大呼曰：“必损郎！”郎曰：“诺。”忧瞻曰：“汝虽长，何益？幸与利。我虽短也，幸修居。”于是始皇使毕损者得半相待。始皇常意欲大苑右，东至函谷关，西至雍、陈仓。忧瞻曰：“善。”多纵禽兽于其中。寇从东方来，令麋鹿处之足矣。始皇以故辍之。二是立，又欲欺其臣。忧瞻曰：“善。”主上虽无言，臣故将请之。欺臣虽与百姓仇，废然家哉？欺臣荡荡，寇来不能上。即欲救之，亦未期耳，故难为应事。于是二世笑之，以其故止。居无何，二世杀死，忧瞻归汉，数年而卒。太史公曰：“淳于髡仰天大笑，其威王横行。忧梦摇头而歌，复兴者以风。”忧瞻临见，疾呼，必损得以半亘，岂不亦伟哉？楚先生曰：“臣幸得以经术为郎，而好读外家传语，切不逊让，复作故事滑稽之语6章，编之于左，可以览观扬义，以示后世好事者读之，以由心害耳。”以复议上方太史公之3章。武帝时有所信唱郭舍人者，发言陈词虽不合大道，然令人主和说。武帝少时，东吴侯母常养帝，帝壮时，号之曰大乳母。律1月在朝，朝奏入，有诏使信臣马由卿以帛50匹赐乳母，又奉尹孙养乳母。乳母上书曰：“某所有公田，原的假欠之地。”曰：“乳母欲得之乎？以赐乳母。”乳母所言，未尝不听。有诏的令乳母乘车行驰道中。当此之时，公卿大臣皆敬重乳母。乳母家子孙奴从者横暴长安中，当道撤顿人车马，夺人衣服。闻于中，不忍治之法。有司请徙乳母家事，处之于边。奏可。乳母当入至前，面见辞。乳母先见郭舍人，谓下气。舍人曰：“即入见辞去，即不述还故。”乳母如其言，谢去，即不述还故。郭舍人即言骂之曰：“多老女子，何不即行？陛下已壮矣，宁尚须辱而活邪？上何还故？”于是人主连焉卑之，乃下诏止无喜乳母，罚折赠之者。武帝时，其人有东方生明硕，以好古传书，爱经术，多所博观外家之语。硕出入长安，至公车上书，凡用3000奏读。公车令2人共持举其书，井然能胜之。人主从上方读之，止，折以其处。读之2月，乃进。诏拜以为郎，常在侧室中。数诏至前谈语，人主谓常不说也。时诏赐之10余钱。犯矣，尽怀其余肉持去，衣进屋。数次坚帛，沿街而去。徒用所赐钱帛，取少妇于长安中好女。虑取妇1岁所者及弃去，更取妇所赐钱财尽所之于女子。人主左右诸郎伴呼之狂人。人主闻之，曰：“令硕在世无为世行者，若等安能及之哉？”硕任其子为郎，又为事业者，常持节出使。硕行殿中，郎谓之曰：“人皆以先生为狂。”硕曰：“如硕等，所谓避世于朝廷间者也。古之人，乃避世于深山
终时坐席中，酒酣，具的歌曰：陆审于俗，必是金马门。宫殿中可以避视全身，何必深山之中，蒿庐之下？金马门者，幻属门也。门傍有铜马，故谓之曰金马门。时会聚宫下博士诸先生与论议，共难之曰：苏秦、张仪亦当万乘之主，而都卿相之位，则及后世。今子大夫修先望之术，慕圣人之意，讽诵诗书百家之言，不可胜数。者于竹帛，自以为海内无双，即可谓博闻辩智矣。然西历晋中已是圣地，旷日持久，积数十年，官不过侍郎，位不过执戟，议者尚有疑行邪？其故何也？东方生曰：是故。非子所能备也。彼一时也，此一时也，其可痛哉？夫张仪、苏秦之时，周室大坏，诸侯不朝，立政争权，相秦以兵，并为12国，未有雌雄，得势者强，失势者亡，故说听行通，身处尊位，则及后世子孙长荣。今非然也。圣帝在上，得留天下，诸侯兵服，威震四夷，连四海之外以为席，安于富余，天下平均，合为一家，动发举事，犹如运之掌中。贤与不肖，何以异哉？方今以天下之大，市民之众，结经持说，并进符奏者，不可胜数。昔历木易，困于衣食，或失门户。使张仪、苏秦与仆并生于今之事，曾不能得掌。故安敢望常侍侍郎乎？传曰：天下无害资，虽有圣人，无所失其才；上下合同，虽有贤者，无所立功。故曰时义则是义。虽然，安可以不务修身乎？诗曰：谷中于公，声闻于外。鹤鸣九高，声闻于天。苟能修身，何患不容？太公公行仁义72年，冯文王得行其说，封于齐，700岁而不绝。此事之所以日夜孜孜修学行道，不敢止也。今世之处事，时虽不用，决然独立，快然独处，上官许由，下察皆愚，策同范蠡。中和子虚，天下和平，与义相符，寡偶少徒，故其常也。子何疑于余哉？于是诸先生默然无以应也。见张公后合众力中有物出焉，其状似迷。以闻武帝往陵视之，问左右群臣习事通。今述者，莫能知。召东方朔视之。朔曰：臣知之，原赐美酒良饭大孙臣，臣乃言。诏曰：可以。又曰：某所有公田于池蒲苇数顷，陛下以赐臣。臣朔乃言诏曰：可。于是朔乃肯言，曰：所谓邹牙者也。远方当来归议，而邹牙先见其齿前。后若一，其等无牙，故谓之邹牙。其后1岁所，匈奴混邪亡果将10万众来降汉，乃复赐东方生钱财甚多。至老，朔且死时，谏曰：诗云盈盈轻盈，止于藩。慨替君子，无信谗言。谗言往极，交乱四国。原陛下远巧佞，退谗言。帝曰：今故东方朔多善言，怪之。居无几何，朔果病死。传曰：鸟之将死，其鸣也哀；人之将死，其言也善。此之谓也。武帝时，大将军卫青者，魏后兄也，封为长平侯。从军及匈奴，至于吴水上而还，斩首捕虏，有功来归，诏赐金千斤。将军出宫门，其人东郭先生以方士代召公车，当道。遮谓将军车，拜谒曰：原白氏将军指车前。东郭先生旁车言曰：王夫人新的信。于上，嘉平
金将军的金千金，臣以其半赐王夫人之亲，人主闻之必喜。此所谓其侧变，计也。魏将军谢之曰：“先生信告之以便计，请奉教于是。”魏将军乃以500金为王夫人之亲授。王夫人以闻武帝。帝曰：“大将军不知为此，问之安所受计策？”对曰：“受之代诏者东郭先生。”诏东郭先生，拜以为郡都尉。东郭先生久代诏公车，贫困，饥寒，衣敝履不完。行雪中，履有上无下，足尽见地。道中人笑之。东郭先生因之曰：“谁能履行雪中，令人视之，其上履也，其履下处乃4人足者乎？及其败为2000石。”佩青刮出宫门，行谢主人。故所以潼关代诏者，等比阻道于都门外，荣华道路，利民。当是此所谓伊贺怀宝者也。当其贫困时，人莫审视，治其贵也，乃真复之。晏曰：“相马失之寿，相士失之贫，其此之谓邪？”王夫人病甚，人主至自往问之曰：“子当为王，欲安所治之？”对曰：“原居洛阳。”人主曰：“不可。洛阳有武库、敖仓，当关口，天下咽喉。自先帝以来，传不未至。王然关东国莫大于齐，可以为齐王。”王夫人以手击头，呼幸甚。王夫人死，号曰齐王太后薨。袭者，齐王使淳于髡献谷于楚。出驿门，道非其谷，途皆空笼，造诈陈词，往见楚。王曰：“齐王使臣来献谷，过于水上，不忍谷之渴，出而饮之，去我非王。吾欲赐复角，谨而死。恐人之意无望以鸟兽之故，令士自伤杀也。谷、茅物多相类者，吾欲买而代之，是不幸而期无望也。欲复陀国奔亡，痛无两主使不通，故来伏过，叩头受罪大王。”楚王曰：“善。齐王有幸事若此哉？后赐之，才被谷在也。”武帝时，征北海太守一行在所。有文学促使王先生者，自请与太守聚，无有异于。君许之。诸府院公曹白云：“王先生嗜酒，多言少食，恐不可与聚。”太守曰：“先生亦欲行，不可逆遂与聚。”行至宫下，代召公府门。王先生图怀前沽酒，与味促仆射饮，日醉，不视其太守。太守入跪拜。王先生谓护郎曰：“幸为我乎？吾君至门内。”遥语。护郎谓乎太守。太守来，望见王先生。王先生曰：“天子即问君何以至北海令？”吾盗贼。君对曰：“何哉？”对曰：“选择贤才，各人之以其能，赏一等，罚不效王先生曰：“对如是，是自欲自伐功，不可也。”元君对言：“非臣之力，敬陛下神灵威武所变化也。”太守曰：“诺诏入，至于殿下，有诏问之曰：何于至北海，令盗贼不起？”叩头对言：“非臣之力，敬陛下神灵威武之所变化也。”武帝大笑曰：“愚乎！安得长者之语而称之？安所受之？”对曰：“受之。”文学促使帝曰：“今安在？”对曰：“在公府门外有诏拜王先生为水衡臣，以北海太守为水衡都尉。传曰：美言可以事，遵行可以加人。君子相送以言，小人相送以财。”魏文侯时，西门豹尉夜令，豹往道夜，会长老，问之民所疾苦。长老曰：“苦为何？”伯取赋以故贫。豹问其故，对曰：“夜三老，庭院常岁赋敛百姓，收取其钱的数百。
万，用其20-30万为河伯取妇，与住屋共分其余钱持归。当其时，屋行事小家女好者，云氏当为河伯妇，即拼取。喜慕之，为至新增起胡一，兼居斋戒，为至斋公和尚张提，降为女居其中。为具牛酒饭食10余日，供粉饰之，如嫁女床席，令女居其上，服之。河中使服行数10里，乃没。其人家有好女者，恐大屋住为河伯取之，以故多持女远逃。亡。已故城中亦空无人，又困贫，所从来久远矣。民人俗语曰：疾不为河伯取妇，水来漂梅，逆其人名云。西门豹曰：至为河伯取妇时，原三老、屋住、父老送女和尚。幸来告与之，无意往送女。皆曰诺。至其时，西门豹往会之和尚。三老、官属、豪长者，李父老皆会，以人民往观之者3-2千人。其屋老女子也，已年70。从弟子女10人所，皆衣增单衣，立大屋后。西门豹曰：呼河伯妇来，视其好丑，即将女出为中，来至前。豹视之，故谓三老、屋住、父老曰：是女子不好，凡大屋欲未入报河伯，得更求好女，后日送之及时立。卒共报大屋欲投之河中。有请曰：屋欲何久也？弟子去之。复以弟子一人投河中。有请曰：弟子何久也？复使一人去之。复投一弟子河中。凡投3弟子。西门豹曰：乌欲弟子是女子也，不能白事。凡三老为入白之，复投三老河中。西门豹簪笔，庆折，相合立待良久。长老、立傍观者皆惊恐。西门豹故曰：乌欲三老不来，还乃之何？欲复使庭院与豪长者一人入去之，皆叩头，叩头且破，而血流的色如死灰。西门豹曰：诺，且留待之须臾。豹曰：庭院起矣。壮河伯留客之久，若皆罢去归矣。夜立民大惊恐，从事以后，不敢复言为河伯取妇。西门豹即发明凿12渠，引河水灌民田，田皆盖。当其时，民至渠少烦苦，不欲也。豹曰：民可以乐成，不可与律使。今父老子弟虽患苦我，然100岁后其令父老子孙思。我言至今皆得水利，民人已给足赋。12渠经绝池道，到汉之力，而常力以为12渠桥绝池道，相比近，不可。欲河取水，且至池道河3渠为一桥。业民人父老不肯听常。立以为西门君所谓也，贤君之法事不可更也。常立中听治之。故西门豹谓业令，明闻天下，则留后世，无决以时，即可谓非贤大夫哉？传曰：子产至正，民不能欺；子建至担负，民不忍欺。西门豹至业，民不敢欺。三子之才能，谁最贤哉？辩智者当能别之。所引述赞，滑稽痴疑，如之如为。敏捷之辩，学不失辞。淳于所觉，赵国兴师。楚幽巨乡，请丘获辞。伟哉方硕，3章记之。史记日者列传。自古受命而亡，亡者之心何尝不以暴事绝于天命哉？其余周游胜，及情可见。代王之入，任于暴者。太暴之起，由汉兴而有。司马季主者，楚人也。卜于长安东市。宋中尉中大夫贾谊为博士，同日俱出席目，相从论议。宋义先王圣人之道术，就辨人情，相视而叹。贾谊曰：吾闻古之圣人，不居朝廷，
必在帛衣之中。今吾以见三。公九清朝士大夫皆可知矣。是之帛数中以观采。二人即同于而知事，游于帛寺中。天星雨，道少人，司马祭主兼作，弟子三四人士，方辨天地之道，日月之运，阴阳吉凶之本。二大夫在拜谒。司马祭主视其状貌，如类有之者，即礼之，使弟子言之作。坐定。司马祭主复礼前语，分别天地之终始，日月星辰之纪，差次仁义之纪，列吉凶之符。语数千言，莫不顺理。宋中贾谊渠然而悟，列因正经为作，曰：吾望先生之状，听先生之词，小自怯。观于世，未尝见也。今何居之卑，何行之污？司马祭主捧腹大笑曰：官大夫类有道术者，今何言之陋也？何辞之也也？今夫子，所贤者何也？所高者谁也？今何以卑污长者？二君曰：尊官厚禄，是之所高也；贤才处之。今所处非其地，故谓之卑。言不信，行不验，取不当，故谓之污。夫帛事者，世俗之所见简也。世皆言曰：夫帛者多言，夸言以得人情，虚高人禄命以说人志，善言祸灾以伤人心，矫言鬼神以尽人财，后求败，谢以私于己。此吾之所耻，故谓之卑污也。司马祭主曰：公且安坐。公见夫被发童子乎？日月照之则行，不照则止。问之日，月疵瑕吉凶，则不能理。由是观之，能知别贤与不孝者寡矣。贤之行也，直道以正见，三谏不听则退。其欲人也不忘其报，恶人也不顾其怨，以便国家利众为务。故官非其任不处也，禄非其功不受也。见人不正，虽贵不敬也；见人有污，虽尊不下也。得不为喜，去不为恨，非其罪也，虽泪辱而不愧也。今公所谓贤者，皆可谓修矣。卑疵而前，先驱而言，相引以事，相导以利。比周兵阵，以求尊誉，以受供奉，事私利，往主法，列农民，以官为威，以法为基，求利逆报，辟无异于操白刃劫人者也。出仕官时，被立为巧诈，是虚公职空文以主上用。居上位右，是官不让贤成功，见位增实，以无为有，以少为多，以求辨士尊位，使隐屈。持从鸡歌而不顾于亲，犯法害民，虚公假，此夫为道不操毛胡者也。公而不用贤任者也，欺父母为有罪而弑君为罚者也。何以位高贤才乎？盗贼发不能进，夷莫不服不能赦，奸邪其不能塞，官帽乱不能治，四时不和不能调，岁谷不熟不能事。才贤不位，是不忠也；才不贤而托官位，立上奉，防贤者处，是窃位也。有仁者敬，有才者礼，是谓也。子独不见吃枭之与凤凰翔乎？兰芷裘裘气于广也。蒿萧成林，使君子退而不显众，公等是也。述而不作，君子义也。今夫帛者，必法天地，象四时，顺于人意，分策定卦，选是正刚，然后言天地之利害，视之成败。习先望之定国家，必先归策日月，而后乃敢代。正时日，乃后入家，产子必先占吉凶，后乃有之。自伏羲作八卦，周文王演380。四爻而天下治。越王勾践放文王八卦以破敌国，霸天下。由是言之，卜筮有何负哉？且夫帛事者，扫除设作，正其冠带，然后乃言事，此有理也。言而鬼神或异象。
忠臣以事其上，孝子以养其亲，慈父以处其子，此有德者也。而以义治数十百钱，病者或以悦，且死或以生，患或以免，事或以成，嫁子娶妇或以养生，此之为德，岂值数十百钱哉？此夫老子所谓上德不德，是以有德。今夫博士者力大而谢少，老子之云起，亦于是乎？庄子曰：君子内无饥寒之患，外无劫夺之忧，居上而敬，居下不为害，君子之道也。今夫博士者之为业也，积之无伪具，藏之不用府库，喜之不用资车，复装之不重，止而用之无尽所之时，持不尽所之物，由于无穷之事，虽装饰之行未能增于事也。子何故而云不可不哉？天不足西北，星辰西北移；德不足东南，以海未迟，日中必移。月满必亏，先望之道，诈存诈亡。公则不者言必信，不亦惑乎？公见夫谈事辨人乎？律事定纪，必是人也，然不能以一言说人主义，故言必称先王，与必道上古，律事定纪，是先望之成功，与其败害，以恐喜人主之志，以求其欲。多言夸言，莫大于此矣。然欲强国成功，尽忠于上，非此不利。今夫博者，导惑教于也。夫愚惑之人，岂能以一言而知之哉？言不厌多，故其既不能与霸驴为嗣，而凤凰不与燕雀为群，而贤者亦不与不孝者同列。故君子处卑隐以辟众，自逆以辟伦，为见德顺以除群害，以明天性，助上养下，多其功利，不求尊誉。公之等庸庸者也，何知长者之道乎？宋中，贾谊忽而自失，忙乎无色，怅然进口不能言。于是设衣而起，再拜而辞行。洋洋也，出门仅能自上车，服侍低头，猝不能出气。居3日，宋中见贾谊于殿门外，乃相引评语相谓自叹曰：道高亦安，事高亦为。居赫赫之事，失身且有日矣。夫博而有不审，不见夺许，为人主计而不审，身无所处。此相去远矣，由天官的具也。此老子之所谓无名者，万物之始也。天地旷旷，物之熙熙，或安或为，莫之居之。我与若何足欲比哉？比久而越安，虽曾视之，亦未有以义也。久之，宋中使匈奴，不治而还，抵罪。而贾谊为梁怀王父，王堕马轰，夷不食，独恨而死。此物华绝根者也。太史公曰：古者博人所以不宰者，多不见于篇。及至司马季主，于至而者之。楚先生曰：臣为郎时，游观长安中，见博士之贤大夫，观其起居行步，坐起自动，是正其衣冠而当乡人也，有君子之风。见幸好解父来博，对之颜色严正，未尝见齿而笑也。从古以来，贤者必士，有居止武则者，有居民间闭口不言，有隐居博士间以全身者。夫司马季主者，楚贤大夫，游学长安，通易经，述黄帝、老子，博闻远见。观其对二，大夫贵人之谈言，称引古明王圣人道，故非浅闻小术之能。及卜筮利民生千里者，各往而在。传曰：父位上，贵次之，既贵各学一技，能立其身皇职。大夫也，成君。夫妇人也，以相马利民天下。其张仲、屈臣侯以善及次学用剑，利民天下。刘长如以相治利民，荥阳处士以相牛利民。能以技能利民者甚多，皆有高士绝人之风，何可胜言？故曰：非其地，树之不生；
非其意，教之不成夫家之教子孙，当视其所以好。好含苟生活之道，因而成之。故曰：治宅命子，足以观世，子有处所，可谓贤人。臣为郎时，与太伯代赵为郎者同属。言曰：孝武帝时，聚会战家问之，某日可取。复乎？五行家曰可，堪舆家曰不可，谏除家曰不及，从臣家曰大凶，立家曰小凶，天人家曰小吉，太医家曰大吉。辩讼不决，以状文。制曰：必诸死记，以五行为主。人取于五行者也。所引述赞日者之名，有自来矣。吉凶战后者于墨子，其除一法，书王罕记。后人思记，记主独美，取免暴秦，此焉中否？史记归策列传。太史公曰：自古圣王将建国受命，兴动事业，何尝不保博士以助善？唐虞以上，不可计矣。自三代之兴，各具真祥。涂山之兆从而下起事，非燕之补顺故因兴，百古之事。即故周王，王者决定诸夷，参以博士，断以师规，不义之道也。蛮夷低羌虽无君臣之序，亦有决夷之波。或以金石，或以草木，国不同俗，然皆可。以战伐攻击，推兵求胜，各信其神，以知来世。略闻下因欲博者，乃取师规，以则弃去之，以为归葬则不灵，师久则不神。至周氏，知不官，常保藏师规，又其大小先后，各有所上，要其规等耳。或以为圣王遭事无不定，决疑无不见，其社稷神求问之道者，以为后世衰微，余不失志，人各自安，划分为百。是道散而无垠，故推归之至为要挟于精神也。或以为昆虫之所长，圣人不能与争，其处吉凶，别然否？多忠于人。至高祖时，因秦太伯观，天下始定，兵革未息。即孝惠，享国日少，吕后女主孝文、孝景因袭长故，为皇讲事，虽父子仇官，世世相传。其今为深庙，多所遗失。至今上即位，博开异能之路，悉言百端之学，通一技之士贤的自效。绝伦超其者未幼，无所阿私。数年之间，太伯大吉。会上欲及匈奴，熙攘大宛，难收。百越，博士至欲见表象，先图其力。及猛将推锋直捷，或胜于彼，而师规10日亦有利于此。上游加邑，赏赐至或数千万。如丘子明之属，复邑贵宠，轻于朝廷。至以博士涉谷，道巫蛊时或颇中。素有自牙不快，因攻行诛，自缢所伤，以破族灭门者，不可胜数。百僚荡恐，皆曰规策能言。后世绝穷，一诛三族。夫捧策定数，着规关照，变化无穷，是以择贤而用战焉，可谓圣人重视者乎？周公博三规，而武王有抽；纣为暴虐，而元规不战。晋文将定襄王之位，补得皇帝之诏，卒，受同公之命。献公贪骊姬之色，博而赵有口相，其或尽留武士。楚灵将被周氏，博而归。逆终被前夕之败。赵因信臣于内，而时人民察见之于外，可不谓两合者哉？君子为夫，亲博士，无神明者，被人道，信真祥者，鬼神不得其正。故书见机宜，武谋而不恃，居其二，武战从其多，民有而不专之道也。于至江南，观其行事，问其长老，云归千岁，乃由连叶之上，施百金共一根。又其所生，兽无虎狼，草无毒士。
将蚌家人常处龟饮食之，以为能导引志气，有益于助衰养老。岂不幸哉？楚先生曰：臣以通经术，授业博士，至春秋，以高第卫郎，幸得素，出入宫殿中10有余年。窃好太史公传。太史公之传曰：三王不同归，四夷各异薄，然各以绝吉凶。略窥其要，故作归策列传。臣往来长安中，求归策列传不能的，故知大薄观，问长。故文学长老习事者，写取归策薄事，编于下方。文古武帝、三王发动举事，必先决师归。传曰：下有茯苓，上有菟丝，上有导师，下有神龟。所谓茯苓者，在菟丝之下，状似飞鸟之形。星雨矣，天清净无风，已也。烧菟丝去之，即以免逐此地逐之，火灭，即济其处，以心部4丈环置之，民即攫取之。入4尺至7尺，得意，过7尺不可得。茯苓者，千岁松根也，食之不死。闻师身满百斤者，其下必有神龟守之，其上常有青云覆之。传曰：天下和平，王道的，而失经常丈。其从身满百斤。方今是取师者，不能中古法度，不能得满百斤常丈者，取80斤矣。上师长8尺，极难得也。人民好用卦者，取满60斤以上，长满6尺者，即可用矣。既曰：能得民归者，财物归之，家必大富至千万。一曰北斗龟，二曰南辰龟，三曰五星龟，四曰八风龟，五曰28宿龟，六曰日月龟，七曰九州龟，八曰玉龟，凡8名龟。龟图各有文在腹下，文云云者，此某之龟也。略记其大旨，不写其图。取此龟不必满尺2寸，名人的长7、8寸，可保矣。今夫珠玉宝器，虽有所深藏，必见其光，必出其神明，其此之谓乎？故欲处于山而目润，渊深珠而暗不枯者，润泽之所加也。明月之珠出于江海，葬于蚌中，缺龙服之。王得之，常有天下4夷宾服，能得百金师，并得其下归以薄者，百言百当，足以绝吉凶。神龟出于江水中，庐江郡长岁时生龟长尺2寸者20枚，书太薄观。太薄观因以吉日，剔取其腹下甲。龟千岁乃满尺2寸。王者发军行江，必钻龟庙堂之上，以绝吉凶。今高庙中有龟饰，葬内以为神宝。传曰：取前足如古川佩之，取龟至市西北于玄之，以入深山大林中，不获尘。为郎时，见万璧石诸方。传曰：有神龟在江南嘉林中。嘉林者，兽无虎狼，鸟无吃枭，草无毒噬，野火不及，腐精不至，是谓嘉林。龟在其中，常巢于方帘之上。左斜书文曰：甲子重光，的我者匹夫为人君，有土政；诸侯的我为帝王，求之于白蛇盘于林中者，斋戒以待，怡然，状如有人来告之，因以教酒陀发，求之3宿而得。由是观之，岂不伪哉？故龟可不敬语。南方老人用龟之床足，行20余岁，老人死，移床，龟上身不死。龟能行气导引。问者曰：龟至神若此，然太薄观的生龟，何谓折杀取其甲乎？竟是江上人有得名龟，处置之，家因大富。与人议，欲遣去。人教杀之勿遣，遣之破人家。龟见梦曰：宋，我水中无杀无也。其家中杀之，杀之后生死家不利。人民与君王者异道。人民得名龟，其状类不宜杀也。以往古故事言之，
古明王圣主皆杀而用之。宋元王时的龟亦杀而用之。仅连其事于左方，令好事者观则其中焉。宋元王2年，将使神龟始于河，至于泉阳，愚者欲且举往得而求之，置之笼中。夜半，龟来见梦于宋元王曰：“我为将始于河，而目往当无路。泉阳欲且的我不能去。身在患中，莫可告语。”王有得意，故来告苏。元王惕然而悟，乃召博士魏平而问之，曰：“今寡人梦见一丈夫，严谨而长头，依玄秀之衣而乘资车，来见梦于寡人曰：我为将始于河，而目往当无路。泉阳欲且的我不能去。身在患中，莫可告语。”王有得意，故来告苏。是何物也？魏平乃元氏而起，仰天而视月之光，观斗所指，定日处。乡龟矩为辅，复以权衡。四为已定，八卦相望。视其吉凶，借重先见。乃对元王曰：“今袭人子，素在牵牛。河水大会，鬼神相谋。汉震南北，江河固齐，南风兴至，将始先来。白云拥汉，万物竞流。斗柄指日，使者当求。悬浮而乘资车，其名为龟。王即使。人问而求之。王曰：善。于是王乃使人持而往问泉阳令曰：愚者几何家？名谁谓欲且？欲且的龟见梦于王故使我求之。泉阳令乃使立案及仕途，水上渔者55家，上流之庐，名为欲且。泉阳令曰：诺乃与使者持而问欲且曰：今袭汝于何的？欲且曰：夜半。时举往的龟。使者曰：今龟安在？曰：在笼中。使者曰：王之子的龟，故使我求之。欲且曰：诺即系龟而出之笼中，献使者。使者载行，出于泉阳之门。震昼无间，风雨晦明。云盖其上，五彩青黄，雷雨并起。风将而行，入于端门，见于东乡。深如流水，润泽有光。望将元王，严谨而前，3步而止，缩颈而却，复其故处。元王见而怪之，问魏平曰：龟见寡人，严谨而前，以何望也？缩颈而复，是何当也？魏平对曰：龟在患中，而中习求，王有得意，使人活之。今严谨而前，以当谢也；缩颈而却，欲即去也。元王曰：善哉！神智如此乎？不可久留，去驾送龟，勿令失其。魏平对曰：龟者是天下之宝也，先得此龟者为天子，且时言时当，时战时胜。深于深渊，长于黄土，知天之道，明于上古。游3000岁，不出其域。安平静镇，动不用力。受蔽天的，莫知其极。雨物变化，四时变色。居而自逆，伏而不实。春苍夏黄，秋白，冬黑。明于阴阳，审于行德。先知利害，察于祸福，以言而当，以战而胜，王能保之。诸侯敬服。王务浅也，以安社稷。元王曰：龟圣神灵，降于上天，陷于深渊。在患难中，以我为贤，德厚而忠信，故来告寡人。寡人若不浅也，是愚者也。愚者利其肉，寡人贪其利，下位不仁，上位无德。君臣无礼，何从有福？寡人不忍，奈何勿浅？魏平对曰：不然。臣闻圣德不报，众祭不归，天与不受，天夺之宝。今归周流天，
下还复其所，上至苍天，下薄泥土。还遍九州，未尝溃辱，无所激流。今至泉阳，于者辱而求之。王虽遣之，将何必怒？务求报仇。自以为亲，因神与谋。淫雨不济，水不可治。若为枯旱，风而扬哀，蝗虫暴生，百姓失食。王行仁义，其罚必来。此无托故，其遂再归。后虽悔之，岂有及哉？王勿遣也。元王慨然而叹曰：夫逆人之始，绝人之谋，是不报乎？取人之有，以自为宝，是不强乎？寡人闻之，报得者必报亡，强取者必后无功。桀纣暴强，生死国亡。今我听子，是无仁义之名而有暴强之道。江河为汤武，我为桀纣，未见其利，恐离其咎。寡人胡疑安是此报？去驾送归，勿令久留。魏平对曰：不然，亡其无患。天地之间，类实为山，高而不坏，得未安。故云物或为而故安，或轻而不可迁，人或忠信而不如蛋。慢，或丑恶而宜大官，或美好佳丽而为众人患。非神圣人，莫能尽言。春秋冬夏，或暑或寒，寒暑不和，贼气相间。同岁异节，其实使然。故令春生夏长，秋收冬藏。或谓仁义，或谓暴强。暴强有相，仁义有时。万物尽然，不可胜制。大王听臣，臣请息言之。天出五色，以辨白黑；得生五谷，以知善恶。人民莫之辨也，与禽兽相若。古居而穴处，不知田作。天下祸乱，阴阳相错。急急，通而不相责。妖术见，传为单薄。慎，人别其身，使无相惑。禽兽有牝母，置之山原；鸟有雌雄，不知林泽。有介之虫，置之溪谷。故牧人民，谓之城郭，内经驴数，外卫阡陌。夫妻男女，复之田宅，列其室屋。谓之图籍，别其民族。历官治吏，劝以绝禄。医以桑麻，养以五谷。耕之忧之，租之耨之。口的所视，目的所美，深受其利。以是观之，非强不治。故曰：田者不强，勋仓不盈；商贾不强，不得其盈；妇女不强，不帛不精；官狱不强，其事不成；大将不强，卒不使令；侯王不强，没事无名。故云强者，士之始也，分之理也，物之纪也。所求于强，无不有也。王以为不然。王独不闻欲读止至，出于昆山，明月之珠，出于四海，捐10磅，传卖于世，圣人得之，以为大宝。大宝所在，乃为天子。今王自以为暴，不如半磅于海也；自以为强，不过捐10于昆山也。取者无咎，保者无患。今归时来抵往，而遭虞者得之，见孟自言，是国之宝也，王何忧焉？元王曰：不然。寡人闻之，见者福也，愚者贼也。人主听虞，是虞祸也。虽然，祸不妄至，福不图来。天地和气，以生百财。阴阳有分，不离40，时有2月，日至未齐。圣人彻焉，生乃无灾。民王用之，人莫敢欺。故云福之至也，人自生之；祸之至也，人自成之。祸与福同，行与得双。圣人察之，以知吉凶。桀纣之时，与天争功，庸恶鬼神，使不得通。是故以无道矣，于臣有众。
节有余臣，名曰赵良。教为无道，劝以贪狼。系汤下台，杀关龙逢。左右恐死，偷鱼蚌。国为鱼类卵，皆曰无伤。称乐万岁，或曰未央。闭其耳目，与之诈狂。汤促伐桀，生死国亡。听其余臣，身独受殃。春秋者，之至今不忘。纣有余臣，名为左强。夸而目巧，教为相郎。将至于天，又有玉床。昔玉之气，象柱而根。圣人剖其心，壮士斩其痕。箕子恐死，被发扬狂。杀周太子立，求文王昌。投之时事，将以袭治民。因今活之，与之俱亡。入于周的太公望。心卒惧，兵与纣相攻。文王病死，载师以行。太子发代姜，号为武王。战于牧野，破之华山之阳。纣不胜败而还走，为之相郎。自杀宣誓，生死不葬。头悬车枕，驷马夜行。寡人念，其如此，常如灌汤。世人皆富有天下而贵至天子，然而大傲。欲无厌食，举世而喜高。贪狠而骄，不用忠信，听其于臣，而为天下笑。今寡人之邦，居诸侯之间，曾不如秋毫。举事不当，又安王逃？魏平对曰：不然。何虽神贤，不如昆仑之山，将之原理；不如四海，而人上夺取其宝，诸侯争之，兵革为起。小国见亡，大国为代，杀人父兄。掳人妻子，残国灭庙，以争此宝。战功纷争，是暴强也。故允取之以暴强，而治以文理。吾逆40，必亲贤士，与阴阳化，鬼神未始，通于天地，与之为友。诸侯兵服，民众应喜。邦家安宁，与世更始。汤武行之，乃取天子。春秋者之，以为经济。王不自称汤武，而自比桀纣。桀纣谓暴强也，故以为常。桀谓瓦士，纣谓相郎。真丝琢之，物以废。复敛无度，杀戮无方。杀人6处，以为胃囊。囊渗其血，与人陷而射之，与天地争强。逆乱40，先百鬼常。见者者死，愚者在谤。圣人弗逆，百姓莫行。天数枯旱，国多夭降。民虫岁生，五谷不成。民不安其处，鬼神不享。飘风日起，震昼晦明。日月并时，灭息无光。烈心奔乱，皆绝纪纲。以是观之，安得久长？虽无汤武，实故当亡。故汤伐桀，武王克纣，其实使然。乃为天子，子孙续世，终生无咎，后世称之，至今不已。是皆当时而行，见势而强，乃能成其帝王。金龟，大宝也，为圣人使，传之贤。不用手足。雷电降之，风雨送之，流水行之。侯王有德，乃得当之。今王有德而当此宝，恐不敢受。王若遣之，宋必有救。后虽毁之，亦无及矣。元王大悦而喜。于是元王向日而谢，再拜而受，则日斋戒，假以罪良。乃行白雉，及与黎阳，以血灌龟于坛中央。一刀包之，身全不伤。斧9里之，横其腹肠。今之剥之，必治其创。礼达于礼，闻相错淫。使公战之，所言尽当。邦服重宝，闻于蚌乡。杀牛取革，被朕之铜。草木必分，化为甲。兵战胜攻取，莫如元王。
元王之时，魏平相宋，宋国最强，归之利也。故云神智能见梦于元王，而不能自出于者之龙。身能食言尽当，不能通使于河海。暴于江，贤能令人战胜攻取，不能自解于刀锋，免褒刺之患。圣能先知极见，而不能令。魏平无言。言是百全，至身而鸾，当时不利，又焉是贤？贤者有恒常，事有释然。是故民有所不见，听有所不闻。人虽贤，不能左画方，右画圆，日月之明，而时必于浮云。一民善射，不如雄渠门，与民为辩智，而不能胜鬼神。得助者，天固无传，又奈何？则人于权。孔子闻之曰：神归之吉凶，而古之空枯。日未得而君于天下，辱于三族之。吾月未行而相左，见时于虾吗？未辱于雀，腾蛇之神而待于己且。竹外有节理，中直。空虚，松柏为百目长，而守门闾。日辰不全，故有孤虚。黄金有疵，白玉有瑕。事有所急，亦有所徐；物有所居，亦有所据；往有所述，亦有所疏；人有所贵，亦有所不如。何可而是乎？物安可全乎？天上不全，故是谓屋；不成三瓦而成之，以应之天。天下有皆物不全，乃生也。楚先生曰：愚者举往而得神龟，龟自见梦送元王。元王召博士魏平告以梦龟状。平运势，定日月，分横度，是吉凶。战龟与物色同。平见王留神龟以为国重宝，美矣。故者是必称龟者，以其领民，所从来久矣。于数而未传。3月、2月正月。12月、11月中，关内高外下；4月首养卒开汉开首免大；5月横及首免大；6月、7月、8月、9月、10月。卜晋曰：子亥戌不可以卜及杀龟。日中如时以卜。木昏龟之角也，不可以卜。庚辛，可以杀，即以钻之。常以月旦服龟，先以清水澡之，以卵服之，乃持龟而遂之。若常矣。未祖。人若以卜不忠，皆服之以卵。冬向立，着以金若刚木，吐卵止之者3，持龟以卵。周还之，注曰：今日吉，仅以两卵地黄服去玉灵之不祥，玉灵必信以成之万事。知情，便召皆可战。不信不成，则烧玉灵，扬其灰，以征后龟。其补必北向，龟甲必齿2寸。卜先以皂着钻，钻中以右着龟首，各3；右复着所钻中曰正身，着首曰正足，各3。即以皂3周龟，注曰：甲之玉灵夫子。夫子玉灵，今着而兴，令而先之，而上行于天，下行于渊。诸灵数 K， 莫如汝性。今日良日，行亦良真。某欲不某，即得而喜，不得而悔。即得，发香我身长大，手足收人皆上偶。不得，发香我身挫折，中外不相应，手足灭去。灵龟补注曰：甲之灵龟，五巫五灵，不如神龟之灵，知人死，知人生。某生良真，某欲求某物，即得也。头见足发，内外相应，即不得也。头仰足汗，内外自垂，可得。战。补战病者注曰：今某病困，死，手上开，内外交害，身结折，不死。手仰足汗。卜病者遂曰：今病有岁无成，无岁有成。兆有中，岁有内，外岁有外。卜系者出不出？不出，恒即安；若出，足开手仰有外。卜求财物，其所当得。
的手养足开，内外相应，即不得。陈照手养足汗。有脉若买臣妾马牛，得之手养足开，内外相应，不得。手养足汗，陈照若痕疾，安。即道具若干人，在某所，今某将促若干人往及之。当慎手养足开，身正内自乔，外下不慎，足汗手养，身手内下外高。求当行不行，行手足开，不行足汗手养，若痕疾安，安不行。往即道，当见不见，见手养足汗有外，不见足开手养。往后道，见不见，见手养足汗，汗甚有外，不见足开手养。补闻道来不来，来外高内下，足汗手养，不来足开手养，若痕疾安，其之自次。迁徙去官不去，去足开有汗外手养，不去自去，即足汗。陈照若痕疾安。补居官上即不及，陈照身正，若痕疾安，不及。身节者，手养足开。补居世家即不及，及陈照身正，若痕疾安，不及。身节者，手养足开。岁中合驾孰不孰？孰手养足开，内外自乔，外自垂，不孰足汗手养有外。岁中明义不义，义手养足汗，身节有强外，不义身正手养足开。岁中有兵，无兵，无兵。陈照若痕疾安，有兵手养足开，身作外强秦。补见贵人及不及，及足开手养，身正内自乔，不及手养，身节者，足汗有外。若无余，请业于人的不得。的手养足开，内自乔，不得。手养足汗有外。追亡人当的不得。的手养足汗，内外相应，不得。手养足开，若痕疾安。余列的不得。的手养足开，内外相应，不得。足汗手养，若痕疾安。行欲道不欲，欲手养足开，身节者，外高内下，不欲。陈照。天雨不雨，雨手养有外，外高内下，不雨。手养足开，若痕疾安。天雨既不既，既陈照足开手养，不既痕疾，命曰痕疾安。以战病，病甚者一日不死，不甚者日抽不死。细者重罪不出，轻罪还出，过一日不出，久无伤也。求财物买臣妾马牛，一日还的，过一日不得。行者不行，来者还至，过10时不至，不来。即道不行，行不遇，闻道不来。喜官不喜，居官家，士皆急，岁驾不熟，民急亦无急。岁中无兵，见人行，不行不喜，请业人不行不得。追亡人于列不得，行不遇道，语不语，祭不祭，命曰陈照。病者不死，系者出，行者行，来者来，是买得。追亡人的，过一日不得。问行者不到，命曰助彻。病不死，系者出，行者行，来者来，是买不得。忧者无忧，追亡人不得。命曰手养足汗有内无外。战病，病甚不死，系者解。求财物买臣妾马牛不得。行者闻言不行，来者不来，闻道不来，闻言不至。徒官闻言不喜，居官有忧，居家多灾。岁驾中熟，民疾亦多病。岁中有兵，闻言不开。见贵人急，请业不行，行不得善言。追亡人不得，
渔猎不得，行不遇道，语不语胜，计不计，故其末字皆谓守备。问之曰：备者，养也，故定以为养，此思计也。命曰守养足汉有内无外，战病，病甚不死，系者不出，求财买臣妾不得，行者不行，来者不来，即道不见。闻道来，内自惊，不来，喜官不喜，居官家事急，遂驾不熟，民疾亦有病甚，遂终无兵。见贵人急，请夜追亡人不得，亡财物，财物不出得，渔猎不得，行不遇道，语不语，计不计，凶。命曰臣诏守养足汉，以战病不死，系者未出，求财物买臣妾马牛不得，行不行，来不来，即道不相见。闻道来不来，喜官不喜，居官久多忧，居家事不急，遂驾不熟，民病疫，遂终无兵。见贵人不急，请夜不得，渔猎的少，行不遇道，语不语，计不计，不急。命曰臣诏守养足开，以战病，病笃死，系求出，求财物买臣妾马牛不得，行者行，来者来，即道不见道。闻道来不来，喜官喜，居官不久，居家事不急，遂驾不熟，民疾，亦有而少，遂终无兵。见贵人不见急，请夜追亡人渔猎不得，行遇道，语不语，计小急。命曰守养足汉，以战病不死，系者久，无伤也。求财物买臣妾马牛不得，行者不行，即道不行，来者来，闻道来，喜官闻言不喜，居家事不急，遂驾不熟，民疾亦少，遂终无兵。见贵人的见，请夜追亡人渔猎不得，行遇道，语不语，计不计，急。命曰守养足开有内，以战病者死，系者出，求财物买臣妾马牛不得，行者行，来者来，即道行不见道。闻道来不来，喜官喜，居官不久，居家事不急，遂熟，民疾亦有而少，遂终无兵。见贵人不急，请夜追亡人渔猎不得，行不遇道，语计，计小急，不计急。命曰横急内外自瞧，以战病，补日无抽死，系者无罪出，求财物买臣妾马牛得，行者行，来者来，即道合交等。闻道来，喜官喜，居家事急，遂熟，民亦无疾，遂终无兵。见贵人请夜追亡人渔猎得，行遇道，语计大吉。命曰横急内外自急，以战病，病者死，系不出，求财物买臣妾马牛追亡人渔猎不得，行者不来，即道不相见。闻道不来，喜官喜，居官有忧，居家事见贵人请夜不及，遂驾不熟，民疾疫，遂终无兵。行不遇道，语不语，计不计，不急。命曰愚人，以战病者，病者甚，不死，系者出，求财物买臣妾马牛及道请夜追亡人渔猎得，行者行来，闻道来不来，喜官不图，居家事急，遂驾不熟，
民疾役，岁中无兵。见贵人疾，行不遇道，语不语，祭不祭，疾。命曰守养足汉内高外下，以战病，病者胜，不死；系者不出。求财物买臣妾马牛追，亡人于列德。行不行？来者来，即道胜；喜官不喜。居官有忧，无伤也。居家事多忧病，岁大熟，民疾役。岁中有兵不至，见贵人请夜不及。行遇道，语不语，祭不祭，疾。命曰横棘上有养，下有助，病久不死。系者不出。求财物买臣妾马牛追，亡人于列不得。行不行？来不来？即道不行，行不见。闻道来不来？喜官不喜。居家事见贵人疾，岁大熟，民疾役。岁中无兵，行不遇道，语不语，祭不祭，大吉。命曰横疾于养，以战病，不死。系者不出。求财物买臣妾马牛至不得。行不行？来不来？即道不行，行不见。闻道来不来？喜官不喜。居官家事见贵人疾，岁熟，岁中有疾役，无兵。请夜追亡人不得，于列至不得。行不得。行不遇道，语祭不祭，小疾。命曰横棘下有助，以战病，病胜不还，有抽无死。系者出。求财物买臣妾马牛，请夜追，亡人于列不得。行来不来？即道不合。闻道来来，喜官居官急，不久。居家事不急，岁不熟，民无疾役。岁中无兵，见贵人疾。行不遇道，语不语，祭小疾。命曰宰所，以战病，还有抽无死。系者出。求财物买臣妾马牛，请夜追亡人于列得。行者行，来者来，即道相见不相合。闻道来来，喜官喜。居家事忧，见贵人疾。岁熟，民无疾役。岁中无兵，行不遇道，语不语，祭祭，疾。命曰更革，以战病者，不死。系久无伤。求财物买臣妾马牛，请夜追亡人于列不得。行不行？来不来？即道道行不合。闻道不来，喜官不喜。居家事急，岁驾中，民疾亦无死。见贵人不得见。行不遇道，语不语，不及。命曰守养足汉外高内下，或有忧，无伤也。行者不来，病久死。求财物不得，见贵人者疾。命曰外高内下，或病不死，有岁，事买不得。居官家事不及，行者不行，来者不来，系者久无伤，疾。命曰头见足发有内外相应，以战病者起，系者出，行者行，来者来，求财物得，疾。命曰臣诏守养足开，以战病，病胜死。系者出，有忧，求财物买臣妾马牛，请夜追亡人于列不得。行不行？来不来？即道不合。闻道来来，喜官居官家事不及。岁恶，民疾，亦无死。岁中无兵，见贵人不及。行不遇道，语不语，祭不及。命曰臣诏守养足开外高内下，
以战病，不死，有外岁。系者出，有忧。求财物买臣，妾马牛，相见不讳。行。来闻言不来，即道甚。闻道来不来，喜官居官家事见贵人不及。岁中，民疾亦有兵，请夜追亡人于猎不得。闻道遇道，与不与，忌凶。命曰守养足汉身折内外相应，以战病，病甚不死。系者久不出，求财物买臣妾马牛，于猎不得。行不行，来不来，即道有用甚。闻道来，喜官不喜，居官家事不及。岁不熟，民疾疫。岁中，有兵不至，见贵人喜，请夜追亡人不得。遇道凶，命曰内阁外垂。行者不行，来者不来，病者死。系者不出，求财物不得，见人不见。大吉，命曰横及内外相应，自乔于养上助足汉，以战病，病甚不死。系久，不抵罪，求财物，买臣妾马牛，请夜追亡人于猎不得。行不行，来不来，居官家事见贵人急。喜官不喜，岁不大熟，民疾亦有兵，有兵不讳。行遇道，闻言不见，语不语，忌。大吉，命曰头养足汉内外自垂。或忧病者甚，不死。居官不得居，行者行，来者不来。求财物不得，求人不得。吉，命曰横及下有助。或来者来，补日疾不至，未来。补病者过1日无抽死。行者不行，求财物不得。系者出，命曰横及内外自举。以战病者久不死。系者久不出，求财物得而少。行者不行，来者不来，见贵人见。吉，命曰内高外下及轻足发。求财物不得。行者行，病者有抽。系者不出，来者来，见贵人不见。吉，命曰外阁。求财物不得。行者不行，来者不来，系者不出，不及。病者死，求财物不得，见贵人见。吉，命曰内自举，外来正足发。者行，来者来，求财物得。病者久不死，系者不出，见贵人见。吉，此横及上助外内自举足汉，以不有求得，病不死。系者无伤，未出。行不行，来不来，见人不见。百事尽疾，此横及上助外内自举驻足以坐，以不有求得，病死还起。系留无伤，还出。行不行，来不来，见人不见。百事急，可以举兵。此挺诈有外，以不有求不得，病不死，数起。系获罪，闻言无伤。行不行，来不来，此挺诈有内，以不有求不得，病不死，数起。系留获罪无伤出。行不行，来者不来，见人不见。此挺诈内外自举，以不有求得，病不死，系无罪。行，来，田甲士于列尽喜。此胡，以不有求不得，病死难起。系留无罪难出。可居宅，可娶妇嫁女。行不行，
来不来，见人不见，有忧不忧，此胡扯。以博有求不得，病者死，系留有抵罪，行不行，来不来，见人不见，言语定，百事尽不及。此首辅足汉生节折，以博有求不得，病者死，系留有罪，妄行者不来，行行，来不来，见人不见。此体内外自垂，以博有求不会，病不死难起，系留无罪难出，行不行，来不来，见人不见，不及。此恒急于养首辅，以博有求难得，病难起不死，系难出无伤也。可居家室矣，娶妇嫁女。此恒急上注载正身节折内外自举，以补病者，某日不死，其一日乃死。此恒急上注足汗内自举外自垂，以补病者，某日不死，其一日乃死。首辅足诈有外无内，病者战归位矣，即死。某轻湿大，一日不死。手养足汗，以博有求不得，以系有罪。人言语恐之无伤，行不行，见人不见。大论曰：外者人也，内者自我也；外者女也，内者男也。首辅者忧，大者生也，小者知也。大法，病者足汗者生，足开者死。行者足开至，足汗者不至。行者足汗，不行足开行。有求足开的，足汗者不得；系者足汗不出，开出。其不病也，足开。而死者内高而外下也。所引数赞，三王一归，五帝书波。或长或短，若瓦若玉。其既已亡，其纣后续。将使处往，见流宋国。神能托梦，不畏其足。史记或直列传。老子曰：至治之极，邻国相望，鸡狗之声相闻，民各甘其食，美其腹，安其俗，乐其业，至老死不相往来。必用此为物，晚尽仕图民耳目，则几无形矣。太史公曰：夫神农以前，吾不知矣。至若诗书所述于下以来，耳目欲及声色之好，口欲穷除患之味，身安逸乐，而心夸精亦能之容始。俗之见民久矣，虽互说以渺论，终不能化。故善者因之，其次立道之，其次教诲之，其次整齐之，最下者与之争。夫山西饶材、竹、谷、卢、毛、玉石，山东多虞、盐、漆、丝、深色，江南出分。子、江、贵、金、席、连、丹砂、犀、玳瑁、朱姬、齿革、龙门、碣石北多马、牛、羊、粘裘、金角、铜、铁则千里往往山出刚志，此其大教也。皆中国人民所喜好，尧俗备。夫饮食奉生送死之具也。故呆农而食之，渔而出之，工而成之，商而通之。此宁有正交，发真其惠哉？人各任其能，竭其力，以得所欲。故物见之珍贵，贵之珍贱，各劝其业。乐其事，若水之趋下，日夜无休时，不召而自来，不求而民出之。岂非道之所服，而自然之厌邪？周书曰：农不出则伐其食，工不出则伐其事，商不出则三宝绝，渔不出则财匮少。财匮少而山则不辟矣。此四者，民所衣食之源也。源大则饶，源小则先。上则富国，下则富家。贫富之道，莫之夺与，而巧者有余，拙者不足。故太公望风于盈丘，得系鲁人民寡，于是太公劝其女工及技巧，
通于言，则人物归之，智而弗凑。故其官待一履天下，海带之间敛媚而往朝焉。其后其中衰，管自修之，设轻重九府，则还公矣。罢九合诸侯，一匡天下，而管事亦有三规，位在陪臣，附于列国之君，是以其富强志，于威宣也。故曰：仓廪实而知礼节，衣食足而知荣辱，礼生于有而废于无。故君子富好，行其德；小人富，以事其利。渊生而鱼生之，山生而兽往之。人富而人亦富焉。富者德，义亦彰；失义则克无所知，已而不乐，夷狄亦甚。晏曰：千金之子，不死于是此，非空言也。故曰：天下熙熙，皆为利来；天下攘攘，皆为利往。夫千乘之王，万家之侯，百世之君，上游患贫，而况匹夫边户之民乎？昔者越王勾践困于会稽之上，乃用范蠡。既然曰：知斗则修备，实用则知物。二者行则万祸之情可得而观矣。故遂在金、壤、水、毁、木、积、火、旱。旱则资舟，水则资车，物之理也。6岁壤，6岁旱，12岁一大饥。夫跳20病农，90病末。末病则财不出，农病则草不辟矣。上不过80，下不减30，则农末俱利，平跳其物。官事不伐，治国之道也。积者之理，物玩物，无习弊，以物相贸易，腐败而食之祸。物流，无敢居贵。论其有余不足，则知贵贱。贵上极则反贱，贱下极则反贵。贵出如粪土，贱取如珠玉。财必欲其行如流水。修之10年，国富，后录战事，事复始时，如可得引。遂报强吴，官兵中国，称号五霸。范蠡既雪会稽之耻，乃喟然而叹曰：既然之策7，越用其5而得矣。既以失于国，吾欲用之家。乃乘扁舟浮于江湖，辨民异姓，视其为吃夷子皮，知陶谓诸公。诸公以为陶天下之中，诸侯四通，货物所交易也。乃置产积居，与时逐而不责于人。故善治生者，能择人而任时。19年之中，3至千金，再分散与平交疏昆地。此所谓富好行其德者也。后年衰老而听子孙，子孙修业而习之，遂至巨万。故言富者皆称陶诸公。子干既学于仲尼，退而仕于魏，废者育才于曹、鲁之间，70子之徒，次最为饶邑。原县不厌遭，溺于穷巷。子贡结4连旗，数帛之弊以聘享诸侯，所至，国君无不分庭，与之抗礼。夫使孔子名不扬于天下者，子贡先后之也。此所谓的义而义彰者乎？白圭，周人也。当魏文侯时，李克物尽地利，而白圭乐观时变，故人弃我取，人取我与。夫遂属取故，与之思妻，简出取伯婿，与之食。太阴在卯，禳，民遂衰恶。至午，亥，民遂美。至酉，禳，民遂衰恶。至子，大旱，民遂美，有水。至卯，饥者虑遂备。欲尝钱，取下谷，尝石豆，取上重。能饱饮食，忍视欲，节衣服，与用事同仆同苦乐。驱食若猛兽至鸟之发。故曰：吾治生产，由伊尹、吕尚之谋，孙吴用兵，商鞅刑法，是也。是故其志不足以权变，勇不足以决断，人不能以取欲，强不能有所守，虽欲学无术，终不告之矣。盖天下言至生祖白圭。
白龟其有所适矣，能事有所长，非狗而已也。伊顿用古言起，而邯郸郭纵以铁也成业，与王者列父。乌氏、畜牧、集众、赤麦，求其增物，兼献夷戎王。戎王10倍其长，与之处置，用谷量马牛。秦始皇帝令比封君，以时与列臣朝请。而八寡妇亲其先的丹穴而善，其力术士，家亦不资。亲寡妇也，能守其业，用才自卫，不见侵犯。秦皇帝以为真妇，而克之，为助女怀清台。夫彼人目长，亲穷乡寡妇，礼抗万臣，明显天下，岂非以妇邪？汉兴，海内为一，开关粮，持山泽之境，是以富商大甲周流天下，交易之物莫不通，得其所欲，而喜豪杰诸侯强族于京师。关中自迁，雍以东至河华，高壤沃野千里，自余下之贡以为上田，而攻刘氏兵。大王王继在齐，文王作风，武王治稿，故其名有先望之遗风，好稼穑，执五谷的。众为邪。及秦文谋居庸，系陇属之货物而多甲。献公喜利益北却戎狄。东通三晋，亦多大甲。招至咸阳，因以汉都、长安诸陵四方符凑并置而会的小人众，故其名亦顽巧而是末也。南则巴蜀，巴蜀亦沃也的饶之姜、丹砂、石、铜、铁、竹、木之器。南遇颠簸铜，西晋穷泽马、牦牛。然四塞，占道千里，无所不通。惟挟宛谷其口，以所多亦所先。天水、陇西、北地、上郡与关中同俗，然西有羌中之利，北有戎狄之处，畜牧为天下饶。然得亦穷险，为京师要其道。故关中之地，于天下1/3，而人众不过13，然量其富，实居其6。袭唐人都河东，殷人都河内，周人都河南。夫三河在天下之中，若鼎足，王者所亘居也。建国各数百千岁，土地小狭，民人众，都国诸侯所聚会，故其俗欠简习事。阳平阳城西甲秦、狄，北甲种、代，时北也，地边湖，数倍寇。人民经济治好，气任辖卫监，不事农商。然破晋北夷，失旅即往，中国伪书时有其县，其名节夷不均。自全晋之时，故以换其剽悍，而武陵王亦立之，其尧俗有赵之风也。故阳平阳城苑，其间的所欲。温指西甲上党，北甲赵、中山。中山地薄人众，有沙丘骤营的渔民。民俗宣集，养鸡立而食。丈夫相聚游戏，悲歌慷慨，起则相随追飘，休则绝种作巧间。也多美物，为畅优。女子则鼓鸣瑟，战喜，游媚贵妇，入后宫，遍诸侯。然邯郸一章，河之间一都会也。北通燕、涿，南有郑、魏。郑、魏俗与赵相类，然晋、梁、鲁为重而精节。蒲上之亦喜野王，野王好气任侠，谓之风也。夫燕一伯，节之间一都会也。南通齐、赵，东北边湖。上古至辽东，的绰远，人民。西数倍寇，代与赵、代俗相类，而民刁悍少虑，有余言早立之饶。北临乌桓，夫余东莞会合，朝鲜征藩之力。洛阳东甲齐、鲁，南甲梁、楚。故泰山之阳则鲁，其阴则齐。其带山海，高壤千里，夷桑麻，人民多文采，不博于言。临淄一海带之间一都会也。其俗宽缓阔达，而足智好议论，
的众，难动摇，且于众斗，勇于持次，故多结人者，大国之风也。其中具5名。而邹、鲁、宾、朱4有周公遗风，俗好儒，备于礼，故其名绰绰。颇有桑麻之业，无陵泽之饶。的小人众，简色，未最远邪。及其衰，好甲屈力，甚于周人。夫自鸿沟以东，芒、砀以北，属据也。此梁、宋也。陶虽阳邑都会也。习尧作。陈阳、舜于雷泽，汤止于亳。其俗有先王遗风，众后多君子，好稼穑，虽无山川之饶，能扼衣食，治其序葬。越、楚则有3俗。夫自淮北沛、陈、汝南、南郡，此西楚也。其俗飘轻，易发怒。地薄，寡于积聚。江陵故引都，西通乌、巴，东有云梦之饶。陈在楚夏之交，通于言之。或其名多假。徐、同、曲律，则顷刻，荆棘诺。彭城以东，东海、吴、广陵，此东楚也。其俗类徐、同。渠、曾以北，俗则齐。浙江南则越。夫吴自何卢、春申、王弼3人招致天下之喜有子弟，东有海盐之饶，张山之同，三江、五湖之利，亦江东一都会也。衡山、九江、江南、豫章、长沙，是南楚也。其俗大类西楚。尹之后喜寿春，亦一都会也。而合肥受南北朝，皮革、鲍、木书会也。与闽中、赣粤杂俗，故南楚好辞巧说少信。江南卑诗，丈夫早夭，多竹木。豫章出黄金，长沙出连席，然景物之所有，取之不足以更废。九夷、苍梧以南至丹耳者，与江南大同俗，而阳越多焉。番禺一齐，一都会也。诸姬、西、代茂、果，不知凑。颍川、南阳，夏人之居也。夏人镇上中埔，有先望之遗风。颍川敦苑。秦末世，迁不轨之名于南阳。南阳西通武关、云关，东南受汉、江、淮。宛邑一都会也。俗杂好，士业多甲。其任辖交通颍川，故至今谓之夏人。夫天下物所先所多，人民尧俗，山东食海盐，山西食盐卤，岭南、沙北故往往出盐。大体如此矣。总之，楚越之地，地广人稀，饭道耕耘，或火耕而水耨，果随裸蛤，不待甲而足。的亦饶时，无饥馑之患，以故子与偷生，无积聚而多贫。是故江淮以南，无冻饿之人，亦无千金之家。夷、泗水以北，夷五谷桑麻6处，的小人众，数被水旱之害，民好处葬。故秦、夏、梁、鲁好农而重民。三河、宛、陈亦然，加以商贾。齐、赵设智巧，养鸡、栗、燕，待田畜而事蚕。由此观之，贤人深谋于郎庙，论议朝廷，守信死节，隐居岩穴之士，设为民高者，安归乎？归于父后也。是以廉历久，久更富，廉假归富。富者，人之情性，所不学而具欲者也。故壮士在军，功成先登，陷阵却敌，斩将千骑，前盟矢石，不避汤火之难者，为重赏，是也。其在驴象少年，弓飘追埋，劫人作奸，绝种铸币，任侠并肩，借交报仇，篡逐幽隐，不避法禁，走死地如雾者，其实皆为财用耳。今夫赵女正姬，设形容，谢明情，于长妹、聂立喜，目挑新招，出不远千里，不择老少者，奔赴后也。游贤公子，是关键。连车骑，亦为富贵荣也。亦设于列，
犯辰夜，冒霜雪，持坑谷，不避猛兽之害，未得位也。伯系持竹，斗鸡走狗，作色象精，必争胜者，众师傅也。一方诸实技术之人，教神即能为众许也。历世武文弄法，刻章未书，不避刀具之诸者，没于路夷也。农工商贾，处长，故求富易货也。此有之尽能所耳，终不余力而让才矣。谚曰：百里不犯桥，千里不犯敌居之1岁，种之以谷，10岁，树之以木，100岁，来之以德。德者，人物之谓也。今有无至禄之奉，决义之入，而乐与之比者，命曰粟丰。丰者实租税，岁率户200。千户之君则20万，朝进聘享出其中。庶民农工商贾，率役岁万袭2000，百万之家则20万，而更徭租付出其中。衣食之欲，自所好美矣。故曰：陆地牧马200蹄，牛蹄角1000足羊，则中1000足至，水居1010余杯，山居1000张。之才安1000数枣、燕，秦1000数栗、蜀、汉、江陵1000数橘，淮北、常山以南，合济之间1000数秋、陈、夏1000亩漆、齐、鲁1000亩桑麻，渭川1000亩竹，及民国万家之城，代郭1000亩亩。中之田，若1000亩之堑，千骑将久，此其人皆与千户侯等。然是父给之资也，不亏市井。不行义义，坐而呆收，身有处世之意而取给焉。若至家贫亲老，妻子软弱，岁时无以计。四禁具，饮食被服不足以自通，如此不残耻，则无所避矣。是以无才作吏，少有斗志。既饶真实，此其待今也。今至身不呆为身取给，则贤人免焉。是故本父位上，莫复次之。肩负最下，无言处其事之行，而常贫贱，好与仁义，亦足修也。凡边户之民，富相食则卑下之，薄则畏啖之，谦则义，万则仆，物之礼也。夫用贫求富，农不如工，工不如商，刺绣文不如以事门，此言末业，贫者之资也。通义大都，孤1岁1000酿，西酱1000降，姜1000担，屠牛羊至1000匹，贩谷跳1000钟，兴1000车，船长1000丈，木1000张，竹竿10000个，骑摇车100乘，牛车1000辆，木器屯者1000枚，铜器1000钧，素木铁器若之。堑1000石，马蹄鞘1000，牛1000足，羊至1000双，铜手指1000，金角单纱1000斤，其帛絮细布1000钧，文采1000匹，踏布皮革1000石，7000斗，盐尺1000榻，台子鱼1000斤，邹1000石，豹1000钧。枣栗1000石者3只，虎引球1000皮，羔羊球1000石，毡席1000具，驮果菜1000钟，子带金钱1000贯。结掌会，贪甲3只，连甲5只，此亦比千乘之家，其大律也。驮杂业不忠12，则非无才也。请略道当世千里之中，贤人所以富者，令后世得以观则焉。属卓氏之先，赵人也，用铁也富。秦破赵，迁卓氏。卓氏见掳掠，独夫妻推辇，行1000处。诸迁虏少有余财，争与利，求尽处，处加盟。为卓氏曰：此地狭薄，无闻问。山之下，沃也，下有敦吃，至死不饥。民工于是，亦甲，乃求远迁。至之临穷，大喜。及铁山谷筑，运筹策，清滇属之民，复至同千人。田池涉猎之乐，拟于人均。陈震，山东迁虏也，亦也著甲追记之民，复列卓氏，聚居临穷。宛孔氏之先，良人也，用铁也为业。秦伐魏，迁孔氏南阳。大谷筑，归卑池，连车。
其由诸侯因通商贾之利，有由贤公子之赐与民。然其赢得过当，越于欠色，加致富数千金，故南阳行贾进法，恐视之雍容。鲁人俗简色，而曹炳氏尤甚，以铁冶器，复制巨万。然家自父兄子孙曰：辅有时，养有取，世代行贾遍郡国。邹、鲁以其故多去文学而趋利者，以曹炳氏也。其俗见奴虏，而刀尖独爱贵之。劫侠奴，人之所患也，为刀尖收取，使之逐于盐商。贾之利，或连车骑，交首相，然欲一人之，终得其利，岂复数千万。故曰宁绝无刀。言其能使豪奴自饶而尽其利。周人既欠，而失时尤甚，转古以百数，贾郡国无所不至。洛阳皆居在其秦楚赵之中，平人学士富家，相经以9甲，数过亦不入门，设任此等，故失时能至7000万。宣屈任氏之先，为都道仓吏。秦之败也，豪杰皆争取金玉，而任氏独教仓粟。楚汉相聚营养也，民不得耕种，米食至万，而豪杰金玉尽归任氏，任氏以此起富。妇人争奢侈，而任氏折节未减，立田畜。田畜人争取贱甲，任氏独取贵善。富者数世，然任公甲。曰：非田畜所出服衣食，公事不必，则生不得饮酒食肉，以此为履礼律，故富而主上重之。塞之赤也，为乔摇以制马千匹，牛备之，羊万头，粟以万中计。吴楚七国兵起时，长安中列侯封军行从军旅，姬代子虔，子虔加以为侯一国在关东，关东成败未决，莫肯与。为吴延氏出捐千金带，其袭食之。3月，吴楚平，1岁之中，则吴延氏之袭10倍。用此复列关中。关中富商大甲，大抵尽诸田、田色、田兰，为嘉利氏、安陵、杜氏，亦巨万。此其张游义者也。皆非有决意俸禄弄法犯奸而富，尽追埋去旧，与时抚养。或其盈利，以墨制财，用本守之；以武一切，用文持之。变化有盖，故足数也。若智力农处，工于商贾，为权力以成富，大者亲郡，中者亲县，下者亲乡里者，不可胜数。夫欠色精力，至身之正道也，而富者必用其盛。田农绝业，而秦阳以盖一州。绝种兼事也，而田书以起；薄细恶业也，而还发用富。行甲丈夫见行也，而庸乐成矣。饶犯之汝处也，而庸薄千金。卖浆小业也，而张氏千万。撒销薄技也，而治世。鼎食魏府简为耳，卓氏连旗。马衣浅方，张礼集中。此皆臣医之所至。由是观之，富无经业，则祸无常主；能者服凑，不孝者瓦解。千金之家比一兜之君，巨万者乃与王者同乐。其所谓素风者邪？非也。所引数赞，或直之力，工商事营。废居善机，以婆邪淫。白圭复国，既然强兵。裸参朝请，女助怀亲。素封千户，擢正其名。史记太史公自序。习在颛顼，命南郑重以司天，北郑离以司地。唐虞之际，少仲离之后，始复典之。至于夏商，故仲离氏世序天地。其在周，陈伯修辅其后也。当周宣王时，失其首而未司马氏。司马氏是典州史。会襄之间，司马氏去周氏境。晋中军随会奔秦，而司马氏入少。梁
自司马氏去州市境，分散，或在魏，或在赵，或在秦。其在魏者，乡中山；在赵者，以传剑论险，蒯聩其后也。在秦者，明错与张仪争论，于是惠王使错将伐蜀，遂拔，因而守之。错孙敬是武安君白起，而少梁更名曰夏阳。晋与武安君坑赵长平君，孩儿与之俱赐死杜游，葬于华池。晋孙昌，昌为秦主铁官，当始皇之时，蒯聩玄孙养为武姓。君将而训朝歌。诸侯之相望，王养于殷。汉之伐楚，养归汉，以其地为河内郡。昌生吴，吴则为汉婆长。吴则生喜，喜为武大夫，卒皆葬高门。喜生谭，谭为太史公。太史公学天官于唐都，授义于阳河，习道论于黄子。太史公事于建元元丰之间，敏。学者之不达其意而失备，乃论六家之要旨曰：义大传，天下一致而百律，同归而殊途夫阴阳，儒、墨、明、法、道德，此物谓智者也。指所从言之义路，有审不审耳。常窃观阴阳之术，大详而众忌讳，使人居。而多所谓，然其序40之大顺，不可失也。儒者博而寡要，劳而少功，是以其事难尽从。然其序君臣父子之礼，列夫妇长幼之别，不可易也。墨者简而难遵，是以其事不可辩。循，然其强本节用，不可废也。法家严而少恩，然其正君臣上下之分，不可改矣。名家使人简而善施真，然其正名实，不可不察也。道家使人精神专一，动合无形，善足万物。其为术也，因阴阳之大顺，采儒墨之善，撮民法之要，与时迁移，因物变化，立俗施。是无所不宜，只约而易操，事少而功多。儒者则不然，以为人主天下之仪表也，主畅而成和，主先而成随。如此则主劳而成义。至于大道之要，去见限，处聪明，是此而任。数夫神待用则节，行大劳则弊。行神骚动，欲与天地长久，非所闻也。夫阴阳40，八位，12度，24节各有教令，顺之者昌，逆之者不死则亡，谓必然也。故曰使人居而多位。夫春生夏长，秋收冬藏，此天道之代经也。夫顺则无，以为天下纲纪，故曰40之大顺，不可失也。夫儒者以六位法，六经传以千万数，类士不能通其学，当年不能就其理，故曰博而寡要，劳而少功。若夫列君臣父子之礼，序夫妇长幼之别，虽百家弗能易也。墨者亦上尧舜道，言其德行曰：堂高3尺，土阶3等，毛瓷不减，彩船不刮。10. 土癸，辍土行，立良之时，离祸之根。夏日葛衣，冬日露裘。其送死，铜棺3寸，举因不尽其哀。教丧礼，必以此为万民之律。使天下法若此，则尊卑无别也。夫事一时宜，事业不必同，故曰简而难遵。要曰强本节用，则人给家族之道也。此墨子之所长，虽百常弗能废也。法家不别亲疏，不疏贵贱，一断于法，则亲亲尊尊之恩绝矣。可以行一时之计，而不可常用也。故曰严而少恩。若尊主卑臣，民分职不得相逾越，虽百家弗能改也。民家苛察矫绕，使人不得反其意，专决于民而失人情，故曰使人简而善施真。若夫控民则实，参武不施，此不可不察也。
道家无位，又曰无不位，其实易行，其辞难知。其数以虚无为本，以因循为用。5. 诚意无常行，故能就万物之情。不为物先，不为物后，故能为万物主。有法无法，因。时谓业，有度无度，因物与合。故曰圣人不朽，时变是守。虚者道之常也，阴者君之刚也。群臣并治，使各自明也。其时中其身者谓之端，时不中其身者谓之款。款言不听，奸乃不生，贤不孝自分，白黑乃行。在所欲用耳，何事不成？乃合大道，混混明明，光敌天下，复反无名。凡人所生者神也，所托者行也。神待用则节，行大劳则弊，行神离则死。死者不可复生，离者不可复返，故圣人重之。由是观之，神者生之本也，行者生之具也。不先定其神，而曰我有以治天下，何由哉？太史公既掌天官，不治民。有子曰谦，谦生龙门，根木河山之阳。年10岁，则诵古文。20而南游江淮，上会稽，探禹穴，窥九夷，伏于原乡，北涉汶泗，讲邺齐，鲁之都，观孔子之遗风，乡涉邹邑，困婆薛彭城，过梁楚以归。于是迁侍卫郎中，奉使西征巴蜀夷南，南略穷则昆明，还报命。是岁天子始见汉家之风，而太史公留至州南，不得与从事，故发愤且促。儿子谦氏始反，见父于河洛之间。太史公执谦首而泣曰：余先周氏之太史也，自上士常显功名，余下典天官事，后世中衰，绝于与乎？汝复为太史，则序无足矣。今天子皆千岁之统，封泰山，而余不得从行，是命也夫，命也夫。于死，汝必为太史，为太史，无忘无所欲论著矣。且夫孝始于事亲，忠于事君，忠于立身，扬名于后世，以显父母，此孝之大者。夫天下称颂周公，言其能论歌文武之德，宣周少之风，达太望王纪之思虑，原籍公刘，以尊后继也。忧厉之后，王道缺，李乐衰，孔子修旧起废，论诗书，作春秋，则学者至今则之。自霍陵以来400有余岁，而诸侯相间，史记放绝。今汉兴，海内一统。民主贤君忠臣死义之事，余为太史而弗论载，废天下之史文，余甚惧焉，汝其念哉？谦俯首流涕曰：小子不敏，请息论先人所赐旧文，弗敢却。卒3岁而迁为太史令，史记时事金匮之书。5年而当太初元年11月甲子朔诞。冬至，天历史改，建于明堂，诸神受祭。太史公曰：先人有言，自周公卒500岁而有孔子。孔子卒后至于今500岁，有能少明士，正义传，记春秋，本诗书礼乐之纪。意在思乎？意在思乎？小子何敢让焉？上大夫胡遂曰：昔孔子何谓而作春秋哉？太史公曰：余闻董生曰：周道衰废，孔子为鲁司寇，诸侯害之，大夫拥之。孔子之言之不用，道之不行也，是非240。12年之中，以为天下仪表，贬天子，退诸侯，讨大夫，以达王室而已矣。子曰：我欲载之空言，不如见之于行事之深切者明也。夫春秋，上明三王之道，下辨人事之纪，别嫌疑，明是非，定犹豫，善善恶恶，贤贤见不孝，存亡国，继绝世，补弊其废。
王道之大者也。义者天地阴阳45行，故常于变；理经纪人伦，故常于行；书记先望知识，故常于政；诗记山川溪谷禽兽草木牝母雌雄，故常于风；乐乐所以立，故常于和。春秋辨是非，故常于治人。是故礼以节人，乐以发和，书以道事，诗以达意，义以道化，春秋以道义。拨乱世反之政，莫尽于春秋。春秋文臣数万，其止数千，万物之散聚，皆在春秋。春秋之中，弑君36，亡国52，诸侯奔走不得保其社稷者不可胜数。察其所以，皆失其本意。故亦曰失之毫厘，差以千里。故曰臣弑君，子弑父，非一旦一夕之故也，其见久矣。故有国者不可以不知春秋，前有谗而弗见，后有贼而不知。为人臣者不可以不知春秋，守经世而不知其宜，遭变事而不知其全。为人君父而不通于春秋之义者，必蒙首恶之名。为人臣子而不通于春秋之义者，必陷篡世之诛，死罪之名。其实皆以为善，谓之不知其义，备之空言而不敢辞。夫不通礼义之旨，至于君不君，臣不臣，父不父，子不子。夫君不君则犯，臣不臣则诛，父不父则无道，子不子则不孝。此四行者，天下之大过也。以天下之大过与之，则受而弗敢辞。故春秋者，礼义之大宗也。夫礼敬未然之前，法师已然之后，法之所谓用者易见，而礼之所谓敬者难知。胡遂曰：孔子之时，上无明君，下不得任用，故作春秋，垂空文以断礼义，当依王之法。今夫子上欲明天子，下得守职，万事既具，贤各叙其宜。夫子所论，欲以和名。太史公曰：为为，否否，不然。余闻之先人曰：伏羲至淳后，作一八卦。尧舜之盛，尚书载之，礼乐作焉。汤武之隆，诗人歌之。春秋采善贬恶，推三代之德。周是非独次激而已也。汉兴以来，至明天子，或服锐，封禅，改正朔，易服色，受命。于穆卿，则流往极，海外殊俗，众议款塞，请来献见者，不可胜道。臣下百官立颂圣德，犹不能宣尽其意。且是贤能而不用，有国者之耻；主上名圣而德不闻，有司之过也。且余常长其官，废名圣圣德不载，灭功臣世家贤大夫之业不数，堕先人所言，罪莫大焉。余所谓述故事，整其事传，非所谓作也，而君比之于春秋，谬矣。于是论次其文。7年而太史公遭李陵之祸，忧于雷邑，乃喟然而叹曰：是余之罪也夫！是余之罪也夫！深悔不用矣。退而深为曰：夫诗书隐约者，欲遂其志之思也。习西伯居有礼，演周易，孔子、陈蔡作春秋，屈原放逐者离骚，左丘失明，绝有国语。孙子并角而论兵法，不为签署，是传履览，韩非求情，说难，孤愤，诗300篇。大抵贤圣发愤之所谓作也。此人皆亦有所欲竭，不得通其道也，故述往事，思来者。于是卒数陶唐以来，至于陵止，自皇帝始，为袭皇帝，法天则的，四圣遵序，各承法度。唐尧训位，虞舜不台，绝美帝宫，万世载之。作武帝本纪第一。为禹之功，九州幽童，光唐虞纪，得流苗裔，夏桀营郊，乃放明条。作夏本纪第二。
为气作商，原籍陈汤，太甲居同，得胜阿衡、武丁的说，乃称高宗，帝心战免，诸侯不享。作因本纪第3。为气作纪，得胜西伯，武王牧野，时辅天下，忧厉昏乱，祭丧封稿，凌迟至赧洛邑部4。作周本纪第4。为秦之先，伯益左御，木公司役，道豪之旅，以人为训，诗歌黄鸟，朝香夜地。作秦本纪第5。始皇既立，并兼6国，萧封驻渠，为兖干阁，尊号称帝，经5任历，2世受孕，子因降禄。作始皇本纪第6。秦失其道，豪杰并扰，项梁业之，子羽皆之，杀庆救赵，诸侯立之，诸因被怀，天下非之。作项羽本纪第7。子羽暴虐，汉行功德，奋发蜀汉，还定3秦，诸及业地，天下为佞，改制一俗。作高祖本纪第8。会之早允，诸吕不台，重强戮产，诸侯谋之，杀隐悠有，大臣动疑，遂即宗祸。作吕太后本纪第9。汉季初兴，祭祀不明，迎王建作，天下归心，捐除肉刑，开通官粮，广恩博施，爵称太宗。作孝文本纪第10。诸侯骄恣，无首未乱，京师行诛，七国服孤，天下熙然，大安殷富。作孝景本纪第11。汉兴武士，龙在建元，外攘夷狄，内修法度，封禅，改正朔，易服色。作经上本纪第12。为3代上矣，年纪不可考，盖取之谱牒旧文，本于兹，于是略推，作3代世表第1。忧厉之后，周氏衰微，诸侯专政，春秋有所不继，而谱牒经略，五霸更甚衰，欲睹周氏相先后之意，作12诸侯年表第2。春秋之后，裴陈秉政，强国相望，以至于秦，促并诸夏，灭封的，善其好。作6国年表第3。秦既暴虐，楚人发难，项氏遂乱，汉乃服役征伐，8年之间，天下三善，事繁变众，故降者秦楚之际月表第4。汉兴以来，至于太初100年，诸侯费力分销，谱纪不明，有司靡种，强弱之源云已逝。作汉兴以来诸侯年表第5。为高祖元公，辅成古公，剖服而绝，则留苗裔，望其招募，或杀身允国。作高祖公。成侯者年表第6。会景之间，为生功臣宗属爵邑，作会景监侯者年表第7。北讨强胡，南诛晋越，征伐夷蛮，武功元烈。作建元以来侯者年表第8。诸侯既强，七国未从，子弟众多，无爵封邑，推恩行义，其义削弱，得归京师。作王子侯者年表第9。国有咸乡良将，名之师表也。为建汉兴以来江乡名臣年表，贤者记其志，不贤者彰其事。作汉兴以来江乡名臣年表第10。为3代之礼，所损益各殊物，然要以尽性情，通王道，故理因人职位之节文，略协古今之变。作礼书第1。乐者，所以移风易俗也。自雅颂生兴，则以好正位之音，正位之音所从来久矣。人情之所感，远俗则怀。彼乐书以述来古，作乐书第2。非兵不强，非德不昌，黄帝、汤、武以兴，桀、纣2世以崩，可不胜于司马法所从来上矣。太公、孙、吴王子能少而明之，切进士，及人变。作律书第3。律居阴而至阳，历居阳而至阴，律例更相至，兼不容飘忽。武家之文服役，为太初之源论。作历书第4。
辛弃之书多杂记详，不精，推其文，考其音，不疏。笔籍论其行事，验于轨度矣。4. 作天官书第5。受命而亡，封禅之服罕用，用则万灵往不因祀。追本诸神名山大川里，作封禅书第6。为与郡川、九州幽宁、原籍宣房、绝读通沟，作河渠书第7。为弊之行，以通农商，其极则婉巧，并兼资职，臻于激励，去本曲末，作平准书矣。官事变第8。太伯毕立，江蛮世事，文武忧心，古公王姬。何卢氏僚，兵符荆楚，夫差克其子。须吃夷，性痞侵越，吴国既灭。家伯之让，作吴世家第1。申，吕萧以上父侧为，卒归西伯，文武士师，公关群公，谋权于幽，藩藩黄发。元享营丘。布备科蒙，桓公以昌，九合诸侯，罢公显章。田看争宠，将信解亡。家父之。谋，作其太公世家第2。依之为之，周公虽之，奋发文德，天下和之，辅义成王，诸侯宗周。隐桓之计，是独何哉？3. 桓真强，鲁乃不昌。家旦金腾，作周公世家第3。5. 王克纣，天下为邪而崩。成王既幼，管蔡夷之，怀疑叛之，于是赵公虑得，安吉。王室以宁东土。晏之谗，乃成祸乱。加甘棠之师，作晏世家第4。管蔡相5根，将宁救商，及旦摄政，2书不响，杀先放度，周公未蒙，大任10子。周以宗强。加重悔过，作管蔡世家第5。王后不决，舜与世说，惟德修明，苗裔萌烈。百世享祀，元周陈起，楚时灭之。其田忌起，舜何人哉？作陈起世家第6。收因于民，书风始义，身以商乱，久才仕告，及硕之身，未寝不宁，男子恶蒯聩。子父异名。周德卑微，战国既强，位以小弱，剿独后亡。喜比康告，作魏世家第7。嗟箕子乎！嗟箕子乎！正言不用，乃反为奴。5. 庚既死，周封为子。襄公伤于弘。君子孰称？景公谦德，淫惑退行。踢臣暴虐，宋乃灭亡。喜为子问太师，作宋世家第8。武王既崩，书于一堂。君子鸡鸣，卒灭武功。离姬之爱，乱者武士，众而不得已，乃能称霸。6. 亲专权，晋国以茂。嘉文公袭归畅，作晋世家第9。仲离业之，无回接之，因之济世，周子迭之。周用雄毅，雄渠世序。庄王之贤，乃复国臣，既摄郑伯，班师华原。怀王克死，兰就屈原，好于信谗，处病于秦。加庄王之义，作楚世家第10。少康之子，食兵南海，闻声断发，元善与处，既守丰腴，奉禹之嗣。勾践困彼，乃用种离。加勾践疑蛮能修其德，灭强吴以尊周氏，作越王勾践世家第11。桓公之东，太史侍雍。及亲周和，王人氏义。既重要盟，政久不昌。子产之人，少氏称贤。3. 晋。亲伐，郑纳于韩。加立公纳惠王，作郑世家第12。为季陆耳，乃张造父。赵肃弑县，衰序绝序。左文尊王，卒未进府。襄子困辱，乃秦智伯。主父生父，饿死叹绝。王迁辟营，梁江氏赤。加鞅讨周乱，作赵世家第13。毕万爵位，不人知之。
即将陆干，戎狄合之。文侯穆义，子夏师之。惠王自荆，秦攻之。既夷信陵，诸侯霸之。卒王大梁，王贾思之。嘉武左近闻声霸道，坐为世家弟。14. 韩厥阴德，赵武忧心。少厥立废，晋人宗之。昭侯显烈，生子拥之。宜非不幸，秦人袭之。加爵辅晋匡周天子之父，作韩世家第15。晚子避难，视其为援，因失武士，其人割之。臣子的政，田和魏侯。王见动心，乃迁于贡。嘉威、宣能播卓氏而独宗周，作田敬仲完世家第16。周氏既衰，诸侯自行。仲尼道李废乐崩，追修经术，以达王道。匡乱世，反之于政。见其文辞，为天下治夷法，垂六之统记于后世。作孔子世家第17。桀、纣失其道而汤武作，周失其道而春秋作。秦失其政而陈涉发击，诸侯作难。风起云蒸，卒亡秦族。天下之端，自涉发难。作陈涉世家第18。陈高之台，薄氏始基。屈义世代，绝崇诸斗。立基富贵，王室乃遂。陈后太骄，卒。尊子夫。家夫得若斯，作外戚世家19。汉既绝谋，秦幸于陈，越经飘轻，乃封帝交为楚王，元都彭城，以强怀嗣，为汉宗。藩勿逆于邪，礼复少之。家有辅祖，作楚元王世家20。为祖师吕，留贾氏语，为不所袭，丧其精。5. 迎陵羁旅，乃王郎邪，处武幸其。往而不归，遂西入关，遭立孝文，或复王晏。天下未及，贾则以卒，为汉藩府。作经。晏世家第21。天下已平，亲属既寡，道会先壮，时镇东土。哀王善心，发怒诸吕，四军暴力，今师弗许。立之内营，或臣主父。加肥谷公，作齐悼惠王世家第22。楚人为我荥阳，相守3年，萧何田府山西，推济种兵，给粮食不绝，使百姓爱汉，不乐为楚。作萧襄国世家第23。与姓定位，破赵拔齐，遂若楚人。续和襄国，不变不革，黎庶幽宁。加参不伐攻荆。能作曹襄国世家第24。运筹帷幄之中，至胜于无形。子房计谋其事，无知名，无勇功，图难于义，未大于细。作刘侯世家第25。六其既用，诸侯兵从于汉，吕氏之事，平魏本谋，中安宗庙，定社稷。作陈相氏家第26。诸吕未从，谋若京师，而博反荆河于泉。吴楚之兵，亚夫驻于昌邑，以其赵而出尾以梁。作将侯世家第27。七国叛逆，藩平京师，为梁为汉，复爱荆公，己获于祸。加其能拒吴楚，作梁孝王世家第28。武宗既亡，亲属洽合，诸侯大小未藩，原得其宜，见拟之事稍衰贬矣。作武宗世家第29。三子之王，文辞可观。作三王世家第30。末世真利，为彼奔逸，让国饿死，天下称之。作伯夷列传第1。晏子简易，夷无则奢，其环以罢，景公以治。作管晏列传第2。礼耳无畏自化，清静自正，韩非揣世情，循义理。作老子韩非列传第3。自古王者而有司马法，穰居能生民之。作司马穰居列传第4。
非信连人永不能传兵论剑，与道同服，内可以治身，外可以应变，君子必得焉。作孙子吴起列传第5。为见玉蝉，原及子奢，上季匡复，武元奔吴。作伍子胥列传第6。孔氏述文，弟子辛业，贤为师父，崇仁立义。作仲尼弟子列传第7。央去魏世勤，能明其术，强霸孝公，后世尊其法。作商君列传第8。天下患横秦无厌，而苏子能存诸侯，曰从以义贪强。作苏秦列传第9。六国既从亲，而张仪能明其说，复散解诸侯。作张仪列传第10。秦所以东壤雄诸侯，出李、甘茂之策。作出李甘茂列传第11。包河山为大梁，使诸侯敛首而事秦者，谓之功。作穰侯列传第12。南拔燕尹，北摧长平，遂为邯郸，武安卫律，破荆灭赵，王翦之计。作白起王翦列传第13。列如墨之遗文，明礼义之统计，绝会王立端，列往事兴衰。作孟子荀卿列传第14。好客喜事，事归于薛，为其汉楚魏。作孟尝君列传第15。征冯亭以权，如楚以救邯郸之围，使其君复称于诸侯。作平原君于卿列传第16。能以富贵下贫贱，贤能处于不孝，唯信陵君未能行之。作魏公子列传第17。以身殉君，遂托强秦，使持说之士南乡走楚者，黄歇之意。作春申君列传第18。能忍愧于魏齐，而信威于强秦，推贤让位，二子有之。作范睢蔡泽列传第19。虑行其谋，连5国兵，为若燕报强齐之仇，雪其先君之耻。作乐毅列传第20。能信义强秦，而屈体连子，用训其君，聚众于诸侯。作廉颇蔺相如列传第21。闵王既失临淄而奔举，为田单用即墨破走其节，遂存其社稷。作田单列传第22。能设诡说解患于围城，清绝路，乐四志。作鲁仲连邹阳列传第23。作词以讽谏，连累以争议，离骚有之。作屈原贾生列传第24。桀子楚亲，使诸侯之士斐然争入事秦。作吕不韦列传第25。曹子匕首，虏获其田，其名其姓，欲让邑部尉2星。作刺客列传第26。能明其话，因时推秦，遂得意于海内，斯谓谋首。作李斯列传第27。为秦开的义众，北靡匈奴，拒河未塞，阴山未固，见于中。作蒙恬列传第28。田赵塞长山以广河内，若楚权，名汉王之幸于天下。作张耳陈余列传第29。收西河，上党之兵，从至彭城，越之侵略梁的以苦项羽。作魏报彭越列传第30。以淮南叛楚归汉，汉用的大司马殷，促破子羽于垓下。作秦部列传第31。楚人破我京所，而信拔魏赵，定燕齐，使汉三分天下有其二，以灭项籍。作淮阴侯列传第32。楚汉相距巩络，而韩信为田颍川、卢绾绝及粮饷。作韩信、卢绾列传第33。诸侯叛项王，为其连子与陈阳，汉得以坚，遂入彭城。作田单列传第34。攻城野战，或攻归报，怪商有利焉，非独鞭策，又与之托难。作樊历列传第35。汉既初定，文理未明，仓为主计，整其度量，序律例。作张丞相列传第36。节言通史，曰怀诸侯，诸侯贤亲，归汉未藩府。
作立身陆甲列传第37。欲降之秦楚之事，为州常从高祖，平定诸侯。作附晋蒯成列传第38。喜强族，都关中，合约匈奴，明朝廷里，赐宗庙仪法。作刘敬叔孙通列传第39。能崔刚作柔，卒为列臣，栾公不节于义而被死。作季布栾部列传第40。敢犯颜色以达主义，不顾其身，为国家树长化。作元盎晁错列传第41。守法不失大礼，言古贤人，曾主之名。作张氏之冯唐列传第42。敦厚慈孝，讷于言，敏于行，务在鞠躬，君子长者。作万石章书列传第43。守节切直，义足以严廉，行足以立贤，任重权不可以非礼挠。作田书列传第44。扁鹊言一，为方者宗，手术精明，后世序，弗能易也，而苍公可谓尽之矣。作扁鹊。苍公列传第45。为众之省，绝壁王吴，遭汉初定，以田府江淮之间。作吴王毕列传第46。吴楚未乱，宗属为阴贤而喜事，世相知，律师抗山东荥阳。作魏齐武安列传第40。治族以应进士之变，宽足用的人。作韩常如列传第48。勇于当敌，仁爱士卒，号令不凡，师徒相知。作李将军列传第49。自3代以来，匈奴常为中国患害，欲知强弱之时，设备征讨。作匈奴列传第50。直驱塞，广河南，破祁连，通西国，弥北胡。作魏将军骠骑列传第51。大臣宗室以齿弥相高，为弘用节10为百利先。作平津侯列传第52。汉既平中国，而陀能及杨越以保南藩，纳贡职。作南越列传第53。吴之叛逆，欧人斩毙，保守封于魏城。作东越列传第54。燕丹散乱辽间，满收其亡民，绝据海东，以及征藩，保塞为外臣。作朝鲜列传第15。唐蒙使略通夜郎，而穷则之君请为内臣受力。作西南夷列传第56。子虚之事，大人复说，弥利多夸，然其指封建，归于无味。作司马相如列传第50。秦部叛逆，子长国之，以田江淮之南，安飘楚庶民。作淮南衡山列传第58。奉法循礼之力，不伐攻荆能，百姓无嗔，亦无过刑。作循吏列传第59。正衣官吏于朝廷，而群臣莫敢言服说，常如金焉，好见人，称长者，壮有盖。作集。正列传第60。自孔子卒，京师莫重详序，唯见元寿之间，文辞灿如也。作儒林列传第61。明备本多巧，奸诡弄法，善人不能化，唯一切言消为能其之。作酷吏列传第62。汉既通使大夏，而西及远蛮，引领内乡，欲观中国。作大宛列传第63。救人于正人不善，仁者有乎？不记信，不备言，义者有取焉。作游侠列传第14。夫士人君能说主耳目，合主颜色，而获亲近，非独色爱，能亦各有所长。作佞幸列传第65。不留世俗，不争义利，上下无所凝滞，人莫之害，以道之用。作滑稽列传第66。齐、楚、秦、赵魏日者，各有俗所用。欲寻观其大旨，作日者列传第67。三王不同归，四夷各异薄，然各以决吉凶。略窥其要，作归策列传第68。不依匹夫之人，不害于政，
不妨百姓，取予以食而习财富，智者有财焉。作或直列。传第69。唯我汉纪武帝末流，皆3代也。周道废，秦剥去古文，焚灭诗书，故明唐时势金匮，欲版图及散乱。于是汉兴，萧何赐律令，韩信生军法，张苍为章程，叔孙通定礼仪，则文学彬彬稍尽，诗书往往兼出矣。自曹参见盖公言黄老，而贾生、晁错名声，商、公孙弘以儒显，100年之间，天下遗文古事靡不必及太史公。太史公人父子相续转其职，曰虞系。虞为先人常长司事，显于唐虞，至于周，复典之，故司马氏是主天官。至于虞，乎轻念哉！轻念哉！网罗天下放诗旧文，王基所兴，原始察中，见盛官衰，论考之。形势略推3代，陆秦汉，上记轩辕，下至于兹，者12本纪，即科条之矣。并时议事，年差不明，作时表。礼乐损益，律例改易，兵权山川鬼神，天人之际，臣必通变，作八书。28宿还北辰，30服贡一谷，运行无穷。俯服古公之臣配焉，忠信行道矣。奉主上，作30世家。服役倜傥，不令己失时，立功名于天下，作70列传。凡130篇，526500字，为太史公书。序略以11部，陈一家之言，绝谐6经义。传整齐百家杂语，藏之名山，附在京师，祀后世圣人君子。第70。太史公曰：于树立皇帝以来至太初而弃，130篇。所引述赞太史良才，实转先德。周游历览，东西南北，是何辞简，世称实录。报人投书，生理下狱。习灾残缺，非才妄序。End of the Project Gutenberg ebook of Shi G by Mark Kiense. End of this Project Gutenberg ebook Shi Ji. This file should be named 24226 横线0点 text or 24226 横线0点 zip. This and all associated files of various formats will be found in http://www.gutenberg.org/4/2/2/24226/. Produced by Kuo Chao Yu. Updated editions will replace the previous one. The old editions will be renamed. Creating the works from public domain print editions means that no one owns a United States copyright in these works, so the Foundation and you can copy and distribute it in the United States without permission and without paying copyright royalties. Special rules set forth in the general terms of use part of this license apply to copying and distributing Project Gutenberg TM Electronic Works to protect the Project Gutenberg TM concept and trademark. Project Gutenberg is a registered trademark and may not be used if you charge for the ebooks unless you receive specific permission. If you do not charge anything for copies of this ebook, complying with the rules is very easy. You may use this ebook for nearly any purpose, such as creation of derivative works, reports, performances, and research. They may be modified and printed and given away. You may do practically anything with public domain ebooks. Redistribution is subject to the trademark license, especially commercial redistribution. Start full license. The full Project Gutenberg license
Please read this before you distribute or use this work. To protect the Project Gutenberg (TM) mission of promoting the free distribution of electronic works, by using or distributing this work, or any other work associated in any way with the phrase Project Gutenberg, you agree to comply with all the terms of the full Project Gutenberg TM license, available with this file or online at http://gutenberg.org/license Section E. General Terms of Use and Redistributing Project Gutenberg TM Electronic Works. EA. By reading or using any part of this Project Gutenberg TM electronic work, you indicate that you have read, understand, agree to, and accept all the terms of this license and intellectual property, trademark copyright agreement. If you do not agree to abide by all the terms of this agreement, you must cease using and return or destroy all copies of Project Gutenberg TM electronic works in your possession. If you paid a fee for obtaining a copy of or access to a Project Gutenberg TM electronic work and you do not agree to be bound by the terms of this agreement, you may obtain a refund from the person or entity to whom you paid the fee as set forth in paragraph EE8. EB. Project Gutenberg is a registered trademark. It may only be used on or associated in any way with an electronic work by people who agree to be bound by the terms of this agreement. There are a few things that you can do with most Project Gutenberg TM electronic works, even without complying with the full terms of this agreement. See paragraph EC below. There are a lot of things you can do with Project Gutenberg TM electronic works if you follow the terms of this agreement, and help preserve free future access to Project Gutenberg TM electronic works. See paragraph EE below. EC. The Project Gutenberg Literary Archive Foundation, the Foundation, ORPGLOF, owns a compilation copyright in the collection of Project Gutenberg TM electronic works. Nearly all the individual works in the collection are in the public domain in the United States. If an individual work is in the public domain in the United States and you are located in the United States, we do not claim a right to prevent you from copying, distributing, performing, displaying or creating derivative works based on the work as long as all references to Project Gutenberg are removed. Of course, we hope that you will support the Project Gutenberg TM mission of promoting free access to electronic works by freely sharing Project Gutenberg TM works in compliance with the terms of this agreement for keeping the Project Gutenberg TM name associated with the work. You can easily comply with the terms of this agreement by keeping this work in the same format with its attached full Project Gutenberg TM license when you share it without charge with others. E.d. The copyright laws of the place where you are located also govern what you can do with this work. Copyright laws in most countries are in a constant state of change. If you are outside the United States, check the laws of your country in addition to the terms of this agreement before downloading, copying, displaying, performing, distributing or creating derivative works based on this work or any other Project Gutenberg TM work.
The Foundation makes no representations concerning the copyright status of any work in any country outside the United States. E. Unless you have removed all references to Project Gutenberg. E. The following sentence, with active links to, or other immediate access to, the full Project Gutenberg (TM) license must appear prominently whenever any copy of a Project Gutenberg (TM) work, any work on which the phrase Project Gutenberg appears, or with which the phrase Project Gutenberg is associated, is accessed, displayed, performed, viewed, copied or distributed. This ebook is for the use of anyone anywhere at no cost and with almost no restrictions whatsoever. You may copy it, give it away or re-use it under the terms of the Project Gutenberg license included with this ebook or online at www.gutenberg.org. If an individual Project Gutenberg (TM) electronic work is derived from the public domain, does not contain a notice indicating that it is posted with permission of the copyright holder, the work can be copied and distributed to anyone in the United States without paying any fees or charges. If you are redistributing or providing access to a work with the phrase Project Gutenberg associated with or appearing on the work, you must comply either with the requirements of paragraphs EEE through EET or obtain permission for the use of the work and the Project Gutenberg (TM) trademark as set forth in paragraphs EE8 or EE9. EE3. If an individual Project Gutenberg (TM) electronic work is posted with the permission of the copyright holder, your use and distribution must comply with both paragraphs EEE through EET and any additional terms imposed by the copyright holder. Additional terms will be linked to the Project Gutenberg (TM) license for all works posted with the permission of the copyright holder found at the beginning of this work. EE4. Do not unlink or detach or remove the full Project Gutenberg (TM) license terms from this work, or any files containing a part of this work or any other work associated with Project Gutenberg (TM). EE5. Do not copy, display, perform, distribute or redistribute this electronic work, or any part of this electronic work, without prominently displaying the sentence set forth in paragraph EEE with active links or immediate access to the full terms of the Project Gutenberg (TM) license. EE6. You may convert to and distribute this work in any binary, compressed, marked up, non-proprietary or proprietary form, including any word processing or hypertext form. However, if you provide access to or distribute copies of a Project Gutenberg (TM) work in a format other than plain vanilla ASCII or other format used in the official version posted on the official Project Gutenberg (TM) website, www.gutenberg.org. You must, at no additional cost, fee or expense to the user, provide a copy, a means of exporting a copy, or a means of obtaining a copy upon request, of the work in its original plain vanilla ASCII or other form. Any alternate format must include the full Project Gutenberg (TM) license as specified in paragraph EEE. EET. Do not charge a fee for access to, viewing, displaying, performing, copying or distributing any Project Gutenberg (TM) works.
unless you comply with paragraph 118 or 119. 118. You may charge a reasonable fee for copies of or providing access to or distributing Project Gutenberg (TM) electronic works provided that you pay a royalty fee of 20% of the gross profits you derive from the use of Project Gutenberg (TM) works calculated using the method you already use to calculate your applicable taxes. The fee is owed to the owner of the Project Gutenberg (TM) trademark, but he has agreed to donate royalties under this paragraph to the Project Gutenberg Literary Archive Foundation. Royalty payments must be paid within 60 days following each date on which you prepare or are legally required to prepare your periodic tax returns. Royalty payments should be clearly marked as such and sent to the Project Gutenberg Literary Archive Foundation at the address specified in Section 4, Information about donations to the Project Gutenberg Literary Archive Foundation. You provide a full refund of any money paid by a user who notifies you in writing or by email within 30 days of receipt that he does not agree to the terms of the full Project Gutenberg (TM) license. You must require such a user to return or destroy all copies of the works possessed in a physical medium, and discontinue all use of and all access to other copies of Project Gutenberg (TM) works. You provide, in accordance with paragraph EF3, a full refund of any money paid for a work or a replacement copy, if a defect in the electronic work is discovered and reported to you within 90 days of receipt of the work. You comply with all other terms of this agreement for free distribution of Project Gutenberg (TM) works. 119. If you wish to charge a fee or distribute a Project Gutenberg (TM) electronic work or group of works on different terms than are set forth in this agreement, you must obtain permission in writing from both the Project Gutenberg Literary Archive Foundation and Michael Hart, the owner of the Project Gutenberg (TM) trademark. Contact the Foundation as set forth in Section 3 below. EFE. Project Gutenberg volunteers and employees expend considerable effort to identify, do copyright research on, transcribe and proofread public domain works in creating the Project Gutenberg (TM) collection. Despite these efforts, Project Gutenberg (TM) electronic works, and the medium on which they may be stored, may contain defects, such as, but not limited to, incomplete, inaccurate or corrupt data, transcription errors, a copyright or other intellectual property infringement, a defective or damaged disk or other medium, a computer virus, or computer codes that damage or cannot be read by your equipment. EFR. Limited warranty, disclaimer of damages, except for the right of replacement or refund described in paragraph EF3, the Project Gutenberg Literary Archive Foundation, the owner of the Project Gutenberg (TM) trademark, and any other party distributing a Project Gutenberg (TM) electronic work under this agreement, disclaim all liability to you for damages, costs and expenses, including legal fees. You agree that you have all remedies for negligence, strict liability, breach of warranty or breach of contract except those
provided in paragraph F3. You agree that the foundation, the trademark owner, and any distributor under this agreement will not be liable to you for actual, direct, indirect, consequential, punitive or incidental damages even if you give notice of the possibility of such damage. EF3. Limited right of replacement or refund. If you discover a defect in this electronic work within 90 days of receiving it, you can receive a refund of the money, if any, you paid for it by sending a written explanation to the person you received the work from. If you received the work on a physical medium, you must return the medium with your written explanation. The person or entity that provided you with the defective work may elect to provide a replacement copy in lieu of a refund. If you received the work electronically, the person or entity providing it to you may choose to give you a second opportunity to receive the work electronically in lieu of a refund. If the second copy is also defective, you may demand a refund in writing without further opportunities to fix the problem. EF4. Except for the limited right of replacement or refund set forth in paragraph EF3, this work is provided to UAS, IS with no other warranties of any kind, express or implied, including but not limited to warranties of merchantability or fitness for any purpose. EF5. Some states do not allow disclaimers of certain implied warranties or the exclusion or limitation of certain types of damages. If any disclaimer or limitation set forth in this agreement violates the law of the state applicable to this agreement, the agreement shall be interpreted to make the maximum disclaimer or limitation permitted by the applicable state law. The invalidity or unenforceability of any provision of this agreement shall not void the remaining provisions. EF0. Indemnity. You agree to indemnify and hold the foundation, the trademark owner, any agent or employee of the foundation, anyone providing copies of Project Gutenberg, TM electronic works in accordance with this agreement, and any volunteers associated with the production, promotion and distribution of Project Gutenberg, TM electronic works, harmless from all liability, costs and expenses, including legal fees, that arise directly or indirectly from any of the following which you do or cause to occur: a. Distribution of this or any Project Gutenberg, TM work, b. Alteration, modification, or additions or deletions to any Project Gutenberg, TM work, and c. Any defect you cause. Section R. Information about the mission of Project Gutenberg, TM. Project Gutenberg, TM is synonymous with the free distribution of electronic works in formats readable by the widest variety of computers, including obsolete, old, middle-aged and new computers. It exists because of the efforts of hundreds of volunteers and donations from people in all walks of life. Volunteers and financial support to provide volunteers with the assistance they need is critical to reaching Project Gutenberg, TM's goals and ensuring that the Project Gutenberg, TM collection will remain freely available for generations to come. In 2001, the Project Gutenberg Literary Archive Foundation was created to provide a secure and permanent future for Project Gutenberg, TM and future generations.
To learn more about the Project Gutenberg Literary Archive Foundation and how your efforts and donations can help, see sections 3 and 4 and the foundation web page at http://www.glove.org. Section 3. Information about the Project Gutenberg Literary Archive Foundation. The Project Gutenberg Literary Archive Foundation is a non-profit 501(c)(3) educational corporation organized under the laws of the State of Mississippi and granted tax-exempt status by the Internal Revenue Service. The Foundation's IN or Federal Tax Identification number is 646221541. Its 501(c)(3) letter is posted at http://glove.org/fundraising. Contributions to the Project Gutenberg Literary Archive Foundation are tax-deductible to the full extent permitted by U.S. federal laws and your state's laws. The Foundation's principal office is located at 4557 Mellon Drs. Fairbanks, AK 99712, but its volunteers and employees are scattered throughout numerous locations. Its business office is located at 809 North 1500 West, Salt Lake City, UT 84116, 801-596-1887. Email business@pglove.org. Email contact links and up-to-date contact information can be found at the Foundation's website and official page at http://glove.org. For additional contact information, Dr. Gregory B. Newby, Chief Executive and Director, gbnewby@pglove.org. Section 4. Information about donations to the Project Gutenberg Literary Archive Foundation. Project Gutenberg (TM) depends upon and cannot survive without widespread public support and donations to carry out its mission of increasing the number of public domain and licensed works that can be freely distributed in machine-readable form accessible by the widest array of equipment including outdated equipment. Many small donations, $1 to $5,000, are particularly important to maintaining tax-exempt status with the IRS. The Foundation is committed to complying with the laws regulating charities and charitable donations in all 50 states of the United States. Compliance requirements are not uniform and it takes a considerable effort, much paperwork and many fees to meet and keep up with these requirements. We do not solicit donations in locations where we have not received written confirmation of compliance. To send donations or determine the status of compliance for any particular state, visit http://glove.org. While we cannot and do not solicit contributions from states where we have not met the solicitation requirements, we know of no prohibition against accepting unsolicited donations from donors in such states who approach us with offers to donate. International donations are gratefully accepted, but we cannot make any statements concerning tax treatment of donations received from outside the United States. U.S. laws alone swamp our small staff. Please check the Project Gutenberg web pages for current donation methods and addresses. Donations are accepted in a number of other ways, including checks, online payments, and credit card donations. To donate,
please visit http://glove.org/donate. Section 5. General information about Project Gutenberg, TM Electronic Works. Professor Michael S. Hart is the originator of the Project Gutenberg, TM concept of a library of electronic works that could be freely shared with anyone. For 30 years, he produced and distributed Project Gutenberg, TM ebooks with only a loose network of volunteer support. Project Gutenberg, TM ebooks are often created from several printed editions, all of which are confirmed as public domain in the US, unless a copyright notice is included. Thus, we do not necessarily keep ebooks in compliance with any particular paper edition. Most people start at our website, which has the ManPG search facility. http://www.gutenberg.org. This website includes information about Project Gutenberg, TM, including how to make donations to the Project Gutenberg Literary Archive Foundation, how to help produce our new ebooks, and how to subscribe to our email newsletter to hear about new ebooks.
End of the Project Gutenberg ebook of Shiji, by Makian Zayat. End of this Project Gutenberg ebook Shiji. This file should be named 24226220 text or 24226220 zip. This and all associated files of various formats will be found in http www.gutenberg.org/2/4/2. Produced by Kuo Jiaoyu. Updated editions will replace the previous one. The old editions will be renamed. Creating the works from public domain print editions means that no one owns a United States copyright in these works, so the Foundation and you can copy and distribute it in the United States without permission and without paying copyright royalties. Special rules set forth in the general terms of use part of this license apply to copying and distributing Project Gutenberg TM electronic works. To protect the Project Gutenberg TM concept and trademark. Project Gutenberg is a registered trademark, and may not be used if you charge for the ebooks, unless you receive specific permission. If you do not charge anything for copies of this ebook, complying with the rules is very easy. You may use this ebook for nearly any purpose, such as creation of derivative works, reports, performances, and research. They may be modified and printed and given away. You may do practically anything with public domain ebooks. Redistribution is subject to the trademark license, especially commercial redistribution. Start, full license. The full Project Gutenberg license. Please read this before you distribute or use this work. To protect the Project Gutenberg TM mission of promoting the free distribution of electronic works, by using or distributing this work, or any other work associated in any way with the phrase Project Gutenberg, you agree to comply with all the terms of the full Project Gutenberg TM license, available with this file or online at http://gutenberg.org/license. Section 1. General Terms of Use and Redistributing Project Gutenberg TM Electronic Works. 1a. By reading or using any part of this Project Gutenberg TM electronic work, you indicate that you have read, understand, agree to, and accept all the terms of this license and intellectual property, trademark/copyright, agreement. If you do not agree to abide by all the terms of this agreement, you must cease using and return or destroy all copies of Project Gutenberg TM electronic works in your possession. If you paid a fee for obtaining a copy of or access to a Project Gutenberg TM electronic work and you do not agree to be bound by the terms of this agreement, you may obtain a refund from the person or entity to whom you paid the fee as set forth in paragraph 1E8. 1b. Project Gutenberg is a registered trademark. It may only be used on or associated in any way with an electronic work by people who agree to be bound by the terms of this agreement. There are a few things that you can do with most Project Gutenberg TM electronic works, even without complying with the full terms of this agreement. See paragraph 1c below. There are a lot of things you can do with Project Gutenberg TM electronic works if you follow the terms of this agreement, and help preserve free future access to Project Gutenberg TM electronic works. See paragraph 1e below. 1c. The Project Gutenberg Literary Archive Foundation, the Foundation, or PGLAF, owns a compilation copyright in the collection of Project Gutenberg TM electronic works. Nearly all the individual works in the collection are in the public domain in the United States. If an individual work is in the public domain in the United States and you are located in the United States, we do not claim a right to prevent you from
copying, distributing, performing, displaying, or creating derivative works based on the work as long as all references to Project Gutenberg are removed. Of course, we hope that you will support the Project Gutenberg TM mission of promoting free access to electronic works by freely sharing Project Gutenberg TM works in compliance with the terms of this agreement for keeping the Project Gutenberg TM name associated with the work. You can easily comply with the terms of this agreement by keeping this work in the same format with its attached full Project Gutenberg TM license when you share it without charge with others. 1D. The copyright laws of the place where you are located also govern what you can do with this work. Copyright laws in most countries are in a constant state of change. If you are outside the United States, check the laws of your country in addition to the terms of this agreement before downloading, copying, displaying, performing, distributing or creating derivative works based on this work or any other Project Gutenberg TM work. The Foundation makes no representations concerning the copyright status of any work in any country outside the United States. 1E. Unless you have removed all references to Project Gutenberg. 1E1. The following sentence, with active links to, or other immediate access to, the full Project Gutenberg TM license must appear prominently whenever any copy of a Project Gutenberg TM work, any work on which the phrase Project Gutenberg appears, or with which the phrase Project Gutenberg is associated, is accessed, displayed, performed, viewed, copied or distributed. This ebook is for the use of anyone anywhere at no cost and with almost no restrictions whatsoever. You may copy it, give it away or reuse it under the terms of the Project Gutenberg license included with this ebook or online at www.gutenberg.org. 1E2. If an individual Project Gutenberg TM electronic work is derived from the public domain, does not contain a notice indicating that it is posted with permission of the copyright holder, the work can be copied and distributed to anyone in the United States without paying any fees or charges. If you are redistributing or providing access to a work with the phrase Project Gutenberg associated with or appearing on the work, you must comply either with the requirements of paragraphs 1E1 through 1E7 or obtain permission for the use of the work and the Project Gutenberg TM trademark as set forth in paragraphs 1E8 or 1E9. 1E3. If an individual Project Gutenberg TM electronic work is posted with the permission of the copyright holder, your use and distribution must comply with both paragraphs 1E1 through 1E7 and any additional terms imposed by the copyright holder. Additional terms will be linked to the Project Gutenberg TM license for all works posted with the permission of the copyright holder found at the beginning of this work. 1E4. Do not unlink or detach or remove the full Project Gutenberg TM license terms from this work, or any files containing a part of this work or any other work associated with Project Gutenberg TM. 1E5. Do not copy, display, perform, distribute or redistribute this electronic work, or any part of this electronic work, without prominently displaying the sentence set forth in paragraph 1E1 with active links or immediate access to the full terms of the Project Gutenberg TM license. 1E6. You may convert to and distribute this work in any binary, compressed, marked up, non-proprietary or proprietary form, including any word processing or hypertext form. However, if you provide access to or distribute copies of a Project Gutenberg TM work in a format other than
plain vanilla ASCII or other format used in the official version. Posted on the official Project Gutenberg TM website, www.gutenberg.org. You must, at no additional cost, fee, or expense to the user, provide a copy, a means of exporting a copy, or a means of obtaining a copy upon request, of the work in its original, plain vanilla ASCII or other form. Any alternate format must include the full Project Gutenberg TM license as specified in paragraph 1E1. 1E7. Do not charge a fee for access to, viewing, displaying, performing, copying, or distributing any Project Gutenberg TM works, unless you comply with paragraph 1E8 or 1E9. 1E8. You may charge a reasonable fee for copies of or providing access to or distributing Project Gutenberg TM electronic works provided that you pay a royalty fee of 20% of the gross profits you derive from the use of Project Gutenberg TM works calculated using the method you already use to calculate your applicable taxes. The fee is owed to the owner of the Project Gutenberg TM trademark, but he has agreed to donate royalties under this paragraph to the Project Gutenberg Literary Archive Foundation. Royalty payments must be paid within 60 days following each date on which you prepare, or are legally required to prepare, your periodic tax returns. Royalty payments should be clearly marked as such and sent to the Project Gutenberg Literary Archive Foundation at the address specified in Section 4, Information about donations to the Project Gutenberg Literary Archive Foundation. You provide a full refund of any money paid by a user who notifies you in writing, or by email, within 30 days of receipt that he does not agree to the terms of the full Project Gutenberg TM license. You must require such a user to return or destroy all copies of the works possessed in a physical medium, and discontinue all use of and all access to other copies of Project Gutenberg TM works. You provide, in accordance with paragraph 1F3, a full refund of any money paid for a work or a replacement copy, if a defect in the electronic work is discovered and reported to you within 90 days of receipt of the work. You comply with all other terms of this agreement for free distribution of Project Gutenberg B or TM electronic work or group of works on different terms than are set forth in this agreement. You must obtain permission in writing from both the Project Gutenberg Literary Archive Foundation and Michael Hart, the owner of the Project Gutenberg TM trademark. Contact the Foundation as set forth in Section 3 below. 1F 1F1 Project Gutenberg volunteers and employees expend considerable effort to identify, do copyright research on, transcribe and proofread public domain works in creating the Project Gutenberg TM collection. Despite these efforts, Project Gutenberg TM electronic works, and the medium on which they may be stored, may contain defects, such as, but not limited to, incomplete, inaccurate or corrupt data, transcription errors, a copyright or other intellectual property infringement, a defective or damaged disk or other medium, a computer virus, or computer codes that damage or cannot be read by your equipment. 1F2 Limited warranty, disclaimer of damages, except for the right of replacement or refund described in paragraph 1F3, the Project Gutenberg Literary Archive Foundation, the owner of the Project Gutenberg TM trademark, and any other party distributing a Project Gutenberg TM electronic work under this agreement, disclaim all liability to you for damages, costs and expenses,
including legal fees. You agree that you have no remedies for negligence, strict liability, breach of warranty or breach of contract except those provided in paragraph F3. You agree that the foundation, the trademark owner, and any distributor under this agreement will not be liable to you for actual, direct, indirect, consequential, punitive or incidental damages even if you give notice of the possibility of such damage. 1F3. Limited right of replacement or refund. If you discover a defect in this electronic work within 90 days of receiving it, you can receive a refund of the money, if any, you paid for it by sending a written explanation to the person you received the work from. If you received the work on a physical medium, you must return the medium with your written explanation. The person or entity that provided you with the defective work may elect to provide a replacement copy in lieu of a refund. If you received the work electronically, the person or entity providing it to you may choose to give you a second opportunity to receive the work electronically in lieu of a refund. If the second copy is also defective, you may demand a refund in writing without further opportunities to fix the problem. 1F4. Except for the limited right of replacement or refund set forth in paragraph 1F3, this work is provided to you as is, with no other warranties of any kind, express or implied, including but not limited to warranties of merchantability or fitness for any purpose. 1F5. Some states do not allow disclaimers of certain implied warranties or the exclusion or limitation of certain types of damages. If any disclaimer or limitation set forth in this agreement violates the law of the state applicable to this agreement, the agreement shall be interpreted to make the maximum disclaimer or limitation permitted by the applicable state law. The invalidity or unenforceability of any provision of this agreement shall not void the remaining provisions. 1F6. Indemnity. You agree to indemnify and hold the foundation, the trademark owner, any agent or employee of the foundation, anyone providing copies of Project Gutenberg TM electronic works in accordance with this agreement, and any volunteers associated with the production, promotion and distribution of Project Gutenberg TM electronic works, harmless from all liability, costs and expenses, including legal fees, that arise directly or indirectly from any of the following which you do or cause to occur: a. Distribution of this or any Project Gutenberg TM work, b. Alteration, modification or additions or deletions to any Project Gutenberg TM work, and c. Any defect you cause. Section 2. Information about the mission of Project Gutenberg TM. Project Gutenberg TM is synonymous with the free distribution of electronic works in formats readable by the widest variety of computers, including obsolete, old, middle-aged, and new computers. It exists because of the efforts of hundreds of volunteers and donations from people in all walks of life. Volunteers and financial support to provide volunteers with the assistance they need is critical to reaching Project Gutenberg TM's goals and ensuring that the Project Gutenberg TM collection will remain freely available for generations to come. In 2001, the Project Gutenberg Literary Archive Foundation was created to provide a secure and permanent future for Project Gutenberg TM and future generations. To learn more about the Project Gutenberg Literary Archive Foundation and how your efforts and donations can help, see sections 3 and 4, and the Foundation web page at http://www.pglcreditaf.org. Section 3. Information about the Project Gutenberg Literary Archive Foundation.
The Project Gutenberg Literary Archive Foundation is a non-profit 501(c)(3) educational corporation organized under the laws of the State of Mississippi and granted tax-exempt status by the Internal Revenue Service. The Foundation's IN or Federal Tax Identification number is 6426221541. Its 501(c)(3) letter is posted at http://pglcreditaf.org/fundraising. Contributions to the Project Gutenberg Literary Archive Foundation are tax-deductible to the full extent permitted by U.S. federal laws and your state's laws. The Foundation's principal office is located at 4557 Mellon Drive South, Fairbanks, Alaska 99712, but its volunteers and employees are scattered throughout numerous locations. Its business office is located at 809 North 1500 West, Salt Lake City, Utah 84116-801-596-1887, email business@pglcreditaf.org. Email contact links and up-to-date contact information can be found at the Foundation's website and official page at http://pglcreditaf.org. For additional contact information, Dr. Gregory B. Newby, Chief Executive and Director, gbnewby@pglcreditaf.org. Section 4. Information about donations to the Project Gutenberg Literary Archive Foundation. Project Gutenberg TM depends upon and cannot survive without wide spread public support and donations to carry out its mission of increasing the number of public domain and licensed works that can be freely distributed in machine-readable form accessible by the widest array of equipment including outdated equipment. Many small donations, $1 to $5,000, are particularly important to maintaining tax-exempt status with the IRS. The Foundation is committed to complying with the laws regulating charities and charitable donations in all 50 states of the United States. Compliance requirements are not uniform and it takes a considerable effort, much paperwork, and many fees to meet and keep up with these requirements. We do not solicit donations in locations where we have not received written confirmation of compliance. To send donations or determine the status of compliance for any particular state, visit http://pglcreditaf.org. While we cannot and do not solicit contributions from states where we have not met the solicitation requirements, we know of no prohibition against accepting unsolicited donations from donors in such states who approach us with offers to donate. International donations are gratefully accepted, but we cannot make any statements concerning tax treatment of donations received from outside the United States. U.S. laws alone swamp our small staff. Please check the Project Gutenberg web pages for current donation methods and addresses. Donations are accepted in a number of other ways including checks, online payments, and credit card donations. To donate, please visit http://pglcreditaf.org/donate. Section 5. General information about Project Gutenberg TM electronic works. Professor Michael S. Hart is the originator of the Project Gutenberg TM concept of a library of electronic works that could be freely shared with anyone. For 30 years, he produced and distributed Project Gutenberg TM ebooks with only a loose network of volunteer support. Project Gutenberg TM ebooks are often created from several printed editions, all of which are confirmed as public domain in the U.S. unless a copyright notice is included. Thus, we do not necessarily keep ebooks in compliance with any particular paper edition. Most people start at our website, which has the main PG search facility.
http www.gutenberg.org. This website includes information about Project Gutenberg TM, including how to make donations to the Project Gutenberg Literary Archive Foundation, how to help produce our new ebooks, and how to subscribe to our email newsletter to hear about new ebooks.
史记太史公自序。袭在颛顼，命南郑仲以司天，北郑离以司地。唐虞之际，少仲离之后，始复典之。至于夏商，故仲离氏世续天地。其在周，陈伯修辅其后也。当周宣王时，失其首而为司马氏。司马氏是典州史。会襄之间，司马氏去周氏境。晋中军随会奔秦，而司马氏入少梁。自司马氏去周氏境，分散，或在魏，或在赵，或在秦。其在魏者，襄中山；在赵者，以传见论显，蒯聩其后也。在秦者，明错与张仪争论，于是惠王使错将伐蜀，遂拔，因而守之。错孙敬是武安君白起，而少梁更名曰夏阳。晋与武安君坑赵长平君，孩儿与之俱赐死杜游，葬于华池。晋孙昌，昌为秦主铁官，当始皇之时。蒯聩玄孙养为武姓。君将而训朝歌。诸侯之相望，王养于殷。汉之伐楚，养归汉，以其地为河内郡。昌生吴则，吴则为汉婆长。吴则生喜，喜为武大夫，卒皆葬高门。喜生谭，谭为太史公。太史公学天官于唐都，授义于阳河，习道论于黄子。太史公事于建元元丰之间，敏。学者之不达其意而失备，乃论六家之要旨曰：义大传，天下一致而百律，同归而殊途夫阴阳，儒、墨、明、法、道德，此物谓智者也。直所从言之义路，有审不审耳。常窃观阴阳之术，大详而众忌讳，使人居。而多所谓，然其序40之大顺，不可失也。儒者博而寡要，劳而少功，是以其事难尽从。然其序君臣父子之礼，列夫妇长幼之别，不可易也。墨者简而难遵，是以其事不可辩循。然其强本节用，不可废也。法家严而少恩，然其正君臣上下之分，不可改矣。名家使人简而善施真，然其正名实，不可不察也。道家使人精神专一，动合无形，善足万物。其为术也，因阴阳之大顺，采儒墨之善，撮民法之要，与时迁移，因物变化，立俗施。是无所不宜，只约而易操，事少而功多。儒者则不然，以为人主天下之仪表也，主畅而成和，主先而成随。如此则主劳而成义。至于大道之要，去见限，处聪明，是此而任。数夫神待用则节，行大劳则弊。行神骚动，欲与天地长久，非所闻也。夫阴阳40、8位、12度、24节各有教令，顺之者昌，逆之者不死则亡，谓必然也。故曰使人居而多位。夫春生夏长，秋收冬藏，此天道之代经也。夫顺则无，以为天下纲纪，故曰40之大顺，不可失也。夫儒者以6位法。6经传以千万数，类士不能通其学，当年不能就其理，故曰博而寡要，劳而少功。若夫列君臣父子之礼，序夫妇长幼之别，虽百家弗能易也。墨者亦上尧舜道，言其德行曰：堂高3尺，土阶3等，毛瓷不减，彩船不刮。10. 土轨，辍土行，立梁之石，离祸之根。夏日葛衣，冬日露裘。其送死，铜棺3寸，举因不尽其哀。教丧礼，必以此为万民之律。使天下法若此，则尊卑无别也。夫事亦时宜，事业不必同，故曰简而难遵。要曰强本节用，则人给家族之道也。此墨子之所长。
虽百常弗能废也。法家不别亲疏，不疏贵贱，一断于法，则亲亲尊尊之恩绝矣。可以行一时之计，而不可常用也，故曰言而少恩。若尊主卑臣，民分职不得相逾越，虽百家弗能改也。民家苛察矫绕，使人不得反其意，专决于民而失人情，故曰使人俭而善施真。若夫控民则实，参武不施，此不可不察也。道家无畏，又曰无不畏，其实易行，其辞难知。其术以虚无为本，以因循为用。5. 诚意无常行，故能就万物之情。不为物先，不为物后，故能为万物主。有法无法，因时为业；有度无度，因物与合。故曰圣人不朽，时变世首。虚者道之常也，阴者君之刚也。群臣并治，使各自明也。其时中其身者谓之端，时不中其身者谓之款。款言不听，奸乃不生；贤不孝自分，白黑乃行。在所欲用耳，何事不成？乃合大道，混混明明，光敌天下，复反无名。凡人所生者神也，所托者行也。神待用则节，行大劳则弊，行神离则死。死者不可复生，离者不可复返，故圣人重之。由是观之，神者生之本也，行者生之具也。不先定其神，而曰我有以治天下，何由哉？太史公既掌天官，不治民。有子曰谦，谦生龙门，根木河山之阳。年10岁，则诵古文。20而南游江淮，上会稽，探禹穴，窥九夷，伏于原乡。北涉汶泗，讲邺齐，鲁之都，观孔子之遗风，乡涉邹邑，困婆薛彭城，过梁楚以归。于是迁侍卫郎中，奉使西征巴蜀夷南，南略穷则昆明，还报命。是岁天子始见汉家之风，而太史公留至州南，不得与从事，故发愤且促。儿子谦氏始反，见父于河洛之间。太史公执谦首而泣曰：余先周氏之太史也。自上士常显功名，余下典天官事，后世中衰，绝于与乎？汝父为太史，则序无阻矣。今天子皆千岁之统，封泰山，而余不得从行，是命也夫，命也夫。于死，汝必为太史，为太史，无忘无所欲论著矣。且夫孝始于事亲，忠于事君，忠于立身，扬名于后世，以显父母，此孝之大者。夫天下
且夫孝始于事亲，忠于事君，忠于立身，扬名于后世，以显父母，此孝之大者。夫天下称颂周公，言其能论歌文武之德，宣周少之风，达太望王纪之思虑，原籍公刘，以尊后继也。忧厉之后，王道缺，礼乐衰，孔子修旧起废，论诗书，作春秋，则学者至今则之。自霍陵以来400有余岁，而诸侯相间，史记放绝。今汉兴，海内一统。民主贤君忠臣死义之事，于魏太史而弗论载，废天下之史文，余甚惧焉，辱其念哉！千扶手流涕曰：“小子不敏，请息论先人所赐旧文，弗敢却。”卒3岁而迁为太史令，史记时事金匮之书。5年而当太初元年11月甲子朔诞。冬至，天历史改，建于明堂，诸神授祭。太史公曰：“先人有言，自周公卒500岁而有孔子。孔子卒后至于今500岁，有能少明士，正义传，记春秋，本诗书礼乐之纪，亦在斯乎？亦在斯乎？小子何敢让焉？”上大夫胡遂曰：“昔孔子何谓而作春秋哉？”太史公曰：“余闻董申曰：‘周道衰废，孔子为鲁司寇，诸侯害之，大夫拥之。孔子之言之不用，道之不行也，是非240。12年之中，以为天下仪表，贬天子，退诸侯，讨大夫，以达王室而已矣。”子曰：“我欲载之空言，不如见之于行事之深切者明也。夫春秋，上明3王之道，下辨人事之纪，别嫌疑，明是非，定犹豫，善善恶恶，贤贤见不孝，存亡国，继绝世，补弊其废。王道之大者也。义者天地阴阳45行，故长于变；礼经济人伦，故长于行；书记先望知识，故长于政；诗记山川溪谷禽兽草木牝母雌雄，故长于风；乐乐所以立，故长于和。春秋辨是非，故长于治人。是故礼以节人，乐以发和，书以道事，诗以达意，义以道化，春秋以道义。拨乱
拨乱世反之政，莫尽于春秋。春秋文臣数万，其止数千，万物之散聚，皆在春秋。春秋之中，士军36，亡国52，诸侯奔走不得保其社稷者不可胜数。察其所以，皆失其本矣。故亦曰失之毫厘，差以千里。故曰臣弑君，子弑父，非一旦一系之故也。其亦曰失之毫厘，差以千里。故曰臣弑君，子弑父，非一旦一系之故也。其见久矣。故有国者不可以不知春秋，前有谗而弗见，后有贼而不知。为人臣者不可以不知春秋，守经世而不知其宜，遭变事而不知其全。为人君父而不通于春秋之义者，必蒙首恶之名。为人臣子而不通于春秋之义者，必陷篡世之诛，死罪之名。其实皆以为善，谓之不知其义，备之空言而不敢辞。夫不通礼义之旨，至于君不君，臣不臣，父不父，子不子。夫君不君则犯，臣不臣则诛，父不父则无道，子不子则不孝。此四行者，天下之大过也。以天下之大过与之，则受而弗敢辞。故春秋者，礼义之大宗也。夫礼敬未然之前，法师已然之后，法之所谓用者易见，而礼之所谓敬者难知。胡遂曰：孔子之时，上无明君，下不得任用，故作春秋，垂空文以断礼义，当依王之法。今夫子上欲明天子，下得守职，万事既具，贤各叙其宜。夫子所论，欲以何明？太史公曰：为为，否否，不然。余闻之先人曰：伏羲至淳后，作一八卦。尧舜之盛，尚书载之，李乐作焉。汤武之隆，诗人歌之。春秋采善贬恶，推三代之德。周是非独次激而已也。汉兴以来，至明天子，或服锐，封禅，改正朔，易服色，受命。于穆卿，则流往极，海外殊俗，众议款塞，请来献见者，不可胜道。臣下百官立颂圣德，犹不能宣尽其意。且是贤能而不用，有国者之耻；主上名圣而德不闻，有司之过也。且于常长其官，废名圣圣德不载，灭功臣世家贤大夫之业不数，堕先人所言，罪莫大焉。于所谓述故事，整其事传，非所谓作也，而君比之于春秋，谬矣。于是论次其文。7年而太史公遭李陵之祸，忧于雷矣。乃喟然而叹曰：是虞之罪也夫！是虞之罪也夫！深悔不用矣。退而深为曰：夫诗书隐约者，欲遂其志之思也。习奚伯居有礼，演周易，孔子、陈蔡作春秋，屈原放逐者离骚，左丘失明，绝有。国语、孙子并矫，而论兵法，不为签署，是传吕览，韩非求情，说难，孤愤，诗300篇。大抵贤圣发愤之所谓作也。此人皆亦有所欲竭，不得通其道也，故述往事，思来者
于是卒数陶唐以来，至于领旨，自皇帝始。为袭皇帝法天则的，四圣遵序，各承法度。唐尧训位，虞舜不台，爵美帝公，万世载之。作武帝本纪第一。为禹之公，九州幽童，光唐余纪，得流苗裔，下结银交，乃放明条。作下本纪第二。为契作商，原籍陈汤，太甲居同，得圣阿衡，武丁的说，乃称高宗。帝兴战免，诸侯不享。作殷本纪第三。为契作纪，得圣西伯，武王牧野，时辅天下，忧厉昏乱，祭丧封稿，凌迟至赧洛邑部四。作周本纪第四。为秦之先，伯益左御，穆公司役，道豪之旅，以人为训，诗歌黄鸟，朝香夜帝。作秦本纪第五。始皇既立，并兼六国，萧封驻渠，为兖干阁，尊号称帝。今武任立，二世受孕，子婴降禄。作始皇本纪第六。秦失其道，豪杰并扰，项梁业之，子羽接之，杀庆救赵，诸侯立之，诸因被怀，天下非之。作项羽本纪第七。子羽暴虐，汉行功德，奋发蜀汉，还定三秦，诸及业帝，天下为佞，改制一俗。作高祖本纪第八。惠之早允，诸吕不台，重强戮产，诸侯谋之，杀隐悠有，大臣动疑，遂即宗祸。作吕太后本纪第九。汉季初兴，祭祀不明，迎王建作，天下归心，捐除肉刑，开通官粮，广恩博施，爵称太宗。作孝文本纪第十。诸侯骄恣，无首未乱，京师行诛，七国服孤，天下熙然，大安殷富。作孝景本纪第11。汉兴武士，龙在建元，外攘夷狄，内修法度，封禅，改正朔，易服色。作经上本纪第12。为三代上矣，年纪不可考，盖取之谱牒旧文，本于兹，于是略推，作三代世表第一。忧厉之后，周氏衰微，诸侯专政，春秋有所不继，而谱牒经略，五霸更甚衰，欲睹周氏相先后之意，作12诸侯年表第二。春秋之后，裴陈秉政，强国相望，以至于秦，促并诸夏，灭封的，善其好。作六国年表第三。秦既暴虐，楚人发难，项氏遂乱，汉乃服役征伐，8年之间，天下三善，事繁变众，故降者秦楚之际月表第四。汉兴以来，至于太初100年，诸侯费力分销，谱记不明，有司靡种，强弱之源云已逝。作汉兴以来诸侯年表第五。为高祖元公，辅成古公，口服而绝，则流苗裔，望其招募，或杀身允国。作高祖公。成侯者年表第六。会景之间，为生功臣宗属爵邑，作会景监侯者年表第七。北讨强胡，南诛晋越，征伐夷蛮，武功元烈。作建元以来侯者年表第八。诸侯既强，七国未从，子弟众多，无爵封邑，推恩行义，其义削弱，得归京师。作王子侯者年表第九。国有咸乡良将，名之师表也。为建汉兴以来江乡名臣年表，贤者记其志，不贤者彰其事。作汉兴以来江乡名臣年表第十。为三代之礼，所损益各殊物，然要以尽性情，通王道，故理应人职位之节文，略协古今之变。作礼书第一。乐者，所以移风易俗也。自雅颂生兴，则以好正位之音，正位之音所从来久矣。人情之所感，远俗则怀。彼乐书以述来古，作乐书第二。非兵不强，非德不昌，
皇帝汤武以兴桀纣二世以崩，可不胜于司马法。所从来上矣。太公孙吴王子能少而明之，切进士及人变。作律书第3。律居阴而至阳，历居阳而至阴，律历更相至，兼不容飘忽。武家之文服役，为太初之源论。作历书第4。辛弃之书多杂记详，不精，推其文，考其音，不疏。彼即论其行事，验于轨度矣。4. 作天官书第5。受命而亡，封禅之服罕用，用则万灵往不因祀。追本诸神名山大川里，作封禅书第6。为与郡川、九州幽宁、原籍宣房、绝读通沟。作河渠书第7。为弊之行，以通农商，其极则顽巧，并兼资职，臻于激励，去本驱末。作平准书矣。官事变第8。太伯必立，江蛮世事，文武忧心，古公王姬。何卢氏僚，兵符荆楚，夫差克其子。须吃夷，性痞侵越，吴国既灭。家伯之让，作吴世家第1。申，吕萧以上父侧为，卒归西伯，文武士师，攻关群公，谋权于幽，藩藩黄发。原享营丘。不备科蒙，桓公以昌，九合诸侯，罢公显彰。田看争宠，将信解王。家父之。谋，作其太公世家第2。依之为之，周公虽之，奋发文德，天下和之，辅义成王，诸侯宗周。隐桓之计，是独何哉？三桓争强，鲁乃不昌。家旦金腾，作周公世家第3。武王克纣，天下为邪而崩。成王既幼，管蔡夷之，怀疑叛之，于是赵公虑得，安吉。王室以宁东土。燕之谗，乃成祸乱。加甘棠之师，作燕世家第4。管蔡相五更，将宁救商，及旦摄政，二叔不享，杀先放度，周公未蒙，大任10子。周以宗强。加重悔过，作管蔡世家第5。王后不决，舜与世说，惟德修明，苗裔猛烈。百世享祀，元周成起，楚时灭之。其田忌起，舜何人哉？作成起世家第6。收因于民，疏风使役，生以商乱，久财事告，及硕之身，未寝不宁，男子恶蒯聩。子父异名。周德卑微，战国既强，位以小弱，矫独后亡。喜比康告，作魏世家第7。嗟箕子乎！嗟箕子乎！正言不用，乃反为奴。武庚既死，周封为子。襄公伤于弘。君子孰称？景公谦德，淫惑退行。踢臣暴虐，宋乃灭亡。喜为子问太师，作宋世家第8。武王既崩，疏于一堂。君子鸡鸣，卒灭武功。离姬之爱，乱者武士，众而不得已，乃能称霸。六亲专权，晋国以茂。嘉文公袭归畅，作晋世家第9。仲离业之，无回接之，因之济世，周子迭之。周用雄毅，雄渠世序。庄王之贤，乃复国臣，既摄郑伯，班师华原。怀王克死，兰就屈原，好于信谗，处病于秦。加庄王之义，作楚世家第10。少康之子，食兵南海，闻声断发，元善与处，既守丰腴，奉禹之嗣。勾践困彼，乃用种离。加勾践疑蛮能修其德，灭强吴以尊周氏，作越王勾践世家第11。桓公之东。太史侍雍。及亲周和，王人氏义。既重要盟，政久不昌。子产之人，少氏称贤。三晋。轻伐，郑纳于韩。
加立功纳惠王，作郑世家第12，为记录耳，乃张造父。赵肃世县，衰序绝序。左文尊王，卒未进府。襄子困辱，乃秦智伯。主父生父，饿死探绝。王迁辟营，梁江氏赤。加鞅讨周乱，作赵世家第13。毕万爵位，不人知之。即将陆干，戎狄合之。文侯穆义，子夏师之。惠王自荆，齐。秦攻之。既夷信陵，诸侯罢之。卒王大梁，王贾思之。加武左近闻声霸道，作魏世家第14。韩厥阴德，赵武忧心。少厥立废，晋人宗之。昭侯显烈，生子拥之。宜非不幸，秦人袭之。加爵辅晋匡周天子之父，作韩世家第15。晚子避难，视其为援，因失武士，其人割之。臣子的政，田和魏侯。王见动心，乃迁于贡。加威，宣能播卓氏而独宗周，作田敬仲完世家第16。周氏既衰，诸侯自行。仲尼道李废乐崩，追修经术，以达王道。匡乱世，反之于政。见其文辞，为天下治以法，垂六之统记于后世。作孔子世家第17。桀，纣失其道而汤武作，周失其道而春秋作，秦失其政而陈涉发姬，诸侯作难。风起云蒸，卒亡秦族。天下之端，自涉发难。作陈涉世家第18。陈高之台，薄氏始姬。屈义世代，绝崇诸斗。立基富贵，王室乃遂。陈后太骄，卒。尊子夫。家夫得若斯，作外戚世家19。汉既绝谋，秦幸于陈，越经飘轻，乃封帝交为楚王，元都彭城，以强怀嗣，为汉宗。藩勿逆于邪，礼复少之。家有辅祖，作楚元王世家20。为祖师吕，留贾氏语，为不所袭，丧其经吴。迎陵羁旅，乃王郎邪，处武幸齐。往而不归，遂西入关，遭立孝文，或复王晏。天下未及，贾则以卒，为汉藩府。作经。晏世家第21。天下已平，亲属既寡，道会先壮，时震东土。哀王善心，发怒诸吕，四军暴力，今师弗许。立之内营，或成主父。加肥古公，作齐悼惠王世家第22。楚人为我荥阳，相守3年，萧何田府山西，推济种兵，给粮食不绝，使百姓爱汉，不乐魏楚。作萧襄国世家第23。与姓定位，破赵拔齐，遂若楚人。续和襄国，不变不革，黎庶幽宁。加参不伐攻荆。能，作曹襄国世家第24。运筹帷幄之中，制胜于无形。子房计谋其事，无知名，无勇功，图难于义，未大于细。作刘侯世家第25。六齐既用，诸侯兵从于汉，吕氏之事，平魏本谋，中安宗庙，定社稷。作陈襄氏家第26。诸吕未从，谋若京师，而博反荆河于泉。吴楚之兵，亚夫驻于昌邑，以其赵而出尾以梁。作将侯世家第27。七国叛逆，藩平京师，为梁魏汉，复爱荆公，己祸于祸。加其能拒吴楚，作梁孝王世家第28。武宗既亡，亲属洽合，诸侯大小未藩，原得其宜，见拟之势稍衰贬矣。作武宗世家第29。三子之王，文辞可观。作三王世家第30。末世真利，为彼奔逸，让国饿死，天下称之。
作伯夷列传第一。晏子简易，夷无则奢，齐桓以霸，景公以治。作管晏列传第二。礼耳无畏自化，清静自正，韩非揣世情，循义理。作老子韩非列传第三。自古王者而有司马法，穰居能生明之。作司马穰居列传第四。非信廉人永不能传兵论剑，与道同服，内可以治身，外可以应变，君子必得焉。作孙子吴起列传第五。为见玉蝉，原及子奢，上季匡复，武元奔吴。作伍子胥列传第六。孔氏庶文，弟子兴业，贤为师父，崇仁立义。作仲尼弟子列传第七。央去为世情，能明其术，强霸孝公，后世尊其法。作商君列传第八。天下患横秦无厌，而苏子能存诸侯，曰从以义贪强。作苏秦列传第九。六国既从亲，而张仪能明其说，复散解诸侯。作张仪列传第十。秦所以东壤雄诸侯，出李、甘茂之策。作出李甘茂列传第11。包河山为大梁，使诸侯敛首而事秦者，谓之功。作穰侯列传第12。南拔燕尹，北摧长平，遂为邯郸，武安卫律，破荆灭赵，王翦之计。作白起王翦列传第13。列如墨之遗文，明礼义之统计，绝会王立端，列往事兴衰。作孟子荀卿列传第14。好客喜事，事归于薛，为其汉楚魏。作孟尝君列传第15。征冯亭以权，如楚以救邯郸之围，使其君复称于诸侯。作平原君于卿列传第16。能以富贵下贫贱，贤能处于不孝，唯信陵君未能行之。作魏公子列传第17。以身殉君，遂托强秦，使持说之士南乡走楚者，黄歇之意。作春申君列传第18。能忍愧于魏齐，而信威于强秦，推贤让位，二子有之。作范睢蔡泽列传第19。虑行其谋，连五国兵，为若燕报强齐之仇，雪其先君之耻。作乐毅列传第20。能信义强秦，而屈体廉子，用训其君，聚众于诸侯。作廉颇蔺相如列传第21。闵王既失临淄而奔莒，为田丹用即墨破走其节，遂存其社稷。作田丹列传第22。能设诡说解患于围城，清绝路，乐四治。作鲁仲连邹阳列传第23。作词以讽谏，连类以争议，离骚有之。作屈原贾生列传第24。桀子楚亲，使诸侯之士斐然争入事情。作吕不韦列传第25。曹子匕首，虏获其田，其名其姓，欲让邑不为二心。作刺客列传第26。能明其话，因时推秦，遂得意于海内，斯谓谋首。作李斯列传第27。为秦开的义众，北迷匈奴，拒河未塞，因山未固，见于中。作蒙恬列传第28。田赵塞长山以广河内，若楚权，名汉王之幸于天下。作张耳陈余列传第29。收西河，上党之兵，从至彭城，越之侵略梁的以苦项羽。作魏豹彭越列传第30。以淮南叛楚归汉，汉用的大司马殷，促破子羽于垓下。作秦部列传第31。楚人破我金所，而信拔魏赵，定燕齐，使汉三分天下有其二，以灭项籍。作淮阴侯列传第32。楚汉相距巩洛，而韩信为田颍川、卢绾决及粮饷。作韩信、卢绾列传第33。诸侯叛项王，为其连子与陈阳，汉得以坚遂入彭城。
作田单列传第34。攻城野战，或攻归报，怪伤有利焉，非独鞭策，又与之托难。作樊历列传第35。汉纪初定，文理未明，仓为主计，整齐度量，序律例。作张丞相列传第36。节言通史，约怀诸侯，诸侯贤亲，归汉魏藩府。作立申陆贾列传第37。欲降之秦楚之事，为州，常从高祖，平定诸侯。作附晋蒯成列传第38。喜强族，都关中，合约匈奴，明朝廷里，赐宗庙仪法。作刘敬叔孙通列传第39。能崔刚作柔，卒为列臣，栾公不节于义而被死。作季布栾布列传第40。敢犯颜色以达主义，不顾其身，为国家树长化。作元盎朝错列传第41。守法不失大礼，言古贤人，曾主之名。作张氏之冯唐列传第42。敦厚慈孝，讷于言，敏于行，务在鞠躬，君子长者。作万石章书列传第43。守节切直，义足以言廉，行足以立贤，任重权不可以非礼挠。作田书列传第44。扁鹊言一，为方者宗，手术精明，后世序，弗能易也，而仓公可谓尽之矣。作扁鹊。仓公列传第45。为众之省，绝壁王吴，遭汉初定，以田府江淮之间。作吴王毕列传第46。吴楚未乱，宗属为阴贤而喜事，世相知，律师抗山东荥阳。作魏齐武安列传第40。治足以因进士之变，宽足用的人。作韩常如列传第48。勇于当敌，仁爱士卒，号令不凡，师徒相知。作李将军列传第49。自3代以来，匈奴常为中国患害，欲知强弱之时，设备征讨。作匈奴列传第50。直驱塞，广河南，破祁连，通西国，弥北胡。作魏将军骠骑列传第51。大臣宗室以齿弥相高，为弘用节10为百立先。作平荆侯列传第52。汉既平中国，而陀能及杨越以保南藩，纳贡职。作南越列传第53。吴之叛逆，欧人斩毙，保守封于魏城。作东越列传第54。燕丹散乱辽间，满收其亡民，绝据海东，以及征藩，保塞为外臣。作朝鲜列传第15。唐蒙使略通夜郎，而穷则之君请为内臣受力。作西南夷列传第56。子虚之事，大人复说，弥利多夸，然其指封建，归于无味。作司马相如列传第57。秦不叛逆，子长国之，以田江淮之南，安飘楚庶民。作淮南衡山列传第58。奉法循礼之力，不伐攻荆能，百姓无称，亦无过刑。作循吏列传第59。正衣官吏于朝廷，而群臣莫敢言服说，常如金焉，好见人，称长者，壮有盖。作集。正列传第60。自孔子卒，京师莫重详序，唯见元寿之间，文辞灿如也。作儒林列传第61。明备本多巧，奸诡弄法，善人不能化，唯一切言消为能其之。作酷吏列传第62。汉既通使大夏，而西及远蛮，引领内乡，欲观中国。作大宛列传第63。救人于正人不善，仁者有乎？不记信，不备言，义者有取焉。作游侠列传第14。夫士人君能说主耳目，合主颜色，而获亲近，非独色爱，能亦各有所长。作佞幸列传第65。不留世俗，
不争义利，上下无所凝滞，人莫之害，以道之用。作华稽列传第66。齐、楚、秦、赵、魏日者，各有俗所用。欲寻观其大旨，作日者列传第67。三王不同归，四夷各异薄，然各以绝吉凶。略窥其要，作归策列传第68。不依匹夫之人，不害于政，不妨百姓，取予以食而习财富，智者有财焉。作或直列传第69。唯我汉纪武帝末流，皆3代也。周道废，秦剥去古文，焚灭诗书，故明唐时势金匮，欲版图籍散乱。于是汉兴，萧何赐律令，韩信生军法，张苍为章程，叔孙通定礼仪，则文学彬彬稍尽，诗书往往兼出矣。自曹参见盖公言黄老，而贾生、晁错名声，商、公孙弘以儒显，100年之间，天下遗文古事靡不必及太史公。太史公人父子相续转其职，曰虞系。虞为先人常长司事，显于唐虞，至于周，复典之，故司马氏是主天官。至于虞，乎轻念哉！轻念哉！网罗天下放诗旧文，王基所兴，原始察中，见盛官衰，论考之。形势略推3代，陆秦汉，上记轩辕，下至于兹，者12本纪，即科条之矣。并时议事，年差不明，作时表。礼乐损益，律例改易，兵权山川鬼神，天人之际，臣必通变，作八书。28宿还北辰，30服贡一谷，运行无穷，俯伏古公之臣配焉，忠信行道矣。奉主上，作30世家。服役倜傥，不令己失时，立功名于天下，作70列传。凡130篇，526500字，为太史公书。序略以11部，陈一家之言，绝谐6经义。传整齐百家杂语，藏之名山，附在京师，祀后世圣人君子。第70。太史公曰：于树立皇帝以来至太初而弃，130篇。所引述赞太史良才，实转先德。周游历览，东西南北，是何辞简，是称实录。报人投书，生理下狱。习灾残缺，非才忘序。End of the Project Gutenberg eBook of Shi G by Mark Kiense. End of this Project Gutenberg eBook Shi Ji. This file should be named 24226 0.text or 24226 0.zip. This and all associated files of various formats will be found in http://www.gutenberg.org/2/2/2/2/2/24226/. Produced by Kuo Chao Yu. Updated editions will replace the previous one. The old editions will be renamed. Creating the works from public domain print editions means that no one owns a United States copyright in these works, so the Foundation and you can copy and distribute it in the United States without permission and without paying copyright royalties. Special rules set forth in the general terms of use part of this license apply to copying and distributing Project Gutenberg TM Electronic Works to protect the Project Gutenberg TM concept and trademark. Project Gutenberg is a registered trademark and may not be used if you charge for the ebooks unless you receive specific permission. If you do not charge anything for copies of this ebook, complying with the rules is very easy. You may use this ebook for nearly any purpose.
such as creation of derivative works, reports, performances, and research. They may be modified and printed and given away. You may do practically anything with public domain ebooks. Redistribution is subject to the trademark license, especially commercial redistribution. Start, full license. The full Project Gutenberg license. Please read this before you distribute or use this work. To protect the Project Gutenberg (TM) mission of promoting the free distribution of electronic works, by using or distributing this work, or any other work associated in any way with the phrase Project Gutenberg, you agree to comply with all the terms of the full Project Gutenberg (TM) license, available with this file or online at http://gutenberg.org/license Section E. General Terms of Use and Redistributing Project Gutenberg (TM) Electronic Works. E. By reading or using any part of this Project Gutenberg (TM) electronic work, you indicate that you have read, understand, agree to, and accept all the terms of this license and intellectual property, trademark copyright agreement. If you do not agree to abide by all the terms of this agreement, you must cease using and return or destroy all copies of Project Gutenberg (TM) electronic works in your possession. If you paid a fee for obtaining a copy of or access to a Project Gutenberg (TM) electronic work and you do not agree to be bound by the terms of this agreement, you may obtain a refund from the person or entity to whom you paid the fee as set forth in paragraph EE8. EB. Project Gutenberg is a registered trademark. It may only be used on or associated in any way with an electronic work by people who agree to be bound by the terms of this agreement. There are a few things that you can do with most Project Gutenberg (TM) electronic works, even without complying with the full terms of this agreement. See paragraph EC below. There are a lot of things you can do with Project Gutenberg (TM) electronic works if you follow the terms of this agreement, and help preserve free future access to Project Gutenberg (TM) electronic works. See paragraph EE below. EC. The Project Gutenberg Literary Archive Foundation, the Foundation, ORPGLOF, owns a compilation copyright in the collection of Project Gutenberg (TM) electronic works. Nearly all the individual works in the collection are in the public domain in the United States. If an individual work is in the public domain in the United States and you are located in the United States, we do not claim a right to prevent you from copying, distributing, performing, displaying or creating derivative works based on the work as long as all references to Project Gutenberg are removed. Of course, we hope that you will support the Project Gutenberg (TM) mission of promoting free access to electronic works by freely sharing Project Gutenberg (TM) works in compliance with the terms of this agreement for keeping the Project Gutenberg (TM) name associated with the work. You can easily comply with the terms of this agreement by keeping this work in the same format with its attached full Project Gutenberg (TM) license when you share it without charge with others. E.d. The copyright laws of the place where you are located also govern what you can do with this work.
Copyright laws in most countries are in a constant state of change. If you are outside the United States, check the laws of your country in addition to the terms of this agreement before downloading, copying, displaying, performing, distributing or creating derivative works based on this work or any other project. Gutenberg, TM Work. The Foundation makes no representations concerning the copyright status of any work in any country outside the United States. E. Unless you have removed all references to Project Gutenberg. E. The following sentence, with active links to, or other immediate access to, the full Project Gutenberg TM license must appear prominently whenever any copy of a Project Gutenberg TM work, any work on which the phrase Project Gutenberg appears, or with which the phrase Project Gutenberg is associated, is accessed, displayed, performed, viewed, copied or distributed. This ebook is for the use of anyone anywhere at no cost and with almost no restrictions whatsoever. You may copy it, give it away or re-use it under the terms of the Project Gutenberg license included with this ebook or online at www.gutenberg.org. If an individual Project Gutenberg TM electronic work is derived from the public domain, does not contain a notice indicating that it is posted with permission of the copyright holder, the work can be copied and distributed to anyone in the United States without paying any fees or charges. If you are redistributing or providing access to a work with the phrase Project Gutenberg associated with or appearing on the work, you must comply either with the requirements of paragraphs EEE through EET or obtain permission for the use of the work and the Project Gutenberg TM trademark as set forth in paragraphs EE8 or EE9. EE3. If an individual Project Gutenberg TM electronic work is posted with the permission of the copyright holder, your use and distribution must comply with both paragraphs EEE through EET and any additional terms imposed by the copyright holder. Additional terms will be linked to the Project Gutenberg TM license for all works posted with the permission of the copyright holder found at the beginning of this work. EE4. Do not unlink or detach or remove the full Project Gutenberg TM license terms from this work, or any files containing a part of this work or any other work associated with Project Gutenberg TM. EE5. Do not copy, display, perform, distribute or redistribute this electronic work, or any part of this electronic work, without prominently displaying the sentence set forth in paragraph EEE with active links or immediate access to the full terms of the Project Gutenberg TM license. EE6. You may convert to and distribute this work in any binary, compressed, marked up, non-proprietary or proprietary form, including any word processing or hypertext form. However, if you provide access to or distribute copies of a Project Gutenberg TM work in a format other than plain vanilla ASCII or other format used in the official version posted on the official Project Gutenberg TM website www.gutenberg.org, you must, at no additional cost, fee or expense to the user, provide a copy, a means of exporting a copy, or a means of obtaining a copy upon
request of the work in its original plain vanilla ASCII or other form. Any alternate format must include the full Project Gutenberg (TM) license as specified in paragraph EEE. EE7. Do not charge a fee for access to, viewing, displaying, performing, copying or distributing any Project Gutenberg (TM) works, unless you comply with paragraph EE8 or EE9. EE8. You may charge a reasonable fee for copies of or providing access to or distributing Project Gutenberg (TM) electronic works provided that you pay a royalty fee of 20% of the gross profits you derive from the use of Project Gutenberg (TM) works calculated using the method you already use to calculate your applicable taxes. The fee is owed to the owner of the Project Gutenberg (TM) trademark, but he has agreed to donate royalties under this paragraph to the Project Gutenberg Literary Archive Foundation. Royalty payments must be paid within 60 days following each date on which you prepare or are legally required to prepare your periodic tax returns. Royalty payments should be clearly marked as such and sent to the Project Gutenberg Literary Archive Foundation at the address specified in Section 4, Information about donations to the Project Gutenberg Literary Archive Foundation. You provide a full refund of any money paid by a user who notifies you in writing or by email within 30 days of receipt that he does not agree to the terms of the full Project Gutenberg (TM) license. You must require such a user to return or destroy all copies of the works possessed in a physical medium, and discontinue all use of and all access to other copies of Project Gutenberg (TM) works. You provide, in accordance with paragraph EF3, a full refund of any money paid for a work or a replacement copy, if a defect in the electronic work is discovered and reported to you within 90 days of receipt of the work. You comply with all other terms of this agreement for free distribution of Project Gutenberg (TM) works. EE9. If you wish to charge a fee or distribute a Project Gutenberg (TM) electronic work or group of works on different terms than are set forth in this agreement, you must obtain permission in writing from both the Project Gutenberg Literary Archive Foundation and Michael Hart, the owner of the Project Gutenberg (TM) trademark. Contact the Foundation as set forth in Section 3 below. EFE. Project Gutenberg volunteers and employees expend considerable effort to identify, do copyright research on, transcribe and proofread public domain works in creating the Project Gutenberg (TM) collection. Despite these efforts, Project Gutenberg (TM) electronic works, and the medium on which they may be stored, may contain defects, such as, but not limited to, incomplete, inaccurate or corrupt data, transcription errors, a copyright or other intellectual property infringement, a defective or damaged disk or other medium, a computer virus, or computer codes that damage or cannot be read by your equipment. EFR. Limited warranty, disclaimer of damages, except for the right of replacement or refund described in paragraph EF3, the Project Gutenberg Literary Archive Foundation, the owner of the Project
Gutenberg, TM trademark, and any other party distributing a project. Gutenberg, TM electronic work under this agreement, disclaim all liability to you for damages, costs and expenses, including legal fees. You agree that you have no remedies for negligence, strict liability, breach of warranty or breach of contract except those provided in paragraph F3. You agree that the foundation, the trademark owner, and any distributor under this agreement will not be liable to you for actual, direct, indirect, consequential, punitive or incidental damages even if you give notice of the possibility of such damage. EF3. Limited right of replacement or refund. If you discover a defect in this electronic work within 90 days of receiving it, you can receive a refund of the money, if any, you paid for it by sending a written explanation to the person you received the work from. If you received the work on a physical medium, you must return the medium with your written explanation. The person or entity that provided you with the defective work may elect to provide a replacement copy in lieu of a refund. If you received the work electronically, the person or entity providing it to you may choose to give you a second opportunity to receive the work electronically in lieu of a refund. If the second copy is also defective, you may demand a refund in writing without further opportunities to fix the problem. EF4. Except for the limited right of replacement or refund set forth in paragraph EF3, this work is provided to UAS, IS with no other warranties of any kind, express or implied, including but not limited to warranties of merchantability or fitness for any purpose. EF5. Some states do not allow disclaimers of certain implied warranties or the exclusion or limitation of certain types of damages. If any disclaimer or limitation set forth in this agreement violates the law of the state applicable to this agreement, the agreement shall be interpreted to make the maximum disclaimer or limitation permitted by the applicable state law. The invalidity or unenforceability of any provision of this agreement shall not void the remaining provisions. EF0. Indemnity. You agree to indemnify and hold the foundation, the trademark owner, any agent or employee of the foundation, anyone providing copies of Project Gutenberg, TM electronic works in accordance with this agreement, and any volunteers associated with the production, promotion and distribution of Project Gutenberg, TM electronic works, harmless from all liability, costs and expenses, including legal fees, that arise directly or indirectly from any of the following which you do or cause to occur: a. Distribution of this or any Project Gutenberg, TM work, b. Alteration, modification, or additions or deletions to any Project Gutenberg, TM work, and c. Any defect you cause. Section R. Information about the mission of Project Gutenberg, TM. Project Gutenberg, TM is synonymous with the free distribution of electronic works in formats readable by the widest variety of computers, including obsolete, old, middle-aged and new computers. It exists because of the efforts of hundreds of volunteers and donations from people in all walks of life. Volunteers and financial support to provide volunteers with the
assistance they need is critical to reaching Project Gutenberg (TM's) goals and ensuring that the Project Gutenberg (TM) collection will remain freely available for generations to come. In 2001, the Project Gutenberg Literary Archive Foundation was created to provide a secure and permanent future for Project Gutenberg (TM) and future generations. To learn more about the Project Gutenberg Literary Archive Foundation and how your efforts and donations can help, see sections 3 and 4 and the foundation web page at http://www.glove.org. Section 3. Information about the Project Gutenberg Literary Archive Foundation. The Project Gutenberg Literary Archive Foundation is a non-profit 501(c)(3) educational corporation organized under the laws of the State of Mississippi and granted tax-exempt status by the Internal Revenue Service. The Foundation's IN or Federal Tax Identification number is 646221541. Its 501(c)(3) letter is posted at http://glove.org/fundraising. Contributions to the Project Gutenberg Literary Archive Foundation are tax-deductible to the full extent permitted by U.S. federal laws and your state's laws. The Foundation's principal office is located at 4557 Mellon Drs. Fairbanks, AK 99712, but its volunteers and employees are scattered throughout numerous locations. Its business office is located at 809 North 1500 West, Salt Lake City, UT 84116, 801-596-1887. Email business@pglove.org. Email contact links and up-to-date contact information can be found at the Foundation's website and official page at http://glove.org. For additional contact information, Dr. Gregory B. Newby, Chief Executive and Director, gbnewby@pglove.org. Section 4. Information about donations to the Project Gutenberg Literary Archive Foundation. Project Gutenberg (TM) depends upon and cannot survive without widespread public support and donations to carry out its mission of increasing the number of public domain and licensed works that can be freely distributed in machine-readable form accessible by the widest array of equipment including outdated equipment. Many small donations, $1 to $5,000, are particularly important to maintaining tax-exempt status with the IRS. The Foundation is committed to complying with the laws regulating charities and charitable donations in all 50 states of the United States. Compliance requirements are not uniform and it takes a considerable effort, much paperwork and many fees to meet and keep up with these requirements. We do not solicit donations in locations where we have not received written confirmation of compliance. To send donations or determine the status of compliance for any particular state, visit http://glove.org. While we cannot and do not solicit contributions from states where we have not met the solicitation requirements, we know of no prohibition against accepting unsolicited donations from donors in such states who approach us with offers to donate. International donations are gratefully accepted, but we cannot make
Any statements concerning tax treatment of donations received from outside the United States. U.S. laws alone swamp our small staff. Please check the Project Gutenberg web pages for current donation methods and addresses. Donations are accepted in a number of other ways, including checks, online payments, and credit card donations. To donate, please visit http://gov.org/donate. Section 5. General information about Project Gutenberg, TM Electronic Works. Professor Michael S. Hart is the originator of the Project Gutenberg, TM concept of a library of electronic works that could be freely shared with anyone. For 30 years, he produced and distributed Project Gutenberg, TM ebooks with only a loose network of volunteer support. Project Gutenberg, TM ebooks are often created from several printed editions, all of which are confirmed as public domain in the US, unless a copyright notice is included. Thus, we do not necessarily keep ebooks in compliance with any particular paper edition. Most people start at our website, which has the ManPG search facility. http://www.gutenberg.org. This website includes information about Project Gutenberg, TM, including how to make donations to the Project Gutenberg Literary Archive Foundation, how to help produce our new ebooks, and how to subscribe to our email newsletter to hear about new ebooks.